بسم الله الرحمن الرحيم. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 111 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ފެށުނީ. މިއަދުގެ އެޖެންޑާއަށް ހުށަހެޅިފައިވާ، މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. ދެން މިދިޔަ ހަފްތާގަ ބޭއްވުނު 110 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން. ވަކި އަތަކަށް ވޯޓް ނުދެއްވާ ބޭފުޅަކު ނެތް ދެއްތޯ؟ ވަކި އަތަކަށް ވޯޓް ނުދެއްވާ ބޭފުޅަކު އެބަ އިންނެވި. މާލެ ސިޓީ ކައުންސިލުން ވިލިމާލޭގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ 500 ހައުސިން ޔުނިޓްގެ ތެރެއަށް ވިލިމާލޭގެ ސިނަމާލެ 4 ފްލެޓް ލިބިފައިވާ ފަރާތްތައް ބަދަލުކުރުމަށްފަހު، ސިނަމާލެ 4 ފްލެޓް ހުރި ބިން ރީޑިވެލޮޕް ކުރުން. އާދެ، މި މައްސަލަ ވަކި ގޮތަކަށް ނުނިމި މިދިޔަ ހަފްތާގަ އޮއްވާ މީޓިން ނިމުނީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ކުރީދުވަހު ދަންނަވާލި ހިސާބުން ކުރިއަށް ގެންދާނަން. މި ކަމަކީ، އަޅުގަނޑުމެން މިއަދުގެ މި ނިންމުމަކީ ހަމައެކަނި މި ޕްރޮސެސް ފެށުމަށް ނިންމާ ނިންމުން. އެހެން ޕްރޮޖެކްޓްސްތައް ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ބީދައިން، ހަމަ މި ޕްރޮޕޯސަލް ހަދާ ކައުންސިލުން ފާސްކޮށް، އިއުލާންކޮށް، ބިޑްތައް ހުށަހަޅާ، ބިޑް އިވެލުއޭޓްކޮށް، ބިޑް ކޮމިޓީ ނިންމާ، ހަމަ ސޭމް ޕްރޮސީޖަރެއް ނޫނިއްޔާ، ސޭމް ޕްރޮސީޖަރ ކުރިއަށް ދާނީ. އެހެންވީމަ އެ ޕްރޮސެސުން ކުރިއަށް ގެންދިއުމުގެ ނިންމުން މި އޮންނަނީ. ދެން އެއީ އަޅުގަނޑުމެންގެ ސެޕްގަ ހިމެނޭ މި ފްލެޓްތައް ރީޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްގެ ތެރެއިން މިހާރު އަޅުގަނޑުމެން ނިންމުން ނިންމާފަ ވަނީ މާލޭގެ ހުރި ފަސް ފްލެޓަށް. އެހެންވީމަ ދެން އިނީ ބާކީ ވިލިމާލެ ފްލެޓް. އެހެންވީމަ ވިލިމާލެ ފްލެޓް ވެސް ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހަމަ މި ރީޑިވެލޮޕްކޮށް އެތަން ތަރައްގީ ކުރުމުގެ ނިންމުން ނިންމީމަ، މާލެ ސިޓީގަ މާލެ ވިލިމާލޭގެ ހުރި ހުރިހާ ފްލެޓްތަކެއް އޭރު ކުރީ ޒަމާނުގަ ހަދާފަ ހުރި ހުރިހާ ތަންތަނެއް މި އަލުން ހަދާ އެތަންތަން މި ކުރިއަށް ގެންދެވޭ ގޮތް ވާނެ. އެހެންވީމަ، މި އެކަމުގަ އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންދިޔުމުގެ މި ގޮތުން ނިންމާ ނިންމުމެއް ނިންމަން މި ޖެހެނީ. އާދެ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި 14 ޑިސެމްބަރު 2022ގަ މިދިޔަ އަހަރު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ މި 80 ވަނަ ޖަލްސާއިން އެޖެންޑާ ކުރެވިގެން، މާލޭގެ މި ޕަބްލިކް ހައުސިން ރީޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓާ ބެހޭގޮތުން ތައްޔާރު ކުރެވިފައިވާ ކަރުދާހެއް ހުށައެޅި ފާސްވެގެން ދިޔަ. އެ ކަރުދާހުގަ މި ދެންމެ މޭޔަރ ވެސް މި ފާހަގަކުރެއްވި ގޮތަށް ފާސްވެގެން ދިޔައީ މާލޭގެ 1500 ހައުސިން ޔުނިޓްގެ ތެރެއަށް މި މާލޭގެ އެ ހުންނަ ސިނަމާލެ 1، 2، 3 އަދި މާލެ ހިޔާ 1، 2 މި ފްލެޓްތަކުގަ ދިރިއުޅޭ 100އަށްވުރެ ގިނަ އާއިލާ ބަދަލުކޮށް، މިދެންނެވި މި ފަސް ފްލެޓް ރީޑިވެލޮޕް ކުރުމަށް މި ފާސްވެގެން ދިޔައީ. ހަމަ މި އެއާ އެކީގަ ދެން މި 24 މޭ 2023 މިއަހަރުގަ ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ 103 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގަ ވެސް މާލޭގެ ފްލެޓްތަކުގެ ރީޑިވެލޮޕްމަންޓް މަޝްރޫއަށް އިންވެސްޓަރުން ހޯދުމަށް ހުށައެޅި ކަރުދާހެއް ވެސް ފާސްވެގެން ދިޔަ. މި ދެ ދުވަހު ވެސް ވިލިމާލޭގެ ބައި ހިމެނިފަ ނުވާތީ، ގާތްގަނޑަކަށް މި 7 މަހުގެ މުއްދަތެއް މި ދޭތެރޭގަ ގޮސްފަވާތީ، މި މައްސަލަ އެޖެންޑާ ކޮށްދެއްވުމަށް އަސްލުގަ މި ދާއިރާގެ ކައުންސިލްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ސިޓީއެއް ފޮނުވީ. ދެން އެހެންވީމަ މި މައްސަލަ މޭޔަރ އެޖެންޑާ ކޮށްދެއްވީމަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކީގަ ސިނަމާލެ 4 ފްލެޓްގަ ދިރިއުޅޭ ހުރިހާ ފަރާތްތަކަށް މި ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް މިކަން ވެގެން ދިޔުން. އެއީ މާލޭގެ ހަމަ ފްލެޓްތަކެކޭ އެއްގޮތަށް. އެހެންވީމަ ހަމަ ސިނަމާލެ 4 ފްލެޓްގަ ދިރިއުޅޭ ފަރާތްތަކަށް ވެސް ހަމަ މަރުހަބާ ވެސް ދަންނަވާލަން ބޭނުންވޭ މި ފުރުސަތުގަ. ދެން ހަމަ މި ކަރުދާހުގަ މި ހުށައެޅިފަ އޮތް ގޮތަށް، މި އެޖެންޑާ ކުރެވިފައިވާ ގޮތަށް، މި ކައުންސިލުން ވިލިމާލޭގަ ގާއިމްކުރާ 500 ހައުސިން ޔުނިޓްގެ ތެރެއަށް ވިލިމާލޭގެ ސިނަމާލެ 4 ފްލެޓްގެ 33 ފްލެޓްގަ ދިރިއުޅޭ 33 އާއިލާ ބަދަލުކޮށް، ސިނަމާލެ 4 ފްލެޓް ހުރި ލޮކޭޝަން ރީޑިވެލޮޕްމަންޓް ކުރުމަށް ހަމަ މި އަޅުގަނޑު މި ކަރުދާހުގަ ހުށައެޅިފައިވާ ގޮތަށް ހުށައަޅަން ބޭނުންވާ ވާހަކަ ދަންނަވާލަން، އެގޮތަށް ތާއީދު ކުރެވޭ ވާހަކަ ދަންނަވާލަން. އެނގިވަޑައިގަންނަވާނެ މާލޭގެ ހުރި ފްލެޓްތަކެކޭ އެއްގޮތަށް ވިލިމާލޭގެ ހުރި ފްލެޓަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ބާވެ، މި ވާރޭ ވެހިއްޖިއްޔާ ފެން ލީކުވެ ދޭތެރެ ދޭތެރެއިން މި އެކި ހިސާބުތަކުން ކުއްލިއަކަށް ކަރަންޓު ކެނޑި، އެކަހަލަ ބައިވަރު ކަންތައްތައް ހަމަ ދިމާވާ މި ތަނެއް. ގާތްގަނޑަކަށް 20 އަހަރު ވެފަ ހުރި މި ފްލެޓަށް. އެހެންވީމަ މި ވަރަށް ބޮޑު މި ލުޔަކަށް ވެގެން ދާނެ އެތަނުގަ މި ދިރިއުޅޭ ފަރާތްތަކަށް. އެހެންވީމަ ހަމަ މި ކަރުދާހުގަ ހުށަހެޅިފައި ގޮތަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަނެއް ރީޑިވެލޮޕްމަންޓް މަސައްކަތަކީ ވަރަށް ހަމަ ރަނގަޅު މަސައްކަތެއް. ހަގީގަތުގަ މި ކަންކަން ކުރަން އެބަ، އަނެއް މި ޖެހިފަ ހުރި މަސައްކަތްތައް ވަރަށް ޒަމާން ވަންދެން ހަދާފަ ހުރި ފްލެޓްތަކެއްގަ މިހާރު ދިރި މި އުޅެނީ އަނެއް ރައްޔިތުން. އެކަމަކު އަޅުގަނޑުގެ ހަމަ އެބަ މީގެ އެއްކަލަ މިކަމާ ގުޅޭ ލިޔެކިޔުމެއް އަޅުމެންނަށް ފެންނަން ނެތީމަ، މީގެ ތަފްސީލެއް އިތުރަށް ލިބިދާނެތޯ؟ އަޅުގަނޑު ފަށަމުންވެސް ދެންނެވި ފަދައިން މި ހަމަ އެހެން ހުރިހާ ޕްރޮޖެކްޓްސްތައް ކުރިއަށް ގެންދިޔަ ގޮތަށް ތި ވިދާޅުވި ތަފްސީލް ޕޭޕަރު ހަމަ ހުރިހާ ފައިނޭންޝަލް ފިގަރސްއާ ކުރެހުންތަކާ އެއްކޮށް ހުށައެޅިގެން ދާނެ، ހުށައަޅާ، ޑިސްކަސްކޮށް، އެއަށް ގެންނަ ބަދަލެއް ވިއްޔާ ގެނެސް ފާސްކޮށްފަ ދެން އިއުލާންކޮށްގެން ހަމަ ސޭމް ޕްރޮސެސްއެއް ދާނީ. އެ ހިސާބަށް ދިޔުމަށްޓަކާ ނިންމާ ނިންމުމެއް މިއަދު މި ނިންމަނީ. މިއަދު މި ނިންމުން ނިންމަ ދިނީމާ ދެން އަންނާނެ ތި ވިދާޅުވި ޕޭޕަރު. ޕޭޕަރުގަ އަންނާނެ އެތާގެ ކުރެހުން ވެސް، އެތަނުގެ ހަދާ އުސްމިން ވިޔަސް، އެތަނުގެ ހުރިހާ ތަފްސީލެއް. އެއަށް ދާނެ ފައިނޭންޝަލް މި ހުރިހާ ތަފްސީލެއް ވެސް. ހަމަ މީގެ ކުރިން ހަމަ ކޮންމެ ޕްރޮޖެކްޓެއްގަ އަޅުގަނޑުމެން މިތާ ގެންދިޔަ ޕްރޮސެސުން އެ ދާނެ. އެހެން އެ ޕްރޮސެސް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ނިންމާ ނިންމުން އެކަނި މިއަދު މި ނިންމާނެ. އެއްވެސް ވަރަކަށް އޭގެ ތަފްސީލެއް އެތަނުގެ ހުންނަނީ ކިތައް ބުރިތޯ ނޫނީ އެ ތަފްސީލެއް ނޫން. އެ އެއްޗިހި އަންނާނީ ހަމަ މިކަން ނިންމަ ދިނީމަ ދެން. ސައިދާ. ޝުކުރިއްޔާ މޭޔަރ. މި މޭޔަރ ހުރިހާ ކަމެއް ނިންމާފައެއް ނޫންތޯ އެކަންތައް ހުރީ؟ ދެން އަނެއްކާ އިތުރަށް އޭގެ ތެރޭގަ އޮޅުންބޮޅުންތަކެއް އަންނާތީ އެހެންވެ އެ ސާފުކޮށްލަން. މިހާރު އެ ނިންމާފައި ޕްރޮޖެކްޓް އަނެއްކާ ކުރަމުންދާ ކަމެއް. އެހެންވީމަ ދެން އިތުރު އެއްޗިތަކެއް އޭގެ ތެރެއަށް މި ކިހިނެއްތޯ މި ވެރިފިކޭޝަނަށް މި އަހާލަން. ޝުކުރިއްޔާ މޭޔަރ. ނޫނޭ، އޮޅުން އަރާ ގޮތެއް ނުވޭ. މިހާރު ކުރިން އަޅުގަނޑުމެން ހަމައެކަނި މާލޭގަ ބިނާވެފަ ހުރި ފަސް ފްލެޓްގެ ކަންތައް އެކަނި ނިންމީ ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް އޭރަކު ހެދި ޕޭޕަރުގެ ވިލިމާލޭގެ ފްލެޓް ނުހިމެނޭނެ. އެހެންވީމާ ހަމަ ސޭމް ޕެޓަންއަށް ހަމަ ސޭމް އަނެކެތި އަންނާނެ. މިދަނީ ސޭމް ފޯމް ޕްރޮސީޖަރ އަންނާނެ. އެ ކުރިން ނިންމާފަ ނިންމުމެއް ރިޕީޓް ކުރަނީކީ ނޫން. އޭގަ ހަމައެކަނި އޮތީ މާލޭގަ ހުރި ފަސް، ސިނަމާލެ އެކެއް ދޭއް ތިނެއް، މާލެ ހިޔާ އެކެއް ދޭއް އެކަންޏޭ. އެއަކު ނެތޭ އަޅުގަނޑުމެންނަށް ހިމެނިފައެއް އޭރުގެ ވިލިމާލޭގެ ސިނަމާލެ ހަތަރެއް. އެ ހަމައެކަނި ތަފާތަކީ. މިހާރު ހަމައެކަނި އޭރު ކުރިއަށް ގެންދިޔަ ޕްރޮސީޖާ ކުރިއަށް ގެންދިޔުމުގެ ނިންމުން ހަމައެކަނި ވިލިމާލެ ފްލެޓް އެކަނި، އެކަނި. އާދެ. އެހެންވީމަ އިތުރު ހުށައެޅުމެއް ނެތީމަ، އަޅުގަނޑުމެން މި ހުށައެޅިފައިވާ މައްސަލާގަ، ވިލިމާލޭގަ ގާއިމް ކުރުމަށް ހަމަޖެހިފައިވާ 500 ހައުސިން ޔުނިޓުގެ ތެރެއަށް ވިލިމާލެ ސިނަމާލެ ހަތަރެއް ފްލެޓް ލިބިފައިވާ ފަރާތްތައް ބަދަލު ކުރުމާ ސިނަމާލެ ހަތަރެއްގެ، މި ސިނަމާލެ ހަތަރެއް ފްލެޓް ހުރި ބިން ރީޑިވެލޮޕް ކުރުމުގެ ގޮތުން މި ހަދަންޖެހޭ ޕޭޕަރު ހަދާ ހުށައަޅާ އަދި އެއާ ގުޅިގެން ހަމަ އިއުލާން ކުރުމާ އޮންނަ ހުރިހާ ޕްރޮސީޖަރގެ ތެރެއިން ކަމާ ގުޅޭ އިޖުރާއަތްތައް ފުރިހަމަ ކުރުމަށްޓަކާ މި މަސައްކަތް ފެށުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ. އެހެން ތާއީދު ނުކުރާ ބޭފުޅަކު ނެތް ދެއްތޯ؟ ދެން އޮތް މައްސަލައިން ކުރިއަށް ދާނަން. އާދެ. އަޅުގަނޑުމެން މިހާރު ހުށައެޅިފަ މިއޮތް މައްސަލަޔަކީ، އަޅުގަނޑު މިހާތަނަށް ވެސް އަޅުގަނޑުމެންގެ އެކި އެކި ޔުނިޓްތަކަށް މި ކައުންސިލްގެ މަސައްކަތް ފުޅާކޮށް ހަރުދަނާ ކުރުމަށްޓަކާ އުފެއްދޭ ސެކްޝަންސްތަކާ ޔުނިޓްތަކާ އަދި މަސައްކަތްތަކާ ގުޅިގެން މުވައްޒަފުން ނެގުމު ކަންތަކުގަ ނިންމާ ބްރޯޑަރ ނިންމުން މި ނިންމަނީ ކައުންސިލް ފްލޯއިން. އަދި ފަހުން، ދާދި ފަހުން ވާނީ އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން ކައުންސިލްގެ މި ނިންމުމެއް ވެސް ނިންމާފަ ފްލޯއިން ހަމަ ކުރިއަށް ގެންދާ ގޮތަށް. އެހެންވެ މިހާރު މި ގެނެވިފަ މިއޮތް ޕޭޕަރުގަ، ކަރުދާހުގަ މިއޮތީ މި އަޅުގަނޑުމެން އެންމެ ފަހުން އުފެއްދި ޑިޕާޓްމަންޓް، އެއީ ލޭންޑްސްކޭޕް އެންޑް ގްރީނަރީ ޑިޕާޓްމަންޓް. އެ ޑިޕާޓްމަންޓުގެ ދަށުން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް މިހާރު ވަރަށް ބޮޑަށް ފުޅާ ކުރެވިފަ ވާތީ، އަޅުގަނޑުމެންގެ މި މަސައްކަތްތަކަށް މިހާރު ހުޅުމާލޭގަ ވެސް އަޅުގަނޑުމެން ވާނީ ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް ގޮސްފަ، ނާސަރީއެއް މި ހަމަ ގަސް ވިއްކާ ގޮތަށް ތައްޔާރުކޮށް. އެތަން ހުޅުވުމަށް ވެސް މިހާރު ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ވަނީ. މުވައްޒަފުން ބޭނުންވޭ. އަދި މިހާރު ހެދިފަ ހުރި ނާސަރީތަކާ މި ތަންތަން ބަލަހައްޓަން ވެސް ހަމަ އަޅުގަނޑުމެން އިތުރު މުވައްޒަފުން ބޭނުންވޭ. އެހެންވީމަ، މި ހުށަހެޅިފަ މިއޮތީ ފަސް ސުޕަވައިޒަރުންނާ، ތިން ކޭޝިއަރުން އަދި ފަސް މަސައްކަތު މީހުން، މި އަޅުގަނޑުމެން ސިވިލް ކޮންޓްރެކްޓް ސްޓާފުން ގޮތުގަ ނަގާ ގޮތަށް ހުށަހެޅިފައިވާ ހުށަހެޅުމެއް. ދެން އެހެންވީމަ މިކަން ނިންމާލަދެއްވީމަ އަޅުގަނޑުމެން މިހާރު މި ގޮސްފައިވާ ހިސާބުން ހުޅުމާލޭގެ ނާސަރީގަ ހަދާ ފިހާރަ ނާސަރީ، މި ދެންނެވި އެތަން ހުޅުވުމުގެ މަސައްކަތް ވެސް ގާތްގަނޑަކަށް ނިމިފަވާތީ. މި ނިންމާ ދެއްވީމަ އަޅުގަނޑުމެން އިއުލާން ކޮށްގެން މުވައްޒަފުން ނެގުމުގެ ކަންތައް ކުރިއަށް ގެންދެވޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް ވީހާވެސް އަވަހަކަށް އެތަން ވެސް އޮޕަރޭޝަނަށް ގެނެވޭނެ. އިނގޭތަ؟ އާދެ. މި ޕޭޕަރު ނެތްތޯ ތިބޭފުޅުން އަތުގަ؟ މި ފަސް ސުޕަވައިޒަރުން، ތިން ކޭޝިއަރ، ފަސް މަސައްކަތު މީހުން. އަބްދުﷲ ނާސިރު ފުރަތަމަ އެއްޗެއް ވިދާޅުވެދެއްވުން އެދެން. ޑިޕާޓްމަންޓް އޯވަސީ ކުރައްވާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެން މިހާރު ވާނީ އަނެއް ނާސަރީއާ ދެން އައުޓްލެޓަކާ އެކީ ދެއްތޯ އޭތި މި ކަސްޓަމަރުންނަށް ހުޅުވާލެވޭ ގޮތަށް އަނެއް އެއްޗެއް ގަނެވޭ ގޮތަށް ރެޑީކޮށްފަ ވާނީ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 95% މަސައްކަތް އެތާ ނިމިފަ އޮތީ. އެހެންވީމަ ގާތްގަނޑަކަށް ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ ހުރިހާ މަސައްކަތެއް ނިމޭނެ. ދެން އެއަށްފަހު އަޅުގަނޑުމެންނަށް މިހާރު ކުރިމަތިވެފައި އޮތް ކަމަކީ ހަމައެކަނި މުވައްޒަފުންގެ މައްސަލަ. އެކަން ހައްލުވީމަ ހުރިހާ ކަމެއް ނިމުނީ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުވަސްވެއްޖެ މި ވާހަކަ ދައްކާތާ ގްރީނަރީ، ލޭންޑްސްކޭޕިން، ޕާކްސް ޑިޕާޓްމަންޓެއް އޮންނަން ވާނެ ވާހަކަ މިތަނުގަ. މި އަޅުގަނޑު ތާއީދު ކުރަން މިކަމަށް. ދެން އެކަމަށް އަޅުގަނޑު އޮޅުންފިލުވާލަން ބޭނުންވީ މީގެ ތިން ހަތަރު ޖަލްސާއެއް ކުރިން އަޅުގަނޑުމެން ފާހަގަކުރި މި ސިވިލް ސަރވިސް މުވައްޒަފުން ނެގުމަށް އަޅުގަނޑުމެންނަށް ހުރި ދަތިތަކެއްގެ ވާހަކަޔާ އެއްކޮށް ދެކެވުނު، މި އަނެއްކާ ސްޓްރަކްޗަރެއް ހަދާފަ އެބޭފުޅުންނަށް ސިވިލް ސަރވިސް ކޮމިޝަނަށް ފޮނުއްވަން ޖެހިފަ އޮތް ވާހަކަޔަކަށް. އޭގެ އަޕްޑޭޓެއް ދެއްވިދާނެތޯ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ސިވިލް މުވައްޒަފުން ނެގުމުގަ އަދިވެސް ހަމަ އެ ހުރަސްތައް އެ ހުރި ގޮތަށް އެބަ ހުރިތޯ؟ ދެން މިކަމަށް އަޅުގަނޑު ތާއީދު ކުރަން އިނގޭތޯ ހުށަހެޅިފައި އޮތް ގޮތަށް ފާސްކުރަން. ޝުކުރިއްޔާ. ޖީ، މިހާރު މި ސިވިލް ކޮންޓްރެކްޓް ސްޓާފުން ދެއްތޯ؟ މި ސްޓާފުން ނެގުމަށް އެއްވެސް ހުރަހެއް އޮތްތޯ އަދި އެ ވިދާޅުވި ގޮތަށް އޮނިގަނޑުގެ ވެސް އަޕްޑޭޓެއް އެބައޮތްތޯ؟ ދާއިމީ ސްޓާފުންގެ ނަގަން ހުރަހެއް އޮތްތޯ ހާއްސަ ގޮތެއްގަ؟ އާދެ. ޝުކުރިއްޔާ މޭޔަރ. މި ތަންކޮޅެއް ކުރީ ޖަލްސާއެއްގަސް އޮނިގަނޑުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވިގެން ދިޔަ. ދެން އަޅުމެން މި މަހު ވަރަށް ބައިވަރު ޗުއްޓީތަކަކަށްފަހު މި ހުޅުވުނީ. ހުޅުވިގެން ވެސް އަޅުމެން އަނެއްކާސް މި އަންނަނީ ޗުއްޓީތަކެއް. އެހެންވީމަ މި އެޗްއާރު ޑިޕާޓްމަންޓުގެ ހެޑް މިވަގުތު ހުރީ ހަމަ މި ޗުއްޓީއެއްގަ. އަޅުމެންނަށް ތަންކޮޅެއް ދަތިތަކެއް އެބަހުރި އެ ފައިނަލްކޮށް ނިންމަން. އަޅުމެންގެ ސައިޑުން އަޅުގަނޑަށް ޑީޖީއާ އެއްކޮށް އެ ވޯކް ކުރެވިފަ ވާނެ. ދެން އަޅުމެން ޖެހެނީ ފައިނަލް ކޮށްލަން އެޗްއާރު ޑިޕާޓްމަންޓް އާމިރާ އެއްކޮށް އިށީނދެލަން. އިށީނދެލާފަ އޭތި އިތުރު ކޮމެންޓެއް ނެތިއްޔާ ހަމަ ސިވިލް ސަރވިސަށް ފޮނުވާލައިގެން ފާސް ކުރެވޭ ހިސާބުގަ މިހާރު އެ އޮތީ ކުރިން އެ ދެކެވުނު ދާއިމީ މުވައްޒަފުން ނެގުމުގެ ވާހަކަ. އެ ވާހަކަ މި އަންނަނީ ވެސް ބޮޑަށް އަޅުމެންގެ ތެރޭގަ މި ވަގުތީ ގޮތުން ނެގިފަ ކޮންޓްރެކްޓް ސްޓާފުން ގިނަވުމާއެކު ކޮންޓްރެކްޓް ސްޓާފުން ވަކި މުއްދަތެއްގަ އަޅުމެންނަށް މި ގެންގުޅެވެނީ. ގެންގުޅެވޭއިރުގަ އެމީހުން އޭގެ ފަހުން އެބަޖެހޭ ދާއިމީ މަގާމްތަކަށް ބަދަލުކުރަން. އެހެންވީމަ ބަދަލުކުރެވުމަށް އަޅުމެންނަށް އޮތް އޭރުގެ ހުރަހަކަށް މިއޮތީ އޮނިގަނޑު ފާސްވެގެން އޮނިގަނޑުގެ ތެރޭގަ ހުރިހާ އެއްޗެއް ލައިގެން ދިޔުން. އެހެންވީމަ އަދިވެސް މި އެ ދަތި އެބައޮތް ސީދާ އެ ހުރިހާ އެންމެން ދާއިމީ ކުރުމުގަ. އެކަމަކު އޭގެ މާނަޔަކީ އަޅުމެންގެ މަސައްކަތަށް އެއްވެސް ބުރުލެއް އަރައިގެން ދަނީކީއެއް ނޫނޭ. އެމީހުންނަށް ދޭންޖެހޭ ފައިސާއެއް އުނިވެގެން ދަނީކީއެއް ނޫނޭ. މި ޗުއްޓީއެއް އުނިވެގެން ދަނީކީއެއް ނޫނޭ. އެ ހުރިހާ ފެސިލިޓީސްތަކެއްވެސް މީގެ ކުރިން އެހެން ނުދެވި ހުރިހާ ކަމެއް އަޅުމެން މިހާރު އޮންނާނެ ހަމަ ދާއިމީ މުވައްޒަފެކޭ، ވަގުތީ މުވައްޒަފެކޭ އެއް ހަމަޔަކުން އެއް އުސޫލަކުން ދެވޭ ގޮތަށް ކަނޑައަޅާ ނިންމާފަ އެޗްއާރްއެމްޑީ ކޮމިޓީން. އެ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އަޅުމެން މިތަނަށް އައިއިރުގަ މި ދާއިމީ މުވައްޒަފުންނާ ކޮންޓްރެކްޓް މުވައްޒަފުންނާ ތަފާތުތަކެއް ހުރިކަން. ދާއިމީ މުވައްޒަފުންނަށް ފުރިހަމަ ޗުއްޓީ ލިބިގެން ދާއިރުގަ، އޯޓީ ލިބިގެން ދާއިރުގަ، ކޮންޓްރެކްޓް މީހާ ކިތަންމެ ދުވަހަކު މަސައްކަތް ކުރިޔަސް އޭނައަކަށް އޯޓީއެއް ނުލިބޭ، ކިތަންމެ ވަގުތަކު މަސައްކަތް ކުރިޔަސް އޯޓީއެއް ނުލިބޭ. އަދި އޭނަ ކިތަންމެ ގިނަ ދުވަހަކު މިތާ އުޅުނު ކަމުގަ ވެސް އޭނައަކަށް ޗުއްޓީއެއް ނުލިބޭ. އެހެންވީމަ އަޅުމެން މި ކޮންޓްރެކްޓް އާކުރެވޭ ކޮންމެ ފަހަރަކީ އޭނައަށް ހަމަ ދާއިމީ ގޮތުގަ ލިބެންޖެހޭ ހުރިހާ ޗުއްޓީއަކާ ހުރިހާ ބެނެފިޓެއް، ހުރިހާ ޕާކްސްއެއް އޭނައަށް ލިބޭނެ މިހާރު. އެހެންވީމަ ހަމައެކަނި އަޅުމެންނަށް މިއޮތީ އޭގެ ތައްގަނޑު ޖަހާފަ ދާއިމީ މުވައްޒަފުން ގޮތުގަ މީހުން ބަދަލުކުރުމުގެ މި މަރުހަލާގެ ހިނގާ ހިނގުންތަކެއް އެކަނި. އެހެންވީމަ މުވައްޒަފުން ނެގުމަކަށް ތާއްޓެއް ނެތް، މުވައްޒަފުންނަށް ދޭންޖެހޭ މި ބެނިފިޓްތަކެއް ދިނުމަކަށް ވެސް ތާއްޓެއް ނެތް. ވާހަކަ ހަމަ ތިބޭފުޅުން މައުލޫމާތަށްޓަކާ ދަންނަވަން. ޝުކުރިއްޔާ. އެހެންވީމަ، އިތުރު ބޭފުޅަކު އެއްޗެއް ވިދާޅުވާން ނެތީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލާނަން އިނގޭތޯ. ލޭންޑްސްކޭޕް އެންޑް ގްރީނަރީ ޑިޕާޓްމަންޓަށް ނެގުމަށް ހުށަހެޅިފައިވާ މުވައްޒަފުން ނެގުމަށް ކަންތައް ކުރިއަށް ގެންދިޔުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. އެހެންވީމަ ދެ މައްސަލަ. ދެން އޮތީ ވިލިމާލޭ ފެރީ ޓާމިނަލްގަ ހުރި، ފެރީ ޓާމިނަލް ކުރިމަތީ ހުރި ޖިމް އެހެން ތަނަކަށް ބަދަލުކުރުން. އާދެ، ކައުންސިލަރ ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އެނގިވަޑައިގަންނަވާނެ މާލޭގެ ވެސް ހަމަ އެކި ސަރަހައްދުތަކުގަ މި އާއްމުންނަށް ބޭނުންކުރެވޭ ގޮތަށް ޖިމް އިކުއިޕްމަންޓް ނުވަތަ މި ޖިމްގެ ގޮތަށް ބޭނުންކުރެވޭނެ މި އޯޕަން ތަންތަން އެބަ ހުރި ގާއިމް ކުރެވިފަ. ހަމަ އެގޮތަށް މި ވިލިމާލޭގަ ވެސް އެއްތަން އެގޮތަށް ހުރޭ. އެހެންނަމަވެސް މި ތަން ހުންނަނީ ފެރީ ޓާމިނަލުން މީހުން ފައިބާއިރުގަ ސީދާ ދިމާ މި ކުރިމަތީގަ އެންމެ މީހުން ބައިބޯވާ، އެންމެ މީހުން އެއްވާ ޖަމާވާ މި ހިސާބުގަ ހުންނަނީ. އެހެންވީމަ، މި ވާގޮތަކީ އަސްލުގަ ވަރަށް ގިނަ ރައްޔިތުންގެ ޝަކުވާ އަޅުގަނޑުމެންނަށް ލިބެމުން އެބަދޭ. މިކަމުގަ އެ ތަން ބޭނުން ކުރަން މި އަންހެންވެރިން ޚާއްޞަކޮށް، އަންހެން ބޭފުޅުންނަށް މި އުނދަގޫވަނީ ސަރަހައްދުގަ، އެ ސަރަހައްދުގަ އެ ތަން ހުންނާތީ. ސީދާ ފެރީ ޓާމިނަލް މި ކުރިމަތީގަ ހުންނާނީ. ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ވިލިމާލެއަށް ވަޑައިން ބޭފުޅުން ވިއްޔާ. އެހެންވީމަ، މި ތަން އަސްލުގަ މި މީހުންނަށް ބޭނުން ކުރެވޭނެ މި ތަންކޮޅެއް ފަސޭހައިން އަންހެން ބޭފުޅުންނަށް ވެސް ފަސޭހަ ކަމާއެކީގަ ބޭނުން ކުރެވޭނެ މި މީހުން ބައިބޯ ވެގެން އެއް ނުވާނެ ހިސާބަކަށް، ރަނގަޅު ހިސާބަކަށް މި ބަދަލުކުރަން މި ބޭނުންވަނީ. އެހެންވީމަ، އެ ލޮކޭޝަން ބަދަލުކުރަން ބޭނުންވާތީވެ މި ކައުންސިލަށް މި މައްސަލަ އެޖެންޑާ ކުރަން ހުށަހެޅީ. ހަމަ ވަރަށް އެދެން ހުރިހާ ބޭފުޅުންގެ އަރިހުން މިކަމަށް ތާއީދު ކޮށްދެއްވާ، މިކަމަށް ވޯޓު ދެއްވުން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. އަޅުގަނޑު ސާފުކޮށްލަން އެބަ ބޭނުންވޭ، މި ޖިމަކީ ކައުންސިލުން ހަދާފައިން ޖިމެއްތޯ ނޫނީ، މި ޖިމަކީ އެހެން ތަނަކުން ހަދާފައިން ތަނެއް ވެއްޖާ މި ރިލޮކޭޝަންގެ ބަޖެޓު ހަމަޖެހިފައި އިނީ ކޮންތާކުންތޯ؟ އާދެ. މި އަޅުގަނޑުމެން ޖެހެނީ ހަމައެކަނި އެ އެއްޗިއްސަކީ އިތުރު ތަކެތި މިއަށް ހޯދާކަށެއް ނުޖެހޭނެ. ހަމައެކަނި އެ މިހާރު ހުރި ބިންމަތީގަ ހަރުކުރެވިފަ ހުންނަ ކަހަލަ މި ޖިމް އިކުއިޕްމަންޓް ބަހައްޓާފަ ހުރީ. މި ހަމައެކަނި ނަގައިގެން ގެންގޮސް އެހެން ސަރަހައްދެއްގަ އަޅުގަނޑުމެން އެސެމްބަލް ކޮށްލަދޭން ޖެހޭނީ. އަޅުގަނޑުމެންނަށް މީގެ ސްޓާފުންނަށް ވެސް ކުރެވޭނެ ވަރުގެ ކަމެއް މި މާބޮޑު ޚަރަދަކާ ނުލާ. މި އެހެންވީމަ މި މޫވް ކޮށްލަން ހަމައެކަނި ޖެހޭނީ. އެއީ. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. އަޅުގަނޑަށް މި ފެނުނު މަންޒަރުގަ މި ގިނަ ތަންތާގަ މި ހުންނަނީ ކޮންކްރީޓް ބުޑުތަކެއް އަޅާފަ އެއްޗިސްތައް އެސެމްބަލް ކޮށްފައި ހަރުކުރަންޖެހޭ އެއްޗިސްތަކެއް ކަމަށް ވާތީ. ކޮންކްރީޓް ބުޑުތަކެއް އަޅާ ކަމަށް ވަންޏާމު ކައުންސިލްގެ ބަޖެޓުން ހަރަދުތަކެއް ހިނގާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނާތީ. އަނެއް އަޅުގަނޑު ހަމަ މި ސުވާލު ކޮށްލީ އިނގޭތޯ. މި ބަދަލުކުރުމުގެ އިޝޫއެއް އަޅުގަނޑު އޮތީކީއެއް ނޫން. އޭތި ސާފުކޮށްލަދެއްވާފިއްޔާ ރަނގަޅު. މި އަޅުގަނޑު ހިތުން ދެން އެ އަޅުގަނޑުމެން ކައުންސިލުން މިކަން ކުރަން ބޭނުންވެއްޖިއްޔާ، މިސާލަކަށް އެއަށްދާ ބަޖެޓެއް އަލުން ހަދައިގެން ހަމަ އެ ބަޖެޓް ފާސްކޮށްލަން ވެސް ގެނެވިދާނެ ދެއްތޯ؟ ބަޖެޓަށް ދަނީ މިހާރު ކޮންކްރީޓް ބުޑުތަކެއް އަޅާފަ ހަރުކުރަންދާ ޚަރަދެއްތާ ދެން ބަލަން ޖެހޭނެ. މި ކަމުގަސް އިކުއިޕްމަންޓަކީ ވޯކިން އިކުއިޕްމަންޓްސްތަކެއް ވިއްޔާ އެ އެއްޗިހި ޔޫސް ކުރެވޭނެ. ދެން ހަމައެކަނި އެ ހަރުކުރާ ބުޑުތަކަށް ދާ ހަރަދާ އެ ކަހަލަ މި ހަރަދުތަކެއް ހަދާލަން ވަކިން ފާސްވެސް ކޮށްލެވިދާނެ. އެއީ މި އަނެއްހެން މާބޮޑު އިޝޫއަކަށް ނުވާނެ ކަންނޭނގެ ޚަރަދު މި ބަޖެޓް ފާސް ކުރުމަކީ ހަމަ އަޅުގަނޑުމެން މިތާ ކުރަން ޖެހޭ ކަމަކަށް ވާތީ ދެއްތޯ؟ ދެން ކޮންމެ ގޮތެއް ހުރިހާ އޯޕަން ޖިމްތަކެއްގެ މެއިންޓެނަންސް ކަންތައް ނޫނިއްޔާ ބެލެހެއްޓުން މި އޮންނަނީ ކައުންސިލްތަކަށް ހުރިހާ ރަށެއްގަސް ހަވާލުވެފަ. އާދެ. ޝަމްނާޒް. ކައުންސިލަރ ނަހުލާގެ ހުށަހެޅުމަށް ތާއީދުކުރަން. އާދެ، އެހެންވީމަ އިތުރު ހުށަހެޅުމެއް ނެތީމަ، މި ވިލިމާލޭގަ ހުރި ޖިމް އެހެން ސަރަހައްދަކަށް ބަދަލުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތް ކުރުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ. އާދެ، މަޑުކޮށްލައްޗޭ. އޯކޭ. ދެން ވަކި އަތަކަށް ވޯޓް ނުދެއްވާ ބޭފުޅަކު އެބަ އިންނެވިތޯ؟ އޯކޭ، ދޭއް ތިނެއް. ތިން ބޭފުޅުން ވަކި ގޮތަކަށް ވޯޓް ނުދެއްވާ، އެހެން ބޭފުޅުން ތާއީދު ކުރައްވާ. ތާއީދު ނުކުރައްވާ ބޭފުޅަކު ނެތް ދެއްތޯ؟ އާދެ. ތާއީދު. ތާއީދު ދެއްތޯ؟ އެހެންވީމަ ތިން ބޭފުޅުން ވަކި ގޮތަކަށް ވޯޓް ނުދެއްވާ. އާދެ. ދެން މިއޮތީ މި ތިން ކައުންސިލަރަކު ޖޮއިންޓްކޮށް ހުށަހެޅުއްވި މައްސަލައެއް. މަގުފާރަވެރިންގެ އެހީތެރިކަމާއެކު، އެ ކައުންސިލަރ މަރިޔަމް ރީހާން، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ، ކައުންސިލަރ ސައިފް، މަގުފާރަވެރިންގެ އެހީތެރިކަމާއެކު މާލޭގަ ހަލާކުވެފައިވާ މަގުތަކާ ހަނި ގޯޅިތައް ފާހަގަކޮށް ރިޕޯޓެއް ތައްޔާރުކޮށް ވަކި ޝެޑިއުލެއްގެ ދަށުން ހަލާކުވެފައިވާ މަގުތަކާ ގޯޅިތައް މަރާމާތު ކުރަން އިންތިޒާމް ޖެއްސުން. އާދެ، މިކަން ހުށަހަޅާލަދެއްވުން އެދެން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެންނަށް ހަމަ އެއްގޮތަކަށްވެސް ލަފައެއް ނުކުރެވޭ އާރްޑީސީއަށް މާލޭގެ މަގުތައް ދެން ހެދިދާނެ ކަމަކަށް. އިނގޭތޯ؟ އަމީނީ މަގު މިއޮތީ ދެން ތަކުރާރުކޮށް މި ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތް. ބޮޑު އާއްމު އުނދަގުލަކަށް ބަދަލުވެފަ މިއޮތީ އަމީނީ މަގު އެބޭފުޅުންނާ ހަވާލުކޮށްގެން. އަޅުގަނޑުމެން މިހާރު މިދާގޮތަށް ދާ ކަމަށް ވަނީވިއްޔާ، މާލޭގެ ސްޓްރީޓްސްކޭޕިން ޕްރޮޖެކްޓެއް އެބަ އިއުލާންކޮށްފަ. އެހެންނަމަވެސް އޭގެ ނަތީޖާއެއް ނިކުމެގެން މާލޭގެ މީހުންނަށް ރިލީފެއް ލިބޭތޯ އަޅުގަނޑުމެންނަށް މަޑު ކުރެވިއްޖެ. އެހެންނަމަވެސް އަމީނީ މަގު އަނެއްކާވެސް ތަކުރާރުކޮށް މި ދަންނަވަނީ އޮތީ އެއްގޮތް. އުއްމީދެއް ނެތޭ މާލޭގެ މަގުތައް މި ބޭފުޅުންނާ ހަވާލުކޮށްގެން ހެދޭނެ ކަމަކަށް މޭޔަރ. މި ސްޓްރީޓްސްކޭޕިން ޕްރޮޖެކްޓުގެ ދަށުން އާރްޑީސީއާ ހަވާލުކޮށްގެން އޭގެން ބައެއް ކޮމްޕޯނަންޓު ނަގާ ގެންގޮސް މި މިނިސްޓްރީ އޮފް ހައުސިންއަށް ލައިގެން މިގޮތަށް މި ބޮޑު ހަޔާޖާނަކަށް ހަދައިގެން ނަތީޖާއަކީ އިނގޭތޯ ބޮޓަމް ލައިނަކީ މާލޭގެ މަގުތައް ނުހެދުން. އެހެރީ ހުރިހާ މަގުތަކެއް ހުރި ގޮތް. ރައްޔިތުންގެ ޝަކުވާ އިންތިހާޔަށް ބޮޑު އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެސް ގޮތެއް މިއަށް ހޯދަން ވެއްޖެ، ސޮލިއުޝަނެއް ހޯދަން ވެއްޖެ. މި ސްޓްރީޓްސްކޭޕިންގެ މަޝްރޫއު މި ސިޓީ ކައުންސިލް ބަދުނާމު ކުރުމުގެ ގޮތުން އެ އޮންނަނީ ދަންނަވަން ސާފުކޮށް ތިލަކޮށް ދަންނަވަންޏާ ހަމަ މަޅި އަރުވާލާފަ ސީދާ އެ އޮންނަނީ. އިނގޭތޯ ކުރިއަށް ނުދާ ގޮތަށް ހުއްޓުވާލާފަ އެ އޮންނަނީ. ދެން އެންމެ މަގެއް ހަދަން ދޮޅު އަހަރު ދެ އަހަރު ނަގާ ބަޔަކަށް މާލޭގެ މަގުތައް ކިހިނެއްތޯ؟ ކިތައް މަގު އަދި އެބައޮތްތޯ؟ އަދި ބައްލަވާ ހަނިގޯޅިތަކާ ކުދިކުދި މަގުތައް. މީ އަދި ބޮޑު މޭޖާ މަގެއް ނޮޅާލައިގެން ދެ އަހަރު ދޮޅު އަހަރު ވެގެން ދާއިރުގަ މީގެ އާއްމު އުނދަގުލަކަށް ބަދަލުވިއިރުގަ ހައްލު ނުހޯދުނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުން މާލޭގެ މަގުތައް އެބަ ޖެހޭ ބަލަން. އަޅުގަނޑުމެން މިތަނުން ސިޓީ ކައުންސިލުން ސަރވޭ ކޮށްފަ މާލޭގެ މަގުތައް އެންމެ ހާލަތު ދެރަކޮށް ކޮންމެހެން މޭޖާ މަގުތަކެއް ނޫން މޭޔަރ. ކޮންމެހެން ބޮޑު މަގަކަށް ވާކަށް ނުޖެހޭ. އެކަމު ހަނި ގޯޅިތައް އެބަހުރި މިހާރު ހަމަ އެއްކޮށް އަޑިގުޑަން ވެފަ ހުރި ގޯޅިތައް. ބޮޑެތި ބާގަނޑު ގަނޑާ އެއްކޮށް ހަލާކުވެގެން ގޮއްސަ. މީ އަޅުގަނޑުމެން އެކަން ނުބަލަހައްޓާތީއެއް ނޫން. އެހެންނަމަވެސް މާލޭގެ މަގުތައް ހަދަން ޕްލޭނެއްކޮށް ބޮޑު ބަޖެޓެއް ކޮށްގެން އަޅުގަނޑުމެން މިތިބީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެކްސްޕެކްޓޭޝަނަކީ އޭގެ ދަށުން އިރާދަ ކުރެއްވިޔާ އެކަން ވާނެ. އެކަމު ސަރުކާރަކުން ހަމަ މާލެއަށް އާއްމު ގޮތެއްގަ މި އަމަލު ކުރައްވާ އުސޫލުގެ ދަށުން އަޅައެއް ނުލެއްވި، ކުރިއަކަށް ނުކެނޑި މި ކަމެއް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ ހުށަހެޅުމަކީ. އަޅުގަނޑުމެންގެ ވަކި ގޮތެއް އޮތީއެއް ނޫން ކުރަން. އެކަމު މިތަނުން ޑިސްކަސް ކޮށްފަ ހިނގާށޭ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ދާއިރާގަ ވެސް ހުރި ހަލާކުވެފަ ހުރި މިގޮތަށް އެންމެ ހާލުގަ ހުރި ގޯޅި ގޯޅި މަގުތައް ކުދި މަގުތައް ފާހަގަކުރަން. ފާހަގަކޮށް ކޮންމެ ސޮލިއުޝަނެއް ރައްޔިތުންނަށް ގެނެވޭތޯ މަސައްކަތް ކުރަން. މީ ސްޓޭލްމޭޓެއްގަ މިހެން ބާއްވައިގެން އަޅުގަނޑުމެންނަކަށް އެފޯޑެއް ނުކުރޭ. އަޅުގަނޑުމެން ގާނޫނީ ދުސްތޫރީ ޒިންމާއެއް އޮވޭ މިކަންކަމުގެ މައްޗަށް. ސަރުކާރުން ފަހަރެއްގަ އެކަންކަމާ އަޅާ ނުލެއްވިޔަސް ވެސް. މީ އަދި އެ މަގު ހެދުމާ ބެހޭ ކުންފުނިތަކުގެ އެހެރަ ކޮރަޕްޝަނާ ސިއްސައިގެން ދާވަރުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި އިވެނީ. އެތަންތަނުގެ ފައިސާއެއް ވަމުންދާ ގޮތަށް އެއްވެސް ފެއިތެއް ނެތް އަޅުގަނޑުމެންނަކަށް. އިނގޭތޯ އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ނެތް ތިޔަ ސްޓްރީޓްސްކޭޕިން މަޝްރޫއުގެ ދަށުން އެބޭފުޅުންނާ ތިޔަ ހަވާލުކޮށްގެން ކުރައްވާ ކަމެއް ކުރިއަށް ގޮސްދާނެ ކަމަކަށް. އިނގޭތޯ ޝުކުރިއްޔާ. އަދި ދަންނަވަންތޯ ސައިފް އަޅުގަނޑު ހަމަ އެޑްކޮށްލަން މި އަމީނީ މަގު ހަދަމުންދާ ގޮތުން އަމީނީ މަގަށް ގުޅިފަ ހުރި ގޯޅިތަކަށް ވަރަށް ނުރައްކާ ގޮތެކޭ މި ވަނީ. މި ހަނި ގޯޅިތައް ނޫނީ ކޮޅު ބެދިފަ ހުރި ގޯޅިތައް އެބަ ހުރޭ. ވަރަށް ތިރިކޮށް ލެވަލް ހުންނަނީ އިނގޭތޯ. އަމީނީ މަގު ހެދަނީ ވަރަށް އުސްކޮށް. އެކަމު ޖެހިފަ ހަމަ އެޖެސަންޓް ވެފަ ހުރި ހުރިހާ ގޯޅި މީ ތިރިކޮށް. ދެން ވާރޭ ވެހުނީމަ ޕޮންޑަކަށް ބަދަލުވަނީ އެއްކަލަ ގޯޅިތައް. ދެން އަދި މީގެ މޮޅު ކަމަކީ ޕްލޭނިން މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް ގުޅުއްވާ ވިދާޅުވަނީ އެ ގޯޅިތަކަށް ކޮންމެސް ގޮތެއް ހަދާދޭށޭ. އެ ބޭފުޅުން އަޅުގަނޑުމެން 39 މިލިއަން ރުފިޔާއަށް ހަދަން އާރްޑީސީއާ އެއްބަސްވި މަގު 84ކަށް ހައްދަވަންޏާ އަޅުގަނޑު ހިތުން އެއްކަލަ ގޯޅިތައް ހަދާދޭން ވާނެ ދެއްތޯ. އެ ހިސާބުގަ މިއޮތީ. ދެން އަދި ފުރުސަތު ދޭނަން. ދެން މި އަހަރުގެ އެސްޖީ ކިހާ ތާކުތޯ ބަޖެޓު މި އަޅުގަނޑުމެން ހަދަން މިއޮތީ؟ 15 އޮގަސްޓަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަދަންޖެހޭ ބަޖެޓް ހަމަ ވަރަށް އަވަހަށް އީދު މި މާފުކުރާ ޖުލައި 26ގެ ބަންދަށްފަހު އަޅުގަނޑުމެން ހުށަހަޅަން ވެސް ޖެހޭނެތާ މިތަނަށް. އެހެންވީމަ އަޅުގަނޑު ދެން ޑިސްކަޝަން ހުޅުވާލުން ކުރުން ހަމަ މި ސަޖެޝަނެއް. ކުދި ގޯޅިތައް ދެ މައިމަގުތައް ނުކިޔަމާ އަޅުމެން މައިމަގުތައް ތާރުއަޅަން ދެއްތޯ ހަދަން ނިންމާފަ އޮތީ. މައިމަގުތައް ގޮތަށް ނުހިމެނޭ މަގުތައް މި މަރާމާތުކޮށް ރީޑިވެލޮޕް ކުރުމުގެ ކުރީގެ ސްޓްރީޓްސްކޭޕިން މަޝްރޫޢުގެ ތެރެއިން ބައިބައި ނަގައިގެން އާ އެއްޗެއް ހަދާފަ ދެއްތޯ. އަޅުމެން ހިނގާށޭ، މި ކޮންމެ ގޮތެއް އަޅުމެންގެ އާމްދަނީ ފައިސާ އެކަން ކުރަން ވެސް ޖެހޭނެ. އެހެންވީމަ، ކޮންމެވެސް މިންވަރެއްގެ ޕްރޮޖެކްޓެއް އަޅުމެން މި ބަޖެޓުގަ ހިމަނާލަން ދެއްތޯ މަޝްވަރާ ކޮށްލައިގެން. އޭރުން މީޑިއަމް ޓު ސްމޯލް ސްކޭލް މި ރޯޑްސް އިނަ ލޭންޑްސް ހުންނާނީ މަރާމާތު ކުރެވިފަ ގާ ހޯދައިގެން ނޫނިއްޔާމު އެ ޑްރޭނޭޖް ވެސް ރަނގަޅު ކޮށްލައިގެން. އެހެންވީމަ، އެގޮތަށް އަޅުމެންނަށް މި ސްޓްރަކްޗާ ކުރެވިއްޖިއްޔާ، އަޅުމެން ބަޖެޓް ފާސް ކުރާ ދަނޑިވަޅުގަ އެގޮތަށް ލެވިއްޖިއްޔާ، ހަމަ މި އެންމެ މި ރިކުއަރމަންޓް ބޮޑު، އެންމެ ބޮޑަށް ހަލާކު ހުރި މި ގޯޅި، ދެން ގޯޅި މަގު މި ކިޔާ އެންމެ ބޮޑެތި ނޫން މަގުތައް ހެދޭނެ ކަމަށް ހަދަން ގައިމުވެސް އަޅުމެންނަށް ހަމަ މި މަސައްކަތް ކުރެވޭނެ ބަހާލައިގެން ވެސް ހަމަ ކޮންމެ މަހަކު ވަކި ވަރެއް، ކޮންމެ މަހަކު ވަކި ވަރެއް ވެސް. އެހެންވެ ޚިޔާލާ އެއްކޮށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލާނަން ފުރަތަމަ ސުޖާ ދެން ޑެޕިއުޓީ. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުން ވަރަށް ބޮޑަށް ތާއީދު ކުރަން ކައުންސިލަރ ސައިފް އަދި ޖޮއިންޓް ކޮށް ތި ހުށައެޅުއްވި މައްސަލަޔަކީ އަޅުން ހިތުން މި ކައުންސިލުން ވަރަށް އިސްކަމެއް ދީގެން މި އަޅުމެން ހުރިހާ ކައުންސިލަރުން ދެން އަޅުން ދާއިރާއަކީ ނަސީބަކުން ތާރުއަޅާ މަގުތައް ހަދާފައި ދާއިރާއަކަށް ވާތީވެ. އެހެންނަމަވެސް މި މާލެޔާ އަދި ވިލިމާލޭގެ މަގުތައް މި ޒަމާނީ ފެންވަރަކަށް ތަރައްގީކޮށް، މި ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތް ހޯދަދިނުމަކީ މި ވަރަށް މުހިއްމު ކަމެއް. މި އުފާވެރި އަމާން ރާއްޖެއެކޭ ރައީސް ސޯލިހު ކެމްޕޭނުގަ ވިދާޅުވާއިރު، އަޅުގަނޑުމެންނަށް މަގުތަކެއްވެސް އަމާނެއް ނޫން. މި މަގުތައް މި ހެދުމަށް ހަދާފައި ކުންފުނިން 13 މިލިއަން ރުފިޔާ ޕެޓީ ކޭޝް ކޮޅެއްގެ ގޮތުގަ މިއުޅެނީ ގެއްލިގެން ރައްޔިތުންގެ އާމްދަނީ. އެހެންވީމަ، މި މިހާ ހާލަތަށް މި މަގު ހަދަން އުފެއްދި ކުންފުނީގެ ހާލަތު ގޮއްސަ، އެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރާ، އެ ކުންފުނީގެ ސީއެފްއޯގެ މައްޗަށް މި މައްސަލަ ތަހުގީގު ކުރަން ފެށީމަ، އުފާވެރި އަމާން ރާއްޖެއަށް މަސައްކަތް ކުރާ ރައީސުލްޖުމްހޫރިއްޔާ މިއުޅެނީ އެކަން ހުއްޓުވައިގެން. އެހެންވީމަ، އަޅުގަނޑުމެން ކިހިނެއް މި މަގުތައް ހެދިދާނެ ކަމާ ދޭތެރޭ އަޅުގަނޑުމެންގެ ހިތުގަ ވަރަށް ބޮޑަށް ސުވާލު އެބަ އުފެދޭ. މިހާރު އަޅުގަނޑު ޔަގީން ކުރަން އެމްޑީޕީގެ މި ސަރުކާރަކަށް މިކަމެއް ނުވާނެ. އެހެންވީމަ، ތާރަކީ ހަގީގަތުގަ ރައީސް ސޯލިހާ އޭނަގެ ބައިވެރިންނަކަށް އެނގޭ އެއްޗެއް ނޫން. ދެން ރައީސް ޔާމީންގެ ސަރުކާރުގަ މި ހައުސިން މިނިސްޓަރ ކަމަށް މޭޔަރ ވެސް ހުންނެވީމަ އެނގިވަޑައިގަންނަވާނެ މި ކަމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ފަރިތަ ކަމެއް ކުރަން. އެހެންވީމަ ކީއްވެގެންތޯ ދެންމެ ސައިފް އެ ފާހަގަކުރެއްވި ފަދައިން މާލެ ސިޓީ ކައުންސިލަށް ވެސް ހަމަ މާލޭގެ މަގުތައް ހެދޭނެއް ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް އެ ބަޖެޓު ހަމަ މި ޖައްސަވައިގެން ހަމަ ފޭސްތަކަކަށް ބަހާލައިގެން ވެސް މިކަން ކުރެވިދާނެ. ހަމަ ތާރު ވެސް އެޅޭނެ އިނގޭތޯ. އާރްޑީސީއަށް ތާރު އަޅަން ގިނަ މެޝިންތައް ވެސް ވީ ހިސާބެއް ނޭނގެ. އެކަމު އެއަށް ހަރަދު ކުރި ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. އަޅުގަނޑުމެން މި ދައްކަނީ އިނގޭތޯ ރައީސް ސޯލިހުގެ މި ސަރުކާރުން އުފެއްދި ކުންފުންޏެއް ތިން ފަހަރު ތިޖޫރީ ފަޅާލި ކުންފުންޏެއްގެ ވާހަކަ މި ދައްކަނީ އަޅުގަނޑުމެން. މަގު ހަދަން އުފެއްދި ކުންފުނި މޫކޭ މޫސާ މަނިކު ހުރެގެން އެ ކުންފުނީގެ ތިޖޫރީ ތިން ފަހަރަށް ފަޅާލި ކުންފުންޏެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ މިތާގަ. އެހެންވެ މާލޭގެ ރައްޔިތުންގެ ކަންބޮޑުވުން އިންތިހާއިން އެބައޮތް މިކަމާ ދޭތެރޭ. އެހެންވީމަ އަޅުގަނޑުގެ ފުރިހަމަ ތާއީދު ކައުންސިލަށް މި ތިން ކައުންސިލަށް ހުށަހެޅި މައްސަލަޔަށް މި އެބައޮތް. އަޅުގަނޑު އެދެނީ ހަމަ ދެންމެ މޭޔަރ އިޝާރާތް ކުރެއްވި ފަދައިން މި 26 ބަންދަށް ފަހު މި އަޅުގަނޑުމެން މިކަމާ ދޭތެރޭ ހަމަ ވަރަށް ސީރިއަސް މީޓިންތަކެއް ބާއްވާ ބަޖެޓް އެކުލަވާލާ މިއަންނަ އަހަރު މިކަން ކުރަން ފެށުން އަޅުގަނޑު ހަމަ މި އެދެނީ. ދެން މިކަން މި މާލޭގެ ރައްޔިތުންނަށް ޔަގީން ވާ މިންވަރަށް އަޅުގަނޑުމެން މިކަން ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި އަނެއްކާ އާރުޑީސީއަށް ވީ ގޮތަށް އަޅުގަނޑުމެންނަށް މިކަން ކުރެވިގެން ނުވާނެ. އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް މީހުން ނަގަންޖެހިއްޔާ ޓެކްނިކަލް މީހުން ނަގައިގެން ވެސް މާލޭގެ ރައްޔިތުންގެ މިހެން ހުރި މައްސަލަތައް ހައްލު ކުރުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. އެއީ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް ކުރެ. އެހެންނަމަވެސް މީގަ އުފެދޭ ސުވާލަކީ މިއޮތް ކުރިއަށް އޮތް ދުވަސްތަކުގެ ދެން 50އަކަށް ދުވަސް ފަހުން ރައީސް ސޯލިހެއް ނުހުންނާނެ މި ގައުމުގެ ވެރިކަމަކަށް. އެ އަޅުގަނޑުމެން ރައީސް ސޯލިހު ބަލިކުރަން ވެގެން މި އުޅެނީ. އެހެންވީމަ ރައީސް ސޯލިހަށް ދެން ފޮޓޯގަނޑަކަށް ވެގެން ދާނީ މި ރައީސް ސޯލިހު. ދެން އެއީ މާޒީ. އެހެންނަމަވެސް މި ވޭތުވެގެން މިދިޔަ ހިތާމަވެރި ފަސް އަހަރު މި ތަކުރާރު ނުވާނެ ގޮތަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިކަންކަން ބައްޓަންކޮށްގެން ކުރިއަށް ދެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. މި ކައުންސިލް ދައުރު އިރާދަފުޅު ކުރެއްވިއްޔާ އަދި އެބައޮތް. އެހެންވީމަ އަޅުގަނޑު ޔަގީންކޮށް އަޅުގަނޑު ތާއީދު ކުރަން ވަރަށް ބޮޑަށް. އަޅުގަނޑު އެދެނީ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެންގެ ދާއިރާތަކުގަ ހުރި މައްސަލަތައް، މަގުތަކުގެ މައްސަލަތައް، ގޯޅިތަކުގެ މައްސަލަތައް އަޅުގަނޑުމެން ހައްލުކޮށްގެން މިއަންނަ އަހަރަށް އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް އަޅުގަނޑުމެން ބާރަށް ކުރިއަށް ގެންދިއުން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޑެޕިއުޓީ. ޝުކުރިއްޔާ. މި އަޅުގަނޑުވެސް ހަމަ ތިން ކައުންސިލަރުން މި ހުށަހެޅި މައްސަލައަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެއާއެކީގަ އަޅުގަނޑު ހަމަ އެބަ ބޭނުންވޭ ކައުންސިލުން ސާފުކުރަން 2020 ވަނަ އަހަރު މޭޔަރ ޝިފާ މިތާގަ ހުންނެވިއިރުގަ ސަރުކާރުން އެބަވޭ 460އަކަށް މިލިއަން ރުފިޔާ އެލޮކޭޓް ކޮށްފަ މި މަގުތަކަށް. މި 460 މިލިއަން ރުފިޔާ މިހާރު ވީ ކޮންތާކުތޯ ސާފުކޮށްލަން އެބަޖެހޭ. އެ ދައުލަތުން ކެއީތޯ ނޫނީ އަނެއް އެ ލާރި ބަޖެޓުގަ ބަހައްޓާގެން މަގުތައް ނަހަދާ ކައުންސިލްގެ މި އެގްރިމެންޓު ބާތިލުކޮށް، މި ދެއްވާނަމޭ ވިދާޅުވެ، މި ލާރިއެއް ވީނުވީއެއް އެބަޖެހޭ ސާފުކުރަން އަޅުގަނޑުމެން. އެ ވާގޮތަކީ ރައްޔިތުންގެ ލާރި، މި ލާރިއަކީ މި މާލޭ ރައްޔިތުންގެ ލާރި، މާލޭ ރައްޔިތުންގެ މަގުތައް ހަދަން އެލޮކޭޓް ކުރި ލާރި. އެހެންވީމަ މި ލާރިއެއް ވީނުވީއެއް ސާފުކުރަން ހަމަ މި ޕްލޭނިން މިނިސްޓްރީއަށް ދަންނަވަން، ފިނޭންސް މިނިސްޓްރީއަށް ދަންނަވަން، ކައުންސިލްގެ ފަރާތުން އަޅުގަނޑު އަނެއް ހުށައަޅަން ވެގެން ހަމަ މި ފުރުސަތުގެ ބޭނުން ހިފާ. ޝުކުރިއްޔާ. ރަނގަޅު ސުވާލެއް ތިނެއް ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން މި ތިން ކައުންސިލަރުން ހުށަހަޅާފަ މި މާލޭގެ މަގުތަކާ ބެހޭގޮތުން މި ހުށަހަޅާފައި ހުށަހެޅުމަށް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އުޅުނު ކަމެއް ޑެޕިއުޓީ މޭޔަރ ފާހަގަކޮށްލީ، އެ އަޅުގަނޑަށް އެ ދައުރުގަ މަސައްކަތްކުރުމުގެ ފުރުސަތު ލިބުނު ދައުރެއް އެއީ. އެ ދައުރުގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތުން ދެއްވި ބަޖެޓުގެ ވާހަކަ، ރައީސުލްޖުމްހޫރިއްޔާ އެވަގުތު ދެއްވި ބަޖެޓުގެ ވާހަކަ ޑެޕިއުޓީ އެ ވިދާޅުވި. އެ ބަޖެޓުގެ ދަށުން މާލޭ ސިޓީ ކައުންސިލުން އެ މަސައްކަތް ކުރަމުން އައިސް މާލޭގެ މި މާފަންނު އުތުރު ކަންމަތިން އެ މަސައްކަތް ފެށިގެން ދިޔައީ. ދިޔައިރުގައިވެސް މި ސަރުކާރުގެ ވިސްނުމެއް ނޫން މާލޭ ސިޓީގެ މަގުމަތީގަ ތާރު އެޅުމަކީ. ދެން ސުޖާ އެ ވިދާޅުވިހެން މާލޭގެ ރައްޔިތުންނަށް ތާރު ދެއްކީ އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް. މާލޭގެ ރިންގު ރޯޑުން ފެށިގެން ގޮސް މާލެއާ ހުޅުމާލެއާ ދޭތެރޭ ކަނޑު ހުރަސްކޮށް ސެކަންޑް ފޭސްއާ ހިސާބަށް ތާރު އަޅާފައި ތާރު ދެއްކީ އެފަރާތުން. އަދި އެ ތާރު އެޅުމުގެ އެންމެ އިސްކޮށް ހުންނެވި މިހާރު މާލޭ ސިޓީ ކައުންސިލްގެ މޭޔަރ އޭރުގަ ހައުސިން މިނިސްޓަރުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އެ މޭޔާގެ ލަފާގެ ދަށުން އަޅުގަނޑުމެން މާލޭގެ ހަލާކުވެފަ ހުރި އެވްރެޖް ބޮޑެތި މަގުތަކުގަ ތާރު އަޅާށާ ރިންގު ރޯޑު ކޮންޓިނިއުސް ކުރުމަށް އާރްޑީސީއާ އަޅުގަނޑުމެން އެ ބަޖެޓުގެ ތެރެއިން ޕްރޮޖެކްޓު ހަވާލުކުރި ހިސާބުން ސަރުކާރަށް އެކަން ހަޖަމުނުވެގެން މި ސަރުކާރުން އަޅުގަނޑުމެން އަތުން ވަނީ އެ ބަޖެޓު ފޭރިގަނެފަ. އަދި ފޭރިގަނެ އެ ދެންމެގެ ވިދާޅުވި ވަޑި މޫކެއާ ހަވާލުކޮށް އެ ފައިސާއެއް ވީނުވި ގޮތެއް ވަނީ މިހާތަނަށް ނޭނގިފަ. އެހެންވީމަ ދެން އަޅުގަނޑު މީގަ އަދި ހަމަ ފާހަގަކޮށްލަން އޭރުގަ މުނިސިޕަލިޓީ އިރުއްސުރެން ފަށައިގެން ވެސް މާލޭގެ މަގުތައް ހަދަމުން އައި ތަޖުރިބާ ހުރި ސުޕަވައިޒަރުން އޭރުގެ ހައުސިން މިނިސްޓްރީ ތެރޭގަ ހަމަ މާލޭގަ ތާރުގެ މަސައްކަތް ކުރެއްވިއިރުގަވެސް އެތިބި ގޮތަށް އަދިވެސް މި ކައުންސިލްގަވެސް އެބަތިއްބޭ. އެހެންވީމަ މި މަގުތައް ސާވޭ ކުރުމުގަވެސް ތަޖުރިބާ ހުންނާނީ އެ ސުޕަވައިޒަރުންނޭ. އެހެންވީމަ ސާވޭ ކުރުމުގަވެސް އާންމު ހިދުމަތްތަކާ ބެހޭ ބައިން މިކަން ސާވޭ ކޮށްފަ މިކަމަށް ރިޕޯޓެއް ހުށަހަޅާ އަދި މިކަމަށް ބަޖެޓު ކަނޑައެޅިގެން މި އުސޫލެއްގެ ތެރެއިން މިކަން ކުރަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައީދާ، ދެން ސައީދު. ޝުކުރިއްޔާ މޭޔަރ. އަދި އަޅުގަނޑު ވެސް ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުގެ ދާއިރާގެ މީހުން ވެސް ވަރަށް މަގުތަކާ ބެހޭގޮތުން ވަރަށް އެކަމާ ކަންބޮޑުވޭ. އަނެއްކާ ނުވާތާކަށް ހުރިހާ މި ޕޭވްމަންޓް މަތި ވެސް ހިނގޭ ގޮތެއް އެއްގޮތަށް ހަމަ ޓަސްލާ ޗަކަވަޅު ތެރޭ ފައިވަން ޓަސް ހުރިހާ ފެންތައް އެތަނުން އަރަނީ. އަހަރުމެން ހިނގާ ބެލްތަކާ ފައިވާންތަކާ ހުރިހާ އެއްޗެއް މުޅި ފެނުން އަނެއްކާ ތިވަނީ. މުޅި ޕޭވްމަންޓުން އެއްގޮތަކަށް މަޖީދީ މަގުވެސް ހިނގޭ ގޮތެއް ނޫން، ދެގޯޅި އަނެއް ދެގޯޅިތައް ވެސް އެހާ ހާލަތުގަ އުޅޭ. ދެން ކޮންމެ މީހަކު ދިމާވީމަ ބުނަނީ މޭޔަރ ކައިރި ބުނާށޭ މަގުތައް ހަދާ. އަހަރުމެންނެއް ނޫނޭ މަގާ ހަވާލުވާނީ، އާރްޑީސީއޭ މަގާ ހަވާލުވާނީ. ބުނީމަ ނޫނެކޭ ކަލޭމެންނޭ، އާރްޑީސީން ބުންޏޭ ސިޓީ ކައުންސިލްގެ ކަމެކޭ މަގުތައް ހެދުމޭ. އެހެން ކަލޭމެން އެއްވެސް ކަމެއް ނުކުރޭ. ދެކޮޅު ދެކޮޅަށް ތި ހިނގަނީ. އަހަރުމެންނެއް ނޫނޭ މިކަމާ. އެހެން އާރްޑީސީ އެހެން އެކަ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އަދިވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ހުރިހާ ބޭފުޅުންގެ ވާހަކައާ އެއްކޮށް ވެސް އަޅުގަނޑުމެން މި އާރްޑީސީއަށް ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް މިކުރާ ބަރޯސާ ނައްތާލަން އެބަޖެހޭ. އިނގޭތޯ؟ ސިޓީ ކައުންސިލަކީ ގާނޫނީ ދުސްތޫރީ ހައިސިއްޔަތު ލިބިގެންވާ އިލެކްޓެޑް ބޮޑީއެއް. އަޅުގަނޑުމެންނަށް ކަންތައް ކުރުމާ ނުކުރުމަކީ އާރްޑީސީއަށް ހިފެހެއްޓޭ ގޮތަށް އޮންނަ ކަމަކަށް ވެގެން ނުވާނެ. އެހެން ވީމަ ވާގޮތަކީ ކަންކަން ނުވަނީ. އެ ނުވާ ގޮތަކީ އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރު ވެސް އައްޔަން ކުރައްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ، ބޯޑު ވެސް އައްޔަން ކުރައްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. ދެން އެ ރައީސުލްޖުމްހޫރިއްޔާ ކަންތައް އަދި އަމްދުން މާލެއާ މެދު ހުރި ގޮތް އަޅުގަނޑު ނުދެންނެވި ނަމަވެސް އެންމެ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މި ބޯހިޔާވަހިކަމުގެ ހައްލު ހޯއްދަވަން އެލިޖިބަލް މީހުންގެ ލިސްޓެއް ނެރުއްވައިފި. އިންތިހާބަށް 3 މަސް ދުވަހަށް ވެފަ. އަޅުގަނޑުމެން މިއުޅެނީ ގޯތި ބޭނުންވާ މީހުންގެ ލިސްޓު ނޭނގިގެނެއް ނޫން. އެކަން އޮޅުން ނުފިލައިގެން ނޫން މިއުޅެނީއަކީ. އިނގޭތޯ؟ އެއީ ރައީސް ޔާމީނު ވެރިކަމުން ވަކިވަޑައިގެން އިރުވެސް ހިއްކާފަ އޮތް ތަނެއް. އެތަނުން ބިން ދެއްވަން އުޅުއްވި ނަމަ، ފުރަތަމަ ވެރިކަމަށް ވަޑައިގެންފަވެސް ތިޔަ ލިސްޓެއް ހައްދަވާ ހަމަ އިއުލާން ކުރައްވަން ދެއްވަން ވީ ނޫންތޯ؟ އެ މާލެއަށް އަޅައެއް ނުލައްވާނެ. އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ކުރާ ބަރޯސާ ނައްތާލަން ވީ. އިނގޭތޯ؟ ކޮންމެ ދުވަހަކު އަޅުގަނޑަށް ގުޅާ ހެޕީ ސައިޑް އަޙްމަދު ޝިހާބް. ހުސްނުހީނާ މަގު. ދެން ކިހިނެއްތޯ އަޅުގަނޑު އޭނަ ކައިރި ކޮންމެ އާރްޑީސީއޭ، އާރްޑީސީއޭ. އެހެންނެއް އަޅުގަނޑަކަށް ނުދެންނެވޭނެ. ކޮންމެ ދުވަހަކު އެގޭ މަގު ހަލާކުވެގެން. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު މިތިބީ ކޮންޓްރެކްޓެއްގަ ސޮއިކޮށްގެންނޭ، ޝިފާ މެޑަމް ހުންނެވިއިރުގަ އެ ކޮންޓްރެކްޓްގަ އޮތީ ސޮއިކޮށްފައޭ، އެމީހުން ޖެހޭ އެބަ މަގުތައް ހަދާދޭން. ތި މަގުވެސް އަޅުގަނޑުމެން އެ ޕްރޮޖެކްޓުގެ ތެރެއަށް ލާގެން. އެކަމަ އޭނައަކަށްވެސް، އޭނައަށްވެސް އެބޭފުޅުންނަސް އިނގިވަޑައިގަންނަވާ މީކީ ކުރެވޭނެ ކަމެއް ނޫންކަން، އެމީހުންނެއް ނުކޮށްދޭނެކަން. އެހެންވީމަ، މި ހުސްނުހީނާ މަގުވެސް ހަދަން އަޅުގަނޑުގެ ދާއިރާ މީހުން އެ އެދޭ އެދުމަށް އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ އީޖާބީ ގޮތެއް، ސޮލިއުޝަނެއް ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ހުށަހަޅަނީ. ދެން އަޅުގަނޑަށް ފެނޭ ތިބޭފުޅުން ތި މި ދެއްވި ލަފާގެ މަތިން އޮގަސްޓް މަހުގެ ނިޔަލަށް އަޅުގަނޑުމެން މާލޭގެ ހުރިހާ މަގުތަކެއް ގައިމުވެސް އަޅުގަނޑުގެ ދާއިރާ އަޅުގަނޑު ހަދާނަން، ބަލާނަން، އިނގޭތޯ ރިޕޯޓެއް އެކަމަށް އެހީތެރިވެދޭނެ. އަޅުގަނޑު ހިތުން ތި ކޮންމެ ބޭފުޅެއްގެ ދާއިރާ ތިބޭފުޅުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. މިތަނުގެ ސުޕަވައިޒަރުންނާ ގުޅިގެން އަޅުގަނޑުމެން ރިޕޯޓެއް ހަދާކަށް ސަރުކާރުން އެ ނަގާހެން އަހަރު ދުވަސް 6 އަހަރު ދުވަހެއް ނުނަގާނެ އިރާދަކުރެއްވިޔާ. އޮގަސްޓް މަހުގެ ނިޔަލަށް އަޅުގަނޑުމެންނަށް މަގުތަކުގެ ހުރި ގޮތް، ޖެނެރަލީ ހުރި ގޮތް އަޅުގަނޑުމެންނަށް މި ރިޕޯޓަކަށް ގަނޑަށް ތިރިކުރެވޭނެ. އެއަށްފަހު ކުރިއަށް ދިޔުން ކިހިނެއްތޯ ވާނީ. އެގޮތަށް އަޅުގަނޑު ތިބޭފުޅުން ތާއީދުކޮށްދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ. މިހާރު މި ބަޖެޓު ހަދަން މި ޖެހެނީ 15 އޮގަސްޓުގެ ކުރިން. ދެން ކޮންމެސް މިންވަރެއްގެ ސަރވޭއެއް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ހަދާލެވެން ޖެހޭ. ދެން ހަމަ ޕޮއިންޓްސްތައް މި ފާހަގަކޮށްލަނީ މީގަ ހުރި އިނގޭތޯ. މި ޕީއެސްއައިޕީ މަޝްރޫއެއް ގޮތަށް ހިންގުމަކީ ކައުންސިލްތަކަށް ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑު ކެޕެއް އަޅުވާފަ. 15 މިލިއަން ރުފިޔާއީ މެކްސިމަމް، އެވެސް މިނިސްޓްރީތަކުން ކައުންސިލްތަކާ ހަވާލު ކުރަނީ އިނގޭތޯ. ކައުންސިލަކުން އިސްވެ މި ކުރެވެނީ 5 މިލިއަން ރުފިޔާ ވަރަށް ބޮޑު ނޫން ޕީއެސްއައިޕީ މަޝްރޫއު އިނގޭތޯ. ދެން 5 މިލިއަނަށް ބޮޑު ޕީއެސްއައިޕީ މަޝްރޫއެއް ނޫނިޔާމު ބިޑު ކުރުމެއް ކުރިއަށް ގެންދަންޏާ ނެޝަނަލް ޓެންޑަ ބޯޑަށް މި ދަނީ. މިކަހަލަ ކަންތައްތަކެއް ހުރި. އެހެންވީމަ، އަޅުގަނޑުމެން މީގަ ވޭ އައުޓެއް، ވޭ ފޯވަޑެއް ހޯދަންޏާ ހެދޭނެ ގޮތްތަކަކީ، މިސާލަކަށް އަޅުގަނޑުމެންގެ އާމްދަނީ ބަޖެޓުން އަޅުގަނޑުމެންނަށް މި މަގު މަރާމާތު ކުރުމުގެ، މަރާމާތަކީ މެންޑޭޓުގަ އޮތްކަމެއް ހަމަ ވަރަށް ސާފުކޮށް ހަމަ މުތުލަގަށް. މަރާމާތު ކުރުމުގެ ގޮތުން ގާ ހޯދުން، ގާ މަގުމަތި އަތުރާ ގާ އަޅުގަނޑުމެން ހޯދުން އިނގޭތޯ. ބަޖެޓުން އަޅުގަނޑުމެން މި އާމްދަނީ ބަޖެޓުން ގާ ގަތުން ވަކި ކޮމްޕޯނަންޓަކަށް. އޭރުން އަޅުގަނޑުމެންނަށް މިގޮތަށް ހުރި ދެންމެ ތި ވިދާޅުވި ހުސްނުހީނާ މަގާ ދެން އޮތް މަގަކާ ދެން އޮންނަ މަގެއްގަ އެންމެ ބޮޑަށް މި ގާތައް މި ކަލަ މި ކިޔާ ގޮތަށް އެއްކޮށް ފުނޑިފަ ނޫނިޔާ ވަރަށް ބޮޑަށް ހަލާކުވެފަ ހުރި މަގުތަކުގެ ގާ ރިޕްލޭސްކޮށް ގާ މަގުމަތި އެތުރުމަށް ގާ ލިބޭނެ. ދެން ޑްރޭނޭޖް ހޮޅި، މި ކާނުތައް. ކާނުތައް މި ހުންނަނީ ހަމަ ވަރަށް ބޮޑަށް މި ހަލާކުވެފަ. އެހެންވީމަ، މި ހުންނަނީ ޖެހިޖެހިގެން ހުންނަ ކާނުތަކެއް މި ހުންނަނީ. ދެއްތޯ އެއް ކާނާ އަނެއް ކާނާ ޖެހިގެން މާލޭގެ މަގުތައް ހަދާފަ މި ހުންނަނީ. އެހެންވީމަ، 20 ފޫޓުން 20 ފޫޓުން ކާނުތައް ހުންނަ ގޮތަށް ހޮޅިން ގުޅާލާފަ. އޭރުން ކާނުތައް ވެސް މަދުވީ، ފުނޑޭ މަތިތައް ވެސް މަދުވާނެ. އެހެންވީމަ، ކާނު ޕްރޮޖެކްޓެއް، ކާނު މަތި، ކާނާ ކާނު މައްޗާ ހޮޅިޔާ އެއީ ވަކި ކަމެއް ގޮތަށް އިނގޭތޯ. މިކަހަލަ ގޮތަކަށް ބައިކޮށްލައިގެން، ދެން އަޅުގަނޑުމެންގެ މުނިސިޕަލް ޑިޕާޓްމަންޓުން މުވައްޒަފުން ހަމަ އެ މިހާރުވެސް މަސައްކަތް ކުރާ ގޮތަށް އެއަށް އިތުރުވެސް ކުރެވިދާނެ. ހަމަ ވަގުތީ ގޮތުން މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ބަޖެޓުގަ އެއް އަހަރު ދުވަހަށް ހަމަ، މި އެއް އަހަރު ދުވަހަށް ނަގާނީ ހަމަ އިތުރު މުވައްޒަފުން ވެސް، މަސައްކަތު މީހުން ވެސް، މަގުމަތީގަ މަސައްކަތް ކުރާނެ މީހުން ވެސް ނަގާ ނެގީމަ، މި އުޅޭނެ އެކަމަށް ޚާއްޞަ ޓީމެއް ވެސް ދެއްތޯ. ދެން މި ހަމަ މިކަން ކުރެވިދާނެ ގޮތްގޮތް މި ކިޔާދެނީ. ދެން އޮތްކަމަކީ މި އިކުއިޕްމަންޓްސް ހޯދަން ޖެހޭނެ ކޮންމެސް ވަރަކަށް. އެހެންވީމަ، އިކުއިޕްމަންޓްސް، މީހުން، މި ތަކެތި، ތަކެތީގެ ތެރޭގަ ގަލާ ކާނަށް ބޭނުންވާނެ އެއްޗެއް. މިއެއްޗި ކޮމްޕޯނަންޓް ވައިޒް ބަހާލައިގެން، އަޅުގަނޑުމެން އެއްކަލަ މަރާމާތު ޕްރޮޖެކްޓެއް ގޮތަށް މިހެން މި ސްޕޭސް އައުޓް ކޮށްލާ ގޮތަށް ކުރަން ނޫޅެފިއްޔާ އަޅުގަނޑުމެންނަށް މިހިރަ ގާނޫނުތަކުގަ މިހިރަ ލިމިޓޭޝަންސް ތެރޭގަ ތާށިވާނެ. ދެން ދާންޖެހޭނީ ޕްލޭނިން މިނިސްޓްރީއަށް ނޫނީ ރައީސް އޮފީހަށް ހުށަހަޅައިގެން ތިބޭފުޅުން ސަރުކާރުގެ ފަރާތުން ތިބޭފުޅުންނަށް އަނެއް ކޯޗެއް މި ޕްލޭނިން މިނިސްޓްރީގެ ބަޖެޓުގަ ނޫނީ އެލްޖީއޭ ބަޖެޓުގަ މި ހިމަނަދޭށޭ މަޝްރޫއު. އެ މީހުން އަތްމައްޗަށް ދޫކޮށްލަން ޖެހޭނެ. އަޅުގަނޑުމެން އެއްޗެއް ފާސްކުރާއިރު މިހިރަ ކަންކަމަށް ވިސްނަންވާނެ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވި ކަހަލަ މަގަކުން ނުގޮއްސިއްޔާ އަޅުގަނޑުމެން މިކަން ކިތަންމެ ކުރަން ބޭނުންވިޔަސް އަންނާނެ ހުރަސްތައް އިނގޭތޯ. ދެން ހަދާ ސަރވޭ ވިއްޔާ ހަމަ ވަރަށް އަވަސްކޮށް އަޅުގަނޑުމެންނަށް މުޅި މާލެ ތެރެ ދުއްވާލެވޭނެ ދެއްތޯ. އަޅުގަނޑުމެން ކައުންސިލަރުން މުޅި މަގުމަތީގަ ދެތިން ދުވަސް ތެރޭގަސް މާލެ މަގުތައް ބަލާލާފަ ނޯޓު ކޮށްލެވޭނެ. އެހެންވީމަ މި މަސް ނިމޭއިރަށް އެންމެ ލަސްވެގެން އެ ސަރވޭ ނިންމާލެވެން ވާނެ. އެހެންނޫންތޯ؟ އެ ލިސްޓެއް ލިބެން ވާނެ. މި ޕްރަޔޮރިޓައިޒް ކޮށްލާފަ، ކެޓަގަރީ A، B، A 1، 2، 3 ޖަހާލާފަ މިސާލަކަށް. ކެޓަގަރީ 1އަކީ އެންމެ ބޮޑަށް ހަލާކުވެފަ ހުރި މަގުތައް. 2އަކީ މިސާލަކަށް އަދި 3 މަހެއް 4 މަހެއް މަޑުކޮށްލިސް އެންމެ ރަނގަޅޭ. އެކަހަލަ ގޮތަކަށް ނަމަސް ބަހާލަން ހިނގާށޭ މަސައްކަތެއް ކޮށްލަން. އޭރުން އަޅުގަނޑުމެންނަށް މިކަން ކުރެވިދާނެ އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. މި ހަމަ ޚިޔާލުތަކެއް. އަޅުގަނޑަށް މިހާރު ކުޑަކޮށް ތަރުތީބު އޮޅިއްޖެ. އާދެ، ސައިފް. ރިހާން، ރިހާން. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވި. އަޅުގަނޑު ހަމަ އެއްޗެއް ސާފުކޮށްލަން މޭޔަރ. އަޅުގަނޑު ހަނދާންވޭ އަޅުމެން މި ކައުންސިލުން ފާސްކޮށްގެން މި އަނެއް ކާނުތައް ހެދުމުގެ، ކާނުތަކުގެ މަތި ހެދުމުގެ މަސައްކަތެއް އޭއެޗްބީބީގެ ކޮންމެސް ވަރަކަށް ކުރިއަށް ގެންދިޔަ. އެ މަސައްކަތް މިހާރު ހުއްޓިފައިނީތޯ ނޫނީ ނުދަނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ ދެން އަނެއް މިހާރުވެސް ދާނަ ކާނުތަކުގެ މަތިތައް ބަދަލުކުރަމުން ކައުންސިލުން ވީވަރަކުން އެ ދަނީ ހަލާކުވެފަ ހުންނަ ތަންތަން. އެހެންވީމަ މި އެއީ އަޅުގަނޑުމެން ހަދާ ކާނުތަކެއްތޯ ނޫނީ މިހާރު މި މަގުތައް މި އަމީނީ މަގު ނެގިއިރުގަ ލިބުނު ކާނުތައްތޯ އެ ސާފުކޮށްލަ ދެއްވާފިއްޔާ ވަރަށް ރަނގަޅު. އެ ޖަވާބެއް. ޝުކުރިއްޔާ. މިހާރުވެސް ހަމަ ކާނު ހެދުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އާރްޑީސީން ހަދާ މި ރޫޅާ މަގުތަކުގަ ހުރި ކާނުތަކެއް މިހާރަކު އަޅުގަނޑުމެންނަކަށް ނުމެ ލިބޭ. މިހާރު ހަމަ ޑޭ ޓު ޑޭ ކޮންމެ ދުވަހުވެސް ގާތްގަނޑަކަށް 10 ވަރަކަށް ކާނު ހަދަން އަޅުގަނޑުމެން އެޗްބީބީ ފަޅީގަ. ޝުކުރިއްޔާ. ނިޒްލީ. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު މާލޭގެ މަގުތައް ހެދިފަ ހުންނަ ގޮތުން އެންމެ ކުރިއްސުރެން ފަށައިގެން ވެސް މާލޭ މަގުތަކުގަ ހުންނަ ކާނުތަކަކީ ދިޔަދޮވިތަކެއް. އިނގޭތޯ؟ ދިޔަދޮވިތަކެއް އޭތިން ދިޔަދޮވިން އެއްކޮޅުން އަނެއްކޮޅަށް ފެން ދައުރުވާ ގޮތަށް ހުންނާނެ. އޭގެ ހުންނާނެ ވަކި ހިސާބަކުން ފެށިގެން ވެލިވަޅުގަނޑުހެން ފުންކޮށް ހުންނަ ކާނުތަކެއް. އެ ކާނުތަކުން މާލޭގެ މަގުމަތީގެ މެދުގަ އަކިރިވަޅެއް ހަދާފަ އެޔަށް މިއިންނަނީ ހޮޅިގުޅާފަ. ދެން މާލޭގެ ފަސްގަނޑު ހަރުވުމާ ގުޅިގެން މާލެއަށް ފެން ހިނދުން މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ހުއްޓިފަ. މާލޭގެ މަގުމައްޗަށް ހަމަ އެއާ ގުޅިގެން މާލޭގެ މަގުމައްޗަށް ކޮންކްރީޓް ދޮވުމާ މިކަހަލަ ބައިވަރު މައްސަލަތަކާ ހެދި އެއްކަލަ އަކިރިވަޅުތައް ވެސް މިވަނީ ވަރަށް ބޮޑަށް ބެދިފަ. އެހެންވީމަ މާލެއަކަށް ފެން ނުމެ ހިނދޭ މިހާރަކު. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ މަގުތައް ހަދަމުން ދާއިރުގަ މޭޔަރ ވިދާޅުވީ ކާނުތައް މަދުކުރާ ވާހަކަ. އެއީ އެއްކަލަ ވެލިވަޅުގަނޑުހެން ހުންނަ ކާނުތައް މި ކާނެއްގެ ގޮތުގަ އިނދެފަ. ދެން އެއްކާނު އަނެއްކާނަށް ހޮޅިއެއް އަޑިން ގުޅަން ޖެހެނީ. ހޮޅިއެއް އަޑިން ގުޅާފަ އެއްކަލަ އޭނަ ދިޔަދޮވި މި ބަދަލުވަނީ ފަލަ ހޮޅިއަކަށް، ހައި ޕްރެޝާ ހޮޅިއަކަށް. އެހެންވީމަ ކައުންސިލަރސްއިންނަށް މިކަން ނޭނގިފަ އޮވެދާނެތީ އަޅުގަނޑު ހަމަ މައުލޫމާތަށްޓަކާ މި ދަންނަވާލީ މާލެ މަގުތައް ހުންނަ ގޮތް. އެހެން ހަމަ އެއާއެއްކޮށް މިހާރު އަލަށް ހެދެމުންދާ މަގުތަކުގެ ސްޓޯމް ވޯޓާ ޕަމްޕު ބަހައްޓައިގެން މީގެ ކުރީގަވެސް ހައުސިން މިނިސްޓްރީން އެބަ ހުރި ސްޓޯމް ވޯޓާ ޕަމްޕު ބަހައްޓާފަ އަމީނީ މަގު މިހެން ގޮސް މާލޭގެ ވަރަށް ގިނަ ސަރަހައްދެއްގަ އެކަން ކުރެވޭ ގޮތަށް ހަދާފަ. އެހެންވީމަ ހަމަ ވިއްސާރަ ވެހޭ ވަގުތު ފެންކޮޅެއް އޮތަސް ވެސް އެތަންތަނުން ފެން ހިނދިގެން ދާނެ. އެހެންވީމަ މާލޭގެ ފެން މި ޖެހެނީ މިހާރު ހިންދަން ޕަމްޕު ކުރަން. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް މާލޭގެ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ތާރު އެޅިގެން ހެދިގެން ދާއިރުގަ މާލޭގެ މަގަށް ފެން ހިނދޭ ގޮތަށް ހުރެގެންނެއް މާލޭގެ މަގުމައްޗަކުން ފެނެއް ނުހިނދޭނެ. އެ ފެން ޖެހޭނީ ހަމަ މޫދަށް ބޭރުވާނެ ޕަމްޕު ސިސްޓަމެއް ހަރުކޮށްގެން ނޫން ގޮތަކަށް މާލެއަކުން ފެނެއް ނުހިނދޭނެ. މާލޭ މަގުމަތީގަ ފެން އޮންނާނެ. ދެން ހަމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ މި ހުށަހަޅާލަ، މި އަނެއް ދަންނަވާލަން ސައިފުއާ ރީނޫގެ އަނެއް މި ހުށަހެޅުމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު. އެހެންވީމަ ކޮންމެ ދާއިރާއެއްގެ ވެސް ކައުންސިލަރަކު އާންމު ހިދުމަތްތަކާ ބެހޭ ސުޕަވައިޒަރުންނާ ގުޅިގެން ނޫނީ އެ ބޭފުޅުން ގުޅާފަ އެ ކައުންސިލަރަކަށް ދެންނެވީމަ އެ ދާއިރާއެއްގަ ހުރި މަގުތަކުގެ އެ ހަލާކުވެފަ ހުރި މަގުތަކާ މީގެ ލިސްޓު އެ ދާއިރާއެއްގެ ކައުންސިލަރުގެ އެހީތެރިކަމާ އެއްކޮށް ކުރިއަށް ގެންދަން. އޭރުން ދެން ފަހުން އެ ކައުންސިލަރަކު ދައްކާނެ ވާހަކައެއް ނޯންނާނެ ތިމަންނަގެ ދާއިރާގަ ހަލާކުވެފަ ހުރި މަގު މިހިންނޭ އެހެންނެކޭ. އެހެންވެ އެ ރިޕޯޓު މި ސިޓީ ކައުންސިލްގެ މި ބައްދަލުވުމަށް، މައި ބައްދަލުވުމަށް ގެނެސް މިތަނުން ފާސްކުރުމަށް ވެސް އަޅުގަނޑު ހުށަހަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އާދެ، ސައިދާ. ޝުކުރިއްޔާ މޭޔަރ. މި މަޖީދީ މަގު އޮންނަނީ އާރްޑީސީ ހަވާލުކޮށްފަތޯ؟ މަޖީދީ މަގު ތާރުއަޅަން. އެއްގޮތަކަސް. އެއީ މަޖީދީ މަގު އޮންނަނީ ހުސް ޗަކަވަޅުތޯ މުޅި މާލޭގަ ކެލާގެ ކުރިމަތީގަ އޮންނަ އެއަށް ވެސް އަބަދު އެހެން ލާ ފާސްކުރަން އޭގެ ތެރޭ ފައިގަނބާގެން މުޅި ތަން މަޖީދީ މަގު އެއްކޮޅަށް އަނެއްކޮޅަށް އަޅުގަނޑު މި ހިނގާ މީހެއް ދެން އެހެން އަޅުގަނޑު އެނގޭ ހުރިހާ ޗަކަވަޅުތައް ތެރެއިން އެރިގެން އަހަރެން ދާން ޖެހޭނެ. އެހެން ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑުމެން ދެން ކައުންސިލްގެ ޒިންމާ އޮންނާނެ ކޮންމެ ގޮތެއް ވެސް އިނގޭތޯ. އާދެ، އެހެންވީމަ ހުށަހަޅާ ތާއީދުވެސް ލިބިފަ މިއޮތީ. އެހެންވީމަ މި މަހުގެ ނިޔަލަށް އިނގޭތޯ، މި ޖުލައި މަހުގެ ނިޔަލަށް ހުރިހާ ކައުންސިލަރުން އެ ކައުންސިލަރެއްގެ ދާއިރާގެ ހިމެނޭ މި މަގުތަކުގަ ހުރި ހާލަތުގެ މި މައުލޫމާތު މި ދެއްވާ ގޮތަށް ރިޕޯޓެއް ތައްޔާރު ކުރުން އިނގޭތޯ. އޭއެޗްބީބީން ރިޕޯޓް ހައްދަވާނެ، އެކަމަކު ހުރިހާ ދާއިރާއެއްގެ މައުލޫމާތު ހިމެނޭ ގޮތަށް އެ ދާއިރާގެ ކައުންސިލަށް ދެއްވާ މައުލޫމާތު، މި ދެން އެ މައުލޫމާތު ތެރޭގަ ވީހާވެސް ބޮޑަކަށް މި ތަފްސީލް ކޮށްދެއްވުން އެދެން. އޭރުން އަޅުގަނޑުމެންނަށް ޕްރަޔޮރިޓައިޒް ކުރެވޭނެ. އެހެން އެފަދަ ރިޕޯޓެއް ހަދާ ހުށައެޅުން، ދެން އެ ހުށަހަޅާ ރިޕޯޓް ކައުންސިލަށް ގެންނާނެ، ކައުންސިލް ފްލޯއަށް ގެނައުމާ. ދެން އޮގަސްޓް 15ން ހަދާ ބަޖެޓުގަ މި މަގުތައް މަރާމާތު ކުރުމަށްޓަކާ މި ގަލާ މި ކާނު ހެދުމަށް ބޭނުންވާނެ މެޓީރިއަލް ހޯދުމު ކަންކަން އަދި އެ މަސައްކަތް ކުރުމަށްޓަކާ ބޭނުންވާނެ މުވައްޒަފުން ހޯދުމާ، އިކުއިޕްމަންޓްސް ހޯދުމާ، މިކަންކަން އަޅުގަނޑުމެންގެ ގާނޫނީ އިމުގެ ތެރެއިން، އަޅުގަނޑުމެންނަށް އޮންނަ ހުދޫދުގެ ތެރެއިން ކުރެވޭނެ ގޮތަކަށް ބައްޓަންކޮށް، ބަޖެޓަށް ލުމަށް ދެއްތޯ، ލުމުގެ މަސައްކަތް ކުރުން. އެހެންވީމަ، މި ތަރުތީބުން މިކަން ކުރިއަށް ގެންދިޔުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ތާއީދު. ޝުކުރިއްޔާ އިނގޭތޯ. ތާއީދު. އިއްތިފާގުން ފާސް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ އެޗްބީބީންނާ އަދި މި އެސްޖީއާ ދެއްތޯ، މި މުނިސިޕަލްއާ މި އެއްކޮށް ވޯކްކޮށްގެން މި ބަޖެޓް ހެދުމާ އަދި ރިޕޯޓް ހެދުމާ ދެން ހުރިހާ ކައުންސިލަރސުން ވަރަށް އަވަސްކޮށް ހަމަ މި މުޅި ދާއިރާ ބައްލަވާ ދެއްވާފަ ލިސްޓެއް ދެއްވާނެ. ދެން އޭގަ ހަމަ ވީހާސް ތަފްސީލްކޮށް މިވެނި ނަމެއް ކިޔާ މަގުގަ ހުރި ފޮޓޯކޮޅެއް ވެސް ނެގެން އޮތީ ހަމަ ނަގާލާފަ އިނގޭތޯ. އެގޮތަށް ދެއްވައިފިޔާ ހަމަ ޕްރަޔޮރިޓައިޒް ކޮށްލަން ފަސޭހަވާނެ. އެއީ ކޮންމެ ގޮތެއް އެއްފަހަރާ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީއަކުން ވެސް ނުއެއް ހެދޭ. އެހެންވީމަ ތަރުތީބު ކޮށްލަން ޖެހޭނެ. އެހެންވީމަ، މިކަން އަޅުގަނޑުމެން މަސައްކަތް ކޮށްލައިފި ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އިނގޭތޯ. ދެން މި މައްސަލަ ދަމާ ހިނގާ. ދެން މި އޮތީ، އާދެ، މި ޕާކިން ޒޯންތަކުގަ ނުގަވާއިދުން ޕާކް ކުރާ މައްސަލައިގަ މި އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓުން، މި ދެން މިހާރު މަގުމަތީގަ މި ބޭފުޅުން މި ހަރަކާތްތެރިވާތީ އަޅުގަނޑުމެންގެ ޑައިރެކްޝަނަކަށް އެދިފަ މި އޮތީ މެމޯ އޮންނާނެ ތިބޭފުޅުންނަށް ހިއްސާ ކުރެވިފަ. މި ބޭފުޅުން މި ދަންނަވަނީ ތިމަންނަމެންނަށް ވަރަށް ބޮޑަށް އެބަ އާދޭ މި ޕާކިން ޒޯންތަކުގެ ގަވާއިދާ ހިލާފަށް ޕާކްކޮށްފަ އުޅަނދުތަކުގެ ވާހަކަ. ދެން އެ ބޭފުޅުން މަގުމަތީ އުޅޭއިރު ހަމަ އަންނާނެ ދެއްތޯ ކަންކަން. ދެން ހެދޭނެ ގޮތެއް ނެތީމަ އެ ބޭފުޅުން ސަޖެސްޓް މި ކުރައްވަނީ މެމޯގަ މި އޮންނަނީ ސްޓިކާ ޖެހުން ނުވަތަ ޓޯ ކުރުން މިފަދަ ކަމެއް ކުރުމުގަ ކޮންމެސް ކަހަލަ ޑިސިޝަނެއް ނަގާދެއްވާށޭ. ދެން ބޭނުންވާ ގޮތެއް ކަނޑައަޅުއްވާ ދެއްވާފަ މި އަންގާލަދިނުމަށް. ކަމަކީ ވަރަށް ހައްސާސް ކަމެއް. ޓޯ ކުރުން ކަމަށް ވިޔަސް، ސްޓިކާ ޖެހުން ކަމަށް ވިޔަސް. އެހެންވީމަ، މި އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ މި ގޮތެއް ނޫނިޔާމު މި އަޅުގަނޑުމެންގެ ނިމުމެއް ދިނުމަކީ ދެން އެ ބޭފުޅުން އެދޭ ގޮތް. އެހެން ނޫނިޔާ ހަމަ ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓުން އެކަހަލަ ކަންކަން މަގުމަތިން ފެނުނީމަ އޮންނާނެ ގޮތަކީ ޕޮލިހަށް ގުޅާލައިގެން، ޕޮލިހުން އެ ވެހިކަލްގެ އޯނަރ ހޯދައިގެން، އެ ވެހިކަލް ނަގާތޯ ބަލައިގެން ނެގިއްޔާ ނެގީ، ނުނެގިއްޔާ ނުނެގީ. އާދެ، އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މި ޕާކިން ސްލޮޓްތަކުގެ ހަމަ އިޝޫސްތަކަކީ ހަމަ ވަރަށް، ވަރަށް ބޮޑު މައްސަލައެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި އަންނަނީ ޝަކުވާތަކެއް ލިބެމުން، ޕާކިން ސްލޮޓްތައް ދޫކޮށްފަވާ އެކި އެކި ފަރާތްތަކުގެ ޕާކިން ސްލޮޓްގަ ޕާކް ނުކުރެވުމާ، ދެން ފުލުހުންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ މިކަމުގަ ލިބެންޖެހޭ އެއްވެސް ވަރަކަށް އެއްބާރުލުމެއް ނުލިބޭ. ފުލުހުންނަށް ގުޅީމަ ފުލުހުން މި ބުނަނީ ކައުންސިލަށޭ ގުޅަން ޖެހެނީ. ދެން މިހާރު އަޅުގަނޑުމެންގެ މަގުފާރަވެރިން މިކަމުގަ ހަރަކާތްތެރިވާން ފެށި ފަހުން މަގުފާރަވެރިން މީގަ ކޭސަސްތަކަށް އެޓެންޑްވެގެން މިކަމަށް ހައްލު ހޯދަދޭން މަސައްކަތް ކުރޭ. ދެން މިއާ އެކީގަ ހަމަ އިތުރު ކަމަކަށް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެބަ އާދެ މި އަނެއް ޕާކިން ހޯދަން ވެސް އެބަ ގުޅާ ވަރަށް ގިނަ ފަރާތްތަކުން، އާއްމު ފަރާތްތަކުން އެބަ ގުޅާ ޕާކިން ސްލޮޓް ނުލިބިގެން. އަނެއް ކީއްވެގެންތޯ މި ދެން އަޅުގަނޑުމެންނާ އެބަ ސުވާލު ކުރޭ ކީއްވެގެންތޯ މަގުމަތީގަ މި އެ ބޭފުޅުންނަށް ޕާކިން ފުރުސަތު ނުލިބެނީ ނޫނީ މަގުމަތީގަ މިހާރު މި ކުރެވެމުންދާ ޕާކިން ސްލޮޓްތަކަކީ ކިހިނެއް ކޮން އުސޫލެއްގެ ދަށުން ކުރެވެމުންދާ ޕާކިން ސްލޮޓްތަކެއްތޯ. އެހެންމަ މިކަމުގެ އަޅުގަނޑުމެންނަށް އަނެއް ދެން ޕަބްލިކަށް އަޅުގަނޑުމެންނަކަށް ޖަވާބުދާރީއެއް ނުވެވޭ ހަގީގަތުގަ. ޖަވާބުދާރީ ނުވެވޭ ސަބަބަކީ އަޅުގަނޑަކަށް ސީދާ މީގަ މައުލޫމާތު ނޭނގޭތީ ކަމަށް އަޅުގަނޑު، ދެން އަޅުގަނޑު ބުނަން އަޅުގަނޑުމެން މިކޮޅުން އިއުލާން ކުރާނަމޭ ޕާކިން. އިއުލާން ކުރީމަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެ ފުރުސަތު އޮންނާނެ. އެހެންމަ އެ ފުރުސަތު ފަހިވެގެން ދާ ގޮތަށް އަނެއް އެ ބޭފުޅުން އަނެއް އަޅުގަނޑުމެންނަށް މި ރެއިސް ކުރާ ޝަކުވާއެއް މިސާލަކަށް ތިމަންނަމެންގޭ ދޮރުމަތީގަ އެބައޮތޭ މިއަދު ސްލޮޓެއް ކުރަހާފަ. 1000 ކޮންމެސް ނަންބަރެކޭ ޖަހާފަ އިންނަނީ އޭގަ. މި އަނެއް ތިބޭފުޅުން އެބަ ބުނޭ ޕާކިންއެއް ދުލެއް ނުކުރަމޭ. އެހެންމަ މީ ކިހިނެއް ކިހިނެއް ހިނގާ ކަމެއްތޯ ހަމަ. ޝުކުރިއްޔާ. އާދެ، އެހެން ބޭފުޅަކު ނެތް ދެއްތޯ؟ މަރިޔަމް ނާޒިމާ، އާދެ، ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދެކެވޭއިރުގަ މި ޕާކިން ސްލޮޓް ނަގާފަ ހުރި ބޭފުޅާއަށް ދިމާވާ ދަތިތަކަށް. އެކަ މާލޭގަ މިހާރު ވެހިކަލް އުޅަނދުތައް އެތެރެކޮށްފަ އޮތް ވަރުން މާލޭން އަޅުގަނޑުމެން ކައުންސިލުން މި ކަނޑައަޅާ ޖާގަތަކުގެ އިތުރުން ވެސް ވެހިކަލް އެބަހުރި. އެ މީހުންނާ ދޭތެރޭސް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. އެ މީހުންނަށް ޕާކް ކުރެވޭނެ ގޮތެއް ނެތީމަ، ގަވާއިދާ ހިލާފަށް މި ކަންތައްތައް ހިނގަމުން ދާކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެން މިއީ އަޅުގަނޑުމެން ވިސްނާންޖެހޭ ކަމެއް. މާލޭގެ މިސާލަކަށް އެތެރެކޮށްފަ 10,000 ކާރު އޮތިއްޔާ އަޅުގަނޑުމެންނަށް ކައުންސިލުން ކަނޑައެޅެނީ 2,000 ޕާކިން ސްލޮޓް. އެހެން ކަމަށް ވަންޏާ އަނެއް ހުރިހާ ކާރެއް ބާއްވާނެ ތަނެއް ނެތް. އެހެންވީމަ މި ގޮތަށް އަޅުގަނޑުމެން ކަމެއް ނިންމާއިރުގަ އެހެން މީހުންނަށް ވެސް އަޅުގަނޑުމެން ވިސްނަންޖެހޭނެ. އަދި އޭގެ އިތުރަށް މުޅި މާލޭގެ ޕާކިން ސްލޮޓް ހެދުން ވެސް މީކީއަކީ އާއްމު މީހުންނަކަށް ފަސޭހަ ކަމަކަށް ނޫން. މިހާރު އިއްޔެގެ ހަމަ އަޅުގަނޑަށް ވެސް އައި ކޮމްޕްލެއިނެއް. ހަމަ ގެއެއްގެ ކައިރީގަ ވަރަށް ހަނި ބައިވަރު ގުދަންތަކާ އެ މީހުންގެ ވެހިކަލްތައް ޕާކް ކުރާ މަގެއްގަ ޕާކިން ސްލޮޓެއް އޮތީމަ އެކަމާ ހިތްހަމަނުޖެހިގެން. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑުމެން ޕާކިން ސްލޮޓް މި ކަނޑައަޅަން ވެގެން ކުރިން ނިންމާފަ އޮންނާނީ މާލޭގަ އާއްމުކޮށް ބޭނުން ނުކުރާ މަގުތަކާ މިކަހަލަ ގޮތަކަށް ވާހަކަ ދެކެވިފަ އޮންނާނީ. އެކަމް މިހާރު ހަމަ މި ރެސިޑެންޝަލް އޭރިއާސްގަ ވަރަށް ގިނަ ގޭތައް ހުންނަ ތަންތަނުގަ ވެސް މި ޕާކިން ސްލޮޓެއް ހެދެނީ. އެއީ ހަމަ މީހަކު ރިކުއެސްޓް ކުރީމަ މީގެ ގޭ ކައިރިން ވެސް ދެވެނީ. އެހެންވެ މީ އަދި އަޅުގަނޑަށް ފެނޭ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއްގެ ގޮތުގަ މަޝްވަރާ ކޮށްލަން ކައުންސިލް. ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑުމެން މި ކައުންސިލުން ފާސްކޮށްގެން ވަރަށް މަސައްކަތްތަކެއް ކުރަން ދެއްތޯ އެބަ ޕާކިން އިމާރާތްތައް އަޅަން. ހަމަ ސަރުކާރުން އެ ހަމަ މަތި އަޅާތީ ހިފަހައްޓާތީ. އެ އޮތީ އެއްވެސް އިމާރާތެއް ނޭޅިފަ ދެއްތޯ. މިއަދާ ހަމައަށް އައިއިރުގަ ހަމަ މި އެކި އެކި ޕްރޮޖެކްޓްސްތައް އަޅުގަނޑުމެން މިތާ އިއުލާންކޮށް، މި އެކި ފަރާތްތަކާ އަޅުގަނޑުމެންނާ މިހާރު އެވަނީ އެގްރީމަންޓްތައް ވެސް ހެދި. އެހެންނަމަވެސް އެއްވެސް ޕްރޮޖެކްޓެއް ކުރިއަށްދާ ގޮތް ނުވަނީ ހަމަ ސަރުކާރުން އެއަށް ދެއްވަންޖެހޭ އެއްބާރުލުން ނުލިބޭތީ. އެހެން ނޫންނަމަ މިއަދު ހުންނާނެ މާލޭގަ ދެއްތޯ ފުދޭވަރަކަށް އެކި ދިމަދިމާލުގަ މި މަލްޓި ސްޓޯރީ ޕާކިން ފްލޯތައް ލިބިފަ. އެ މައިގަނޑު މައްސަލަޔަކީ އެކަށީގެންވާ ޕާކިން ޖާގަ ނެތުން. ދެން މިހާރު ހަމަ މި އާއްމު އުސޫލަކުން ޕާކިން އަޅުގަނޑުމެންނަށް ނުވެއްދޭ. އެއީ ހަމަ އިއުލާންކޮށްގެން ހަމަ އެ އޮންނަ އުސޫލުން ދޭން ނިންމާފަ އޮންނަ ކަމެއް. އެހެންނަމަވެސް މި އެބަ އާދޭ މިސާލަކަށް ނުކުޅެދޭ ވަރަށް ބަލި ހާލު ގުޅޭ މީހަކު މި ގެ ފަރާތުން މިސާލަކަށް ވަރަށް އެންމެ ގިނައިން އަންނަ އެއްކަންތައް އެ ބަލި ހާލަތުގަ ނުމުސްކުޅި މީހާ ހަމަ ނުހިނގިގެން މި ހަމަ އެފަދަ ފަރާތްތަކުގެ ރިކުއެސްޓްތައް އާދެ، ކުޑަކުދިން ޕްރީ ސްކޫލްތަކުގެ މި ފަރާތުން އާދެ، އެކަހަލަ ހާއްސަ ހާލަތްތައް އެބަ އާދެ. އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ އެކޮމޮޑޭޓް ނުކޮށްފިއްޔާ ވެސް ވަރަށް ބޮޑެތި އިޝޫސްތައް އަންނާނެ. ދެން ހަމަ އެންމެ ގިނަ މީހުން ފައިބާ ހަދާ ކަހަލަ އޮފީސްތައް ކައިރި، މި އެކަހަލަ ތަންތަނުގެ ފަރާތުން ވެސް އެބަ އާދެ. އެހެންވީމަ، މި ދެންމެ ނާޒިމާ ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ދެ އޭންގަލުން ވެސް ބަލާފިއްޔާ ވަރަށް ބޮޑު މައްސަލައެއް. އެއް އޭންގަލަކީ ވެހިކަލް ގެންގުޅޭ ފަރާތް، އަނެއް އޭންގަލަކީ ހިނގާފަ އުޅޭ ފަރާތް ނޫނިއްޔާ ވެހިކަލް ގެންގުޅޭ ފަރާތާ ނުގެންގުޅޭ ފަރާތް. ދެ ފަރާތުގެ މަސްލަހަތު ވެސް އޮންނަންޖެހޭ، އޮންނާނެ. އާދެ، ސުޖާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ރައްޔިތުން އަތުން ފައިސާ ނަގައިގެން މާލޭގެ މަގުމަތީގަ ޕާކް ކުރެވޭނެ ގޮތަށް އަޅުންމެން އިންތިޒާމް ކުރީމާ، މި އެ ރައްޔިތު މީހާ ޓެކްސީ ދުއްވައިގެން ނުވަތަ އާމްދަނީ ހޯދައިގެން ލިބޭ ފައިސާ މިތަނަށް ޕޭ ކުރާއިރު، އެ ރައްޔިތު މީހާގެ ވެހިކަލްއަށް އެތާ ޕާކް ކުރެވެން ޖެހޭނެ. ދެން ހަގީގަތުގަ މި ވެގެން މިއުޅޭ ގޮތަކީ، މިކަމަކީ އަޅުންމެން މިކަން ހައްލު ނުކުރެވިގެން އެންމެ ފުރަތަމަ ކޮންމެ ގޮތެއްވިޔަސް ކައުންސިލަށް އާމްދަނީ ލިބޭނެ ގޮތްގޮތް ހޯދުމަކީ އެ ގާނޫނުން އަޅުންމެންގެ މައްޗަށް ލާޒިމްކޮށްފަ އޮންނަ ކަމަކަށް ވާތީވެ، މި މަގުތައް ބެލެހެއްޓުމާ، މަގު ކުނިކެހުމާ، މަގުތައް ފޮޅާ ސާފުކުރުމާ، މި ހުރިހާ ކަންކަމީ ކުރަން ޖެހޭ ކަންކަން ކަމަށް ވާތީވެ އާމްދަނީ ހޯދުމަށް މިކަން ކުރަން. ދެން އާއްމު ރައްޔިތުންގެ ވެހިކަލް އެމީހާ، މި އެ ރައްޔިތު މީހާ ފައިސާ ދިނީމާ، އެތާ ޕާކު ނުކުރެވި، އެހެން ވެހިކަލްތައް އޮންނަނީ އެއީ ދެން މިއަށް ސަރުކާރުން ދުއްޕާން ކުރަނީ. ދެން ދިވެހި ފުލުހުންގެ ހިދުމަތުގަ އެދުނީމަ އިތުރަށް ކައުންސިލް ދެކެ ރުޅިއަރުވަން އެކަން ނުކުރަނީ. އެއީ ސީދާ ރައީސް ސޯލިހު އަންގަވައިގެން ކުރައްވާ ކަންކަން މި ހުންނަނީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ރައްޔިތު މީހާ ފައިސާ ދައްކާފަ އޭނައަށް ކާރު ނުބޭއްވޭ ކަމުގަ ވަންޏާ އޭނަ ރީއިމްބާސް ކުރެވެން ޖެހޭ އެ އިންނަ އަދަދަކުން އެ ފައިސާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތް. އެކަމަކު މިކަން މި ވަނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބެލިއިރު، އަޅުގަނޑުމެންނާ ހަމަޔަށް އަޅުގަނޑުމެންގެ މި ދާއިރާގެ ބައެއް ރައްޔިތުން ވެސް މާލޭގެ ދިރިއުޅުއްވާ ރައްޔިތުން އެބަ އާދޭ ޕާކިން ޒޯނަށް ފައިސާ ދައްކަމޭ، ކާރެއް ނުބޭއްވޭ. ދެން މި ކިހިނެއްވާ ކަމެއްހޭ؟ ދެން އަޅުގަނޑު ދެންނެވިން ތި ރައީސް ސޯލިހު ކުރާ ދުއްޕާނޭ ތީ. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވަންތޯ މީގަ، އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުންނާ މި ޖަލްސާ ލައިވްކޮށް ބައްލަވަމުން ގެންދަވާ މާލޭގެ ރައްޔިތުންނަށް އެބަ މި މައްސަލަ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ސާފުވާން އެބަ ޖެހޭ. 2018 ވަނަ އަހަރު ވެރިކަމަށް އައުމަށްޓަކާ ރައީސް ސޯލިހު ރައްޔިތުންނާ ހަމަޔަށް ގެނަ މެނިފެސްޓޯގަ އޮންނަނީ ޕާކް ކުރާނެ ތަން ދައްކާފަ ނޫނީ އެއްވެސް އެއްޗެއްގެ ޖޫރިމަނާއެއް ނުކުރާނަމޭ، ސްޓިކާއެއް ނުޖަހާނަމޭ. އެކަމަކު، މިކަމެއް ނުވި. ލޯކަލް ކައުންސިލް އިންތިހާބާ ދިމާކޮށް، ރައީސް ސޯލިހު ރައްޔިތުންގެ ކުރިމަތީގަ ވިދާޅުވި ތިމަންނައަށް އެނގޭ ބައިވަރު ޒުވާނުން އެބަ ތިބިކަން މި ކައިވެނި ނުކުރެވިފަ ޖޫރިމަނާ ގިނަވެގެން. އެހެންވީމަ ޖޫރިމަނާތައް ތިމަންނަ މާފް ކުރާނަމޭ ބުނެފަ އަނެއްކާވެސް ނުކުމެގެން މިއުޅެނީ އިންތިހާބަކަށް. އެހެންވީމަ، މި ހުރިހާ ދުއްޕާނެއް މާލޭގެ ރައްޔިތުންނަށް މި ޖައްސަނީ ސީދާ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ބޭނުން ނުވަނީ ރައްޔިތަކަށް އަމާންކަމާ އޮމާންކަމާއެކީގަ މި މާލޭގަ އުޅެވެން. އަޅުގަނޑަކީ މިކަން ވަރަށް ގާތުން ބަލާ މިކަން ހައްލުކުރުމަށް މަސައްކަތް ކުރި އެއް ކައުންސިލަރު މި ކައުންސިލް ތެރޭގަ އިނގޭތޯ. މޭޔަރ ޝިފާގެ މި ދައުރުގަ މި މާލެ ސިޓީ ކައުންސިލްއަށް ދެއްވީ ސަރުކާރުން ބިމެއް. ހުރިހާ ކައުންސިލަރ ޒަމީރަށް އެނގިވަޑައިގަންނަވާނެ ހުޅުމާލެ 45,000 ސަކަފުޓުގެ ބިމެއް ދެއްވި. އަޅުގަނޑުމެން މިކަމަށް ހައްލު ހޯދުމަށްޓަކާ މޭޔަރ ވިދާޅުވީ އެކަން އެތަނުގެ ތަރައްގީ ކުރުމަށް އެ ޕާކިން ޕްލޭން ހަދާ އަޅުގަނޑުމެން ޑްރޯވިން ހަދާ ފައިނޭންސް ރެއިސްކޮށް، މި ފައިނޭންސް ހޯދާނެ ގޮތްގޮތް ހޯދާ، ހުރިހާ ކަމެއް ހޯދާ، އެތަނުގަ ބޮޑު ސިންގާހާ މާސިންގާ ޕާކިން ޒޯނެއް، ޕާކިން ބިލްޑިންގެއް މި މާލެ ސިޓީ ކައުންސިލުން ހެދީ، ހަދަން އަޅުގަނޑުމެން ކުރި މަސައްކަތް މޭޔަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ، މި ކައުންސިލްގެ ބޭފުޅުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެ ބިން އޭރު ދެއްވާފަ އޮތީ 2 އަހަރަށް. އޭގެ ތެރެއިން އެއް އަހަރު ދިޔައީ ކޮވިޑަށް. އަނެއް އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން މިކަން ކުރަންވެގެން އަޅުގަނޑުމެން މީގެ ފީސިބިލިޓީ ހެދީމަ، ގާތްގަނޑަކަށް މަދުވެގެން އަޅުގަނޑުމެންނަށް އެ ބިމަށް އެބަ ލިބެން ޖެހޭ 50ކަށް އަހަރު ނޫނީ، 30ކަށް އަހަރު ނޫނީ، 20 އަހަރު ވިޔަސް. އެންމެ ރަނގަޅު ކަމަށް އަޅުގަނޑޭ ގުޅީ ރައީސް ސޯލިހަށް. އަޅުގަނޑު ގުޅީ. ގުޅާފަ އަޅުގަނޑު ދެންނެވިން މަނިކުފާނޭ މާލޭގެ ގްރޭޓާ މާލެ އޭރިއާގެ ޕާކިންނަށް ހައްލު ލިބޭނޭ މި ބިލްޑިންގް އެޅީމަ 80% ހައްލު ލިބޭނޭ. މި ބިން މާތްކަލާކޯ އަޅުގަނޑުމެންނަށް އިތުރުކޮށްލަ ދޭރޭ 20ކަށް އަހަރަށް ވިޔަސް. ވިދާޅުވި ހަމަ މި ކޯލު ނިމޭ ގޮތަށް ތިމަންނަ އޭރު އެޗްޑީސީ ކިޔަނީ އެތަނަށް. އެޗްޑީސީގެ އެމްޑީ ސުހޭލު ލައްވާ ގުޅާހާ ތިކަން ހަމަޖައްސަދޭނަމޭ. އަޅުގަނޑުމެން އޭރު އޮންނަނީ ހުރިހާ ކަމެއް ނިންމާފައޭ. ކުރަހާ ފައިސާ ހޯދޭނެ ގޮތާ ހުރިހާ ކަމެއް ކޮށް ލޯނު ނެގޭނެ ގޮތާ ހުރިހާ ކަމެއް ނިންމާފަ އޮންނާނީ. މާލޭގެ ރައްޔިތުންނަށް މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި މަސައްކަތް. އަނެއް ދުވަހު ކޯލު ނިންމާފަ ސުހޭލު ގުޅާނޭ ބުނެ، އަނެއް ދުވަހު ގުޅާ ބުނި ތިކަން ވާކަށް ނެތޭ. އެވަރުގެ ވެރިއެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވެ މާލޭގެ ރައްޔިތުންނަށް ޕާކު ނުކުރެވޭނެ ގޮތާ، މި ޖޫރިމަނާ ރައްޔިތުންގެ ބޮލަށް، މިއަދު ދައުލަތުގެ ބަޖެޓުގެ ބަޖެޓް ކޮމްޕޯނެންޓުގަ އާމްދަނީ ހޯދާ ކޮމްޕޯނެންޓުގަ މިއޮވޭ ސްޓިކާ ޖޫރިމަނާގެ ގޮތުގަ ފައިސާ ނެގުން. މާތްކަލާކޯ މީ ރައީސް ސޯލިހު ބަޖެޓު ތައްޔާރު ކުރާ ގޮތް. ސްޓިކާ ރައްޔިތުންގެ އަތުން ޖޫރިމަނާ ފައިސާ ނަގައިން ދައުލަތް ހިންގުން. މީ އަލަށް ދިވެހިރާއްޖޭގަ ރަސްރަސްކަލުން ފެށިގެން މި ހިސާބާ ހަމަޔަށް އައިރު ވެރިޔަކު އާމްދަނީ ހޯދުމަށްޓަކާ ބަޖެޓު ކޮމްޕޯނެންޓުގަ ހަމައެކަނި އާމްދަނީ ހޯދުވޭނެ ވަސީލަތްތައް ގޮތުގަ އައިޓަމެއްގެ ގޮތުގަ ހިމަނާފައި އެއްކަންތައް މީ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ މި މައްސަލަ ވަރަށް ބޮޑު އަޅުގަނޑުގެ ދާއިރާގަ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުގެ ދާއިރާގަ ހުޅުމާލެ ފޭސް 2ގަ މަގުތަކުގަ ގިނައީ ޕާކްކޮށްފަ ހުރި ވެހިކަލްތައް އެހެން އޮތުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް އުނދަގޫވޭ. ހުޅުމާލެ ފޭސް 2ގަ ވަރަށް ބައިވަރު ބިން އެބައޮތް. އަޅުގަނޑު މި ވާހަކަ ތަކުރާރުކޮށް ދައްކައިފިން. އެހެން ބިމެއްގަ ނަމަވެސް ވީނުން ހެއްޔޭ ގާކޮޅެއް އަތުރައިގެން ވެސް މި ހައްލެއް ދާ ވަގުތީ ހައްލެއް ނަމަވެސް ހޯދާލަދޭން. މާތްކަލާކޯ މިކަން ވެސް ނުއިއްވޭ. ހުޅުމާލޭގެ މަގުތަކުގަ ސަތަރި އަޅާފަ ހުންނަ ވެހިކަލްތައް އިންތިހާއަށް އެބަ ރައްޔިތުންގެ ޝަކުވާ ބައިވަރު، ބައިވަރު އެބަ. މި ވާހަކަ އަޅުގަނޑު ދައްކާ، ދައްކާ، ދައްކާ ހައްލެއް ނުވި. ދެން އެނގިވަޑައިގަންނަވާނެ ގާނޫނާ ހިލާފަށް ހުޅުމާލެ ބަލަހައްޓަމުން އެ ގެންދަނީ އެޗްޑީސީ ކިޔާ ނުވަ މިހާރު އާބަންކޯ ކިޔާ ކުންފުނި. އަޑެއްވެސް ނާހާ. އެތަނުގަ ހުންނާނެ ޝާކިރު ކިޔާ މީހެއް އަލިފާން މާތްކަލާކޯ އޭނަގެ ވާހަކަ ނުދެއްކިއްޔާ ރަނގަޅުވާނެ. ރައްޔިތުންނަށް ހުރި ދުއްޕާނެއްގެ ދުއްޕާނެއް އެއީ. އެހެންވީމަ، މިވަރުގެ މި މައްސަލަ ހައްލު ކުރާކަން ހަގީގަތުގަ ސަރުކާރަކުން ބޭނުމެއް ނުވޭ. ދެންމެ މޭޔަރ ޑީޓެއިލް ދެއްވަމުން ތި ވިދާޅުވި ކިތައް ޕާކިން ޒޯން، ކިތައް ޕާކިން ބިލްޑިންގު ހަދަން އަޅުގަނޑުމެން މި ކައުންސިލުން މަސައްކަތް ކޮށްފިން. ފައިނޭންސް ހޯދައިފިން. ރައީސް ސޯލިހަށް ލާރި ނުލިބުނަސް މި ކައުންސިލަށް ލާރި ދޭނެ އިންސްޓިޓިއުޝަންތައް އެބަހުއްޓޭ ދުނިޔޭގަ. އަޅުގަނޑުމެން ފައިސާ ހޯދާފަ ދިޔަމަވެސް ރައީސް އޮފީހުން ދޭންޖެހޭ ހުއްދައެއް އެޕްރޫވަލްއެއް ނުދޭ. ދެން ކިހިނެއް މާލޭގެ ރައްޔިތުންނޭ މިއުޅެނީ މިކަން ހައްލުނުވެގެން މި ރައީސް ސޯލިހަކާ ހެދި؟ މާދަމާ އަންނާނެ ދޮރުން ދޮރަށް. މާރިޔާ ގޭގެއަށް ވަނީމަ ބުނަންވީ ބަލަ ޕާކް ކުރެވޭނެ ގޮތް ނުހޯދާ މިގެ ނުވަންނާށޭ ވޯޓު ހޯދަން. އެވަރުގެ ކަންކަން ކުރަމުން މިދަނީ. އެހެންވީމަ، މިޔަކީ މާލެ ސިޓީ ކައުންސިލުން އުޅެ އުޅެ އަޅުގަނޑު މީ އެއް ކައުންސިލަރު މިކަން ހައްލުކުރަން އުޅެ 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 ރައީސް ސޯލިހަށް މިކަން އަޅުގަނޑުމެންނަށް ހައްލު. މީ ކޮން ކަމެއް؟ މި ކުޑަ ކުޑަ ކަމެއް ކޮށް ބައްލަވާ. އެ ބިން، އެ ދެއްވި ބިން، މޭޔަރ ޝިފާ ހުންނެވިއިރު ހޯއްދެވި ބިން، މިހާރު އެއޮތީ ބޮޑު ސިންގާ އެމްޓީސީސީ ބަސް ބަހައްޓާ ތަނަކަށް ހަދާ. ކީކޭ ބުނާނީ އަޅެ؟ ބަސް ބަހައްޓާނެ ތަނަކަށް އެންމެ ޕްރައިމް ލޮކޭޝަން ހަދާލާފަ އޮތީ ދީފަ. އެމްޓީސީސީއަށް ބަސް ބަހައްޓަން. ބަހަކަށް އަރާނެ މީހެއް ވެސް މިހާރު ނުވޭ. ހާއްސަކޮށް މި މިނީ ބަހަށް. މިދަނީ ގްރޭޓާ މާލޭ މި ރޫޓުގަ ދަތުރު ކުރާ މި ފަސިންޖަރުން އެއްވާހަކައެއް ނޫން. އެހެން ނަމަވެސް، އަޅުން މި ދަންނަވާ ވާހަކަ މީ ހަމަ މި ޕާކިންނަށް ދެވޭނެ ނޫން ހެއްޔޭ އެހެން ތަނެއްވެސް. ހުޅުމާލެ ފޭސް ދޭއްގެ އޮތީ ބިން ވަގުތީ ގޮތުން. އެންމެ ތަނެއްގަ ވެސް އިމާރާތެއް އެރި ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ރައްޔިތަކަށް ހޯދުނު ލުޔެއް ނުފެނޭ. ބޯހިޔާވަހިކަމެއް ނޭޅުނު. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ހައްލު ހޯދުމަށް މި ކައުންސިލުން ކުރި މަސައްކަތަށް ސަރުކާރުން ހުރަސް އެޅީ. އެހެންވީމަ، އެއީ އަޅުން މިކަމުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ޕާކް ކުރާނެ ތަނެއް ނުދައްކާ ހަމަ ސްޓިކާ ޖަހަނީ، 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 ޖަހަނީ. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ސެޕްޓެމްބަރު 9ގަ ރައީސް ސޯލިހު އަޅުންމެން އިރާދަކުރެއްވިއްޔާ ބަލިކުރާނަން، ޕީޕީއެމުން ބަލިކޮށްފަ، އިރާދަކުރެއްވިއްޔާ ހުރިހާ ޖޫރިމަނާއެއްވެސް މާފުކޮށްދޭނަން. އަދި އިރާދަކުރެއްވިއްޔާ ޕާކިން ބިލްޑިންސް އަޅަން. ދެން ރައްޔިތުން ކެތްތެރިވެލަން ޖެހޭނެ 50އަކަށް ދުވަސް މިއޮތީ. މީނަ އަޅުމެން ފްރޭމަކަށް ލާނަން އިރާދަކުރެއްވިއްޔާ. ޝުކުރިއްޔާ. ދެން އޮތީ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި މާލޭގެ މެދުގަ ބޮން ގޮއްވާލައިގެން އޭރި ފޯރީގަ ސަރުކާރުން މާ ބޮޑަށް އެކަން ތަހުގީގު ކުރާ ގޮތް ދައްކާފަ، އަދި މާ ބޮޑަށް އެކަމުގެ ކަންތަކުގަ ހައްލު ހޯދާ ގޮތް ދައްކާފަ، އަޅުގަނޑުމެން ހަމަ ރަނގަޅަށް ހަދާފަ އޮތް ޕާކިން ބޮޑު ބިމެއް ފުރަތަމަ ނޮޅާލީ. އިނގޭތޯ؟ ތީމުގެ ކުރިމަތިން އޮތްތަން. އަދިއަދަށް ދާންދެން ވެސް ތިބޭފުޅުން ބައްލަވާ އެއޮތީ އެތަން އޮތް ގޮތަށް. ކޮން ބިލްޑިންއެއްތޯ އެތާ އެޅުނީ؟ އެތަނުގަ ޕާކް ކުރަން ނުލާހިކު ރީތިކޮށް ހަމަ ގާ އަތުރާ ކުރަހާ ހަދާފަ އޮތް ތަނެކޭ. އެތަން ހަމަ ނަގާ އެއްލާލީ. އެއީ މާލޭގެ އެންމެ ދަތިވާ އެއް ދިމާ. އެއީ ސީދާ މާރުކޭޓު ބިއްދޮރު، މާރުކޭޓާ ޖެހިގެން އެޖެސެންޓްކޮށް އޮތް މަގުގަ އެއޮތީ އެތަން. އެހެންވީމަ، މާލޭ ކަންތައް ހައްލު ކުރެވުމަކަށް މި ސަރުކާރުގެ އެއްވެސް ޕްލޭނެއް ނެތް. އަދި އަޅުގަނޑުމެން ކުރާ ކަންތަކަށްވެސް ކުރެނީ ސުޖާ އެ ވިދާޅުވިހެން ޖެއްސުން. އަޅުގަނޑުމެން ޕާކިން ބިލްޑިންއެއް ކަންތަކުގަ މާލޭގެ ރައްޔިތުންނަށް މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ހިތުން އިނގެންޖެހޭ މާލޭގެ ޕާކިން ބިލްޑިންތައް އަޅާނެ ތަންތަން ހުރީ ކަނޑައެޅިފަ. އެ ތަންތަން ހުރީ ކުރެހިފަ. އިންވެސްޓަރުން ހުރީ ހޯދިފަ. އެހެން ނަމަވެސް، ސަރުކާރުން ދެއްވަން ޖެހޭ ހުއްދައެއް ނުލިބިގެން، އެންމެ އިމާރާތެއްވެސް އަޅުގަނޑުމެންނަށް އަދި މި ދެ އަހަރު، ތިން އަހަރަށް އަޅައިގެން ދާއިރުގަ ނޭޅިގެން މިއުޅެނީ. އިނގޭތޯ؟ އެހެންވީ މާލޭގެ އެއްވެސް ކަމެއް ހައްލު ކުރައްވާކަން އެއްވެސް ކޮމިޓްމަންޓެއް ނެތް. ހައްލު ކުރަން ވެގެން ހަދާ އަމީނީ މަގު ކަންތައް ހުރި ގޮތް އެއޮތީ. އަނެއްކާވެސް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން، މާލޭގަ އުޅޭ މީހަކަށް ވިއްޔާ އިނގޭނެ މިކަމުން މިވާ ދުއްޕާނާ އުނދަގޫ. އިނގޭތޯ؟ މި ވޭތުވެދިޔަ ދޮޅު އަހަރު، މިހާރު ދޮޅު އަހަރެއްހާ ދުވަސް ދެން މި ދަނީ މި މަގެއް ހެދުމުގެ ހޭކިލަ ހޭކިލާ އެކަމެއް ނުއެ ކުރެވޭ. ދެން އުސޫލެއް ގޮތުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މާލޭގެ މަގުތަކުގަ ޕާކިންނާ އުޅަނދުފަހަރުގަ ސްޓިކާ ޖެހުމާ އެކަންކަން ކުރުމުގެ ގާނޫނީ، އެކަންކަން ކުރުމުގެ ބާރު އޮންނަންވާނެ ސިޓީ ކައުންސިލަށް. ދެން އެ ގާނޫނީ ބާރު ހޯދުމަށްޓަކާ އަޅުގަނޑު ހިތުން ފަހަރުގަ އެ ސްޓިކާ ޖެހުމުގެ ބާރު ހޯދަން އަޅުގަނޑުމެން ގާނޫނީ އިޖުރާއަތްތަކެއް ފުރިހަމަ ކުރަން ޖެހުން އެކަށީގެންވޭ. އަޅުގަނޑަކަށް ނޭނގެ އެކަންތައް ސީދާ އޮންނަ ގޮތެއް. އެކަން އޮޅުންފިލުވާ ދެއްވުން އެދެން. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހިތުން ރައްޔިތުންނަށް އެބަ ސާފުވާން ޖެހޭ އަޅުގަނޑުމެން މާލޭގަ ޕާކިން މި ދޫކުރަމުންދާ އުސޫލުތަކާ މޭޔަރ ތި ވިދާޅުވިހެން ހާއްސަ ހާލަތްތަކެއް ދިމާވެގެން މީހުންނަށް މިސާލަކަށް އަޅުގަނޑުމެންގެ ދާއިރާގަ ދިމާވި ދައުލަތުގެ އިއްޒަތްތެރިއެއް ވަރަށް ގިނަ ދުވަހު ދައުލަތަށް 50 އެތައް އަހަރު ޚިދުމަތް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް މިހާރު ހިންގަވާން ނޫޅުއްވޭ. ދެން ގެއަށް ވަދެ، ކަސްރަތަށް ވަދެ، މި ކޮންމެ ދުވަހަކުހެން، ދެ ދުވަހުން އެއް ދުވަހެއް ޑޮކްޓަރަށް ވަޑައިގަންނަވަން ޖެހޭ. އެހެންވީމަ އޭނަގެ ކާރެއް ބާއްވަން އެބަ އަޅުގަނޑުމެން ކޮންމެސް އެކޮމޮޑޭޝަން އެބަ ހަދާދޭން ޖެހޭ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން އެބަ ތިބި. އެހެންވީމަ މި ހުރިހާ ޚާއްޞަ ހާލަތްތަކެއް ލައިގެން އަޅުގަނޑުމެންގެ އުސޫލު އެބަ އަޕްޑޭޓް ކުރަން ޖެހޭ. އޭރަކުން ރައްޔިތުންނަކަށް އެ ކޮމްޕްލޭން، އެހެން ނޫނީ އެ ކޮމްޕްލޭން އަންނާނެ. މޭ އެއީ އަޅުގަނޑު ޕާކިންނަކަށް އެދި އެދި ހުއްޓާ އަޅުގަނޑުމެން ގޭދޮރުގަ ޕާކިންނެއް ކުރެހީމަ އޭގެ ޝަކުވާ މީހުން ކުރާނެ. އޭނަޔަކަށް ނޭނގޭނެ އެއީއަކީ މުސްކުޅިޔަކަށް ދީފަ ހުރި ތަނެއް ކަމެއް ނޫނީ ނުކުޅެދުންތެރިކަން. އެހެންވީމަ އެ އުސޫލެއްގެ ތެރެއަށް އަޅުވަމާ ހިނގާ. އެހެން ނޫނިއްޔާ އޭގެ ކޮމްޕްލޭންތައް ވަރަށް ބޮޑުވާނެ. އެ އުސޫލަކަށް އަޅުވާއިރު އަޅުގަނޑު ބޭނުން އިނގެން ކިތައް ޕާކިން ސްލޮޓްތޯ ދޫކުރެވިފަ ހުރީ، ކިހިނެއްތޯ އެތަންތަން ދޫކުރެވިފަ ހުރީ. މިތަނަށް އެ އުސޫލު ގެނެސްގެން އަޅުގަނޑުމެން އެކަމާ މެދު ޑިސްކަސް ކުރާން. މޭ އިނގިވަޑައިގަންނަވާ އަޅުގަނޑު ޕާސަނަލީ ވެސް ވަރަށް ގިނަ ފަހަރު މިކަން ފާހަގަކޮށް ދަންނަވައިފި. މިކަމަށް އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެސް ހައްލެއް. ރައްޔިތުންނާ އަޅުގަނޑުމެން ފޭސް ކުރާ އިރުގަ ޖަވާބުދާރީ ވެވޭނެ ގޮތްތަކެއް ހުންނަން ޖެހޭ. އެހެރަ ޕާކިން ކަލޭމެން ކުރަހާފައި އޮތީ ކިހިނެއްހޭ ބުނީމަ އަޅުގަނޑުމެންނަށް ބުނެވެން ޖެހޭނެ އެވެނި މިވެނި އުސޫލެއްގެ ދަށުންނޭ ކޮށްފަ އޮތް ކަމެކޭ. އިނގޭތޯ؟ އެޑްހޮކްކޮށް ކަންތައް ކުރުމުގެ އުސޫލު އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭނެ. އުސޫލެއް ގޮތުން އަޅުގަނޑު ތާއީދު ކުރަން. އެކަމަކު އަޅުގަނޑަކަށް ނޭނގެ ގާނޫނީ ގޮތުން މި ދަންނަވާހެން އޭގަ ރެސްޓްރިކްޝަންތަކެއް އަޅުގަނޑުމެން ސްޓިކާ ޖަހާ ހަދަންޏާ އޮވެދާނެ. އަޅުގަނޑު އުސޫލެއް ގޮތުން މިކަމަށް ތާއީދުކޮށް ވޯޓު މި ދެނީ ވެސް މި ދަންނަވާ ގޮތަށް އުސޫލުގެ ތެރެއަށް ފައްތައިގެން އަދި މިހާރު ދޫކޮށްފަ ހުރި ޕާކިން ސްޕޮޓްތަކާ، ސްލޮޓްތަކުގެ ވެސް އަޕްޑޭޓެއް އޭގެ މި ހިސާބު ކިތާބެއް އަޅުގަނޑުމެންނަށް މި ފެންނާނެ ކަމުގެ އުއްމީދުގަ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. މި އަދި ޑެޕިއުޓީ ދެން އިނީ ދެން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން. އަޅުގަނޑުމެން ހިންގަވާ މި މިހާތަނަށް ދެވިފަ ހުރި ހުރިހާ ޕާކިން ހަމަ ޗާޓުގަ ފާހަގަކޮށްފަ ތަފްސީލް ރިޕޯޓެއް ހަދަން. އިނގޭތޯ؟ މިހާރުގެ އެގްޒިސްޓިން ސްޓޭޓަސް. އޭރުން އިނގޭނެ ކޮން މަގެއް ކިތައް ސްލޮޓްކަން ހުރީ ވެސް ދެއްތޯ؟ އޭގެ ތެރެއިން އެއީ މިސާލަކަށް ބައެއް އެއްޗިއްސަކީ ދެންމެ މި ދެންނެވި ގޮތަށް ހުރި އެއްޗިހި. އެހެންވީމަ މުޅި މިހާރު އެގްޒިސްޓިން ސްޓޭޓަސް ރިޕޯޓެއް އަޅުގަނޑުމެން މިކޮޅަށް ގެންނާނެ. އޭރުން އިނގޭނެ މާލޭގަ މިހާރު ހުރީ ކިތައް ޕާކިން ސްލޮޓްތައް ކަމާ ކޮން ތަނެއްގަ ކަމާ. އެހެން އެ ރިޕޯޓް އަޅުގަނޑުމެން ގެންނާނެ. ގެނެއްސަ އެ ބަލާފަ. ދެން ދެންމެ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އެހެން ބޭފުޅުން ވާހަކަ ދެއްކި ގޮތަށް ހަމަ މި އުސޫލެއް ތައްޔާރު ކުރާނެ މިންގަނޑުތަކެއް ދެއްތޯ؟ އެކި ކެޓަގަރީ މިސާލަކަށް ޑިސެބިލިޓީ ނޫނިއްޔާމު ހަމަ އޯލްޑް އޭޖްގެ ސަބަބުންނާ މިކަހަލަ ކަންކަމުން ދޭންޖެހޭ ހާއްސަ އިސްކަން ދިނުން. މިކަހަލަ ކަންކަން ވެސް ހިމެނޭ ގޮތަށް މި ވަރަށް ގިނައިން އާދޭ މި ތުއްތު ކުދިންގެ މި ނާސަރީތައް، ޕްރީ ސްކޫލްތައް ކައިރިން އެބޭފުޅުން އެދޭ ހަމަ ތިމަންނަމެންނަށް ހަމަ ކާރެއް ބާއްވާލަން ޖާގަ ދޭން އެދޭ ހަމަ އެކަހަލަ ކަންތައް އެބަ އާދޭ. އެހެންވީމަ މިހެން ހުންނަ ކަންކަން ހިމެނޭ ގޮތަށް އާ އުސޫލެއް ތައްޔާރު ކޮށްލަން އަޅުގަނޑު ހިތުން ޖެހޭ ކަންނޭނގެ. އެހެން އެގްޒިސްޓިން ސްޓޭޓަސް ރިޕޯޓަކާ އާ އުސޫލަކާ އެއްކޮށް އަޅުގަނޑު ހިތުން މިކޮޅަށް އަލުން ގެންނާނެ މި މައްސަލަ. ގެނެސްގެން ދެން އަޅުގަނޑުމެން ހިންގަވާށޭ ދެން މިއަށް އަނެއް މި ދިމާވާ މައްސަލައިން ހައްލެއް ގެންނަން. މިއަދު ފާސްކޮށްގެން އަދި އަޅުގަނޑުމެން ފިޔަވަޅު އަޅަން ނިންމުމަށްވުރެ އަދި މިހާރުގެ ސްޓޭޓަސްއެއް ގެނެސްގެން ކަންނޭނގެ ގޮތެއް ނިންމާލަން ރަނގަޅުވާނެ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހިތުން ކައުންސިލަރ ސުޖާ ވެސް ކައުންސިލަރ ސައިފް ވެސް އެ ފާހަގަކުރެއްވި ކަންކަމަށް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުމެންގެ މި ކައުންސިލަކީ ދެފުށް ފެންނަ ނަޒާހަތްތެރި ކައުންސިލެއް ގޮތުގަ، ހިންގާނެ ކައުންސިލެއް ގޮތުގަ ވައުދުވެގެން އަޅުމެން ރައްޔިތުންނާ ބައްދަލުކޮށްފަ ކައުންސިލަށް އައީ. އަޅުމެންނާ ރައްޔިތުން ސުވާލު ކުރޭ މި އިރު އަރާ އިރު އޮއްސިގެން ދާއިރުގަ ވުޖޫދުގަ ނެތް ޕާކިން ސްލޮޓްތައް އެމަގުތަކުގަ ހުރީމަ، އަޅުމެންނާ ރައްޔިތުން ސުވާލު ކުރޭ. އެ ކިހިނެއްވާ ޕާކިން ސްލޮޓްތަކެއް ކަމެއް އަޅުމެންނަކަށް ނޭނގެ. އަޅުގަނޑު ހިތުން މި ކައުންސިލުން ފާސްކުރީ ގާތްގަނޑަކަށް 700އެއްހާ ސްލޮޓު. އަޅުމެންނަށް މަގުމަތިން އެބަ ފެނޭ 1200އެއްހާ ސްލޮޓު. އެއީ އިތުރަށް މި ހުރި ސްލޮޓުތަކަކީ ކިހިނެއް، ކޮން ގޮތަކަށް، ކާކު ހުއްދަ ދީގެން އައި ސްލޮޓުތަކެއްތޯ ކައުންސިލްގެ މިތިބަ ކައުންސިލަރުންނަށް ސާފުވާން ޖެހޭ. އަޅުގަނޑުމެންނަށް ރައްޔިތުން ސުވާލު ވާނެ ގުޅާގެން އެބަ އަހާ ތިމަންނާމެންނަށް ދީފައިން ޕާކިން ސްލޮޓުގެ އެގްރިމެންޓެއް ނެތޭ. އެގްރިމެންޓު ނެހެދިގެންނޭ މިއުޅެނީ. ކައުންސިލަށް ގުޅީމާ އެބަ ބުނޭ ސިސްޓަމަށް އެންޓާ ނުކުރެވިގެންނޭ މިއުޅެނީ. ސިސްޓަމަށް އެންޓާ ކުރެވުނު ދުވަހަކުންނޭ މި ކައުންސިލަށް ލިބެންޖެހޭ ފައިސާތަކެއް، މި ކައުންސިލަށް ލިބެންޖެހޭ ފައިސާތަކެއް ނުދެއްކި މީނީ އެގްރިމެންޓު ނެހެދިގެން. އެމަ މި ސާފުވާން އެބަޖެހޭ. ދެންމެ ސައިފު ފާހަގަކުރެއްވިހެން ކައުންސިލަށް ސާފުވާން އެބަޖެހޭ ސްޓޭޓަސްއެއް މިވަގުތަށް ދޫކޮށްފަ އިނީ ކިތައް ޕާކިން ސްލޮޓުތައްތޯ، އެ ޕާކިން ސްލޮޓުތައް ދޫކޮށްފަ ހުރީ ކޮން މަގުތަކަކުންތޯ، އަދި އެގްރިމެންޓު ނެހެދި ހުރީ ކިހާ އަނެއް މި ޕާކިން ސްލޮޓުތަކެއްގެތޯ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު އެބަ ލިބޭ ބައެއް ޕާކިން ސްލޮޓުތައް އެގްރިމެންޓުތައް ނަހަދާ ގޮތަށް ވެސް ދީފަ ހުރި ކަމަށް. އެހެންވީމަ އެ ދޫކޮށްފަ ހުރި، އެގްރިމެންޓު ނަހަދާ ގޮތަށް ދޫކޮށްފަ ހުރީ ކޮން ޕާކިން ސްލޮޓުތަކެއްތޯ ވެސް ސާފުވާން އެބަ ޖެހޭ. އެހެންވީމަ އޭގެ ތަފްސީލީ ރިޕޯޓެއް މި ކައުންސިލް ފްލޯއަށް އަންނާނެ ދުވަހެއްގެ އިންތިޒާރު އަޅުގަނޑު ވެސް މީނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިތުރު ބޭފުޅަކު ސައީދު. ޝުކުރިއްޔާ މޭޔަރ. މި ޕާކިން ސްލޮޓް ކަންތައްތައް މާލެއަކު ހައްލެއް ނުވާނެ. އެއީ މި އޮންނަނީ ތޮއްޖެހިފައި މާލެ. ކޮންމެ ގޭގަ 40 މީހުންގެ ސައިކަލު. ކިހިނެއް 40 މީހުންނަށް ޕާކްތައް ކުރެވޭނެ؟ އަނެއްކާ ޖެހިގެން ހުރި ގޭގަ 30 ސައިކަލް. މިހެން ގޮސް ޕާކިން ސްލޮޓްތައް ކޮންމެ މީހަކު ބުނޭ ތިމަންނަމެންނަކަށް ޕާކިން ސްލޮޓެއް ނުލިބޭ. ކޮންމެ މީހަކު ބުނޭ ކާރު ނުލިބޭ. ކިހިނެއް؟ އެހެންވީމަ ރައީސް ޔާމީން މި ބްރިޖު އަޅާފަ ހުޅުމާލެ ސެކަންޑް ފޭސް ހަދާ އެތަނަށް މިހާރު އެތަން ވެސް އެތަން ތޮއްޖެހެމުން ދަނީ. މީ ޑީސެންޓްރަލައިޒް ކޮށްގެން ނޫނީ މީ ޕާކިން ސްލޮޓްތަކާ މި މީސްމީހުން ތޮއްޖެހުމުގެ ކަންތައްތަކެއް ހައްލެއް ނުވެވޭނެ. ދެން އަނެއްކާ ތި މުސްކުޅިންނަށް ޕާކިންއާ އެއްޗެހި ދޭ. މިތާގަ ހަދަންވީނުތޯ މުސްކުޅި ބޭރު ގައުމުތަކުގަސް ހުންނަނީ ހޯމްސް ހަދާފަ، އޯލްޑް ހޯމްސް. އެމީހުންނަށް މިސާލަކަށް ވިލިނގިލީ ނަމަވެސް ހުޅުމާލެ އެމީހުންނަށް ޕާކިން ސްލޮޓްތަކާ އެމީހުންނަށް ހޯމްސްތަކާ އެއްޗެހި ހަދާގެން ދޯ މި ކަންތައްތައް ހައްލުވާނީ. މުސްކުޅިންނަށް ޕާކިން ސްލޮޓް ދީ، ކުޑަކުއްޖާއަށް ޕާކިން ސްލޮޓް ދީ، ކޮންމެ މީހަކަށް ސްލޮޓް ދީ، ކޮންމެ ބިލްޑިންގެއްގަ 10 ބުރިއެއް ނަގާފައި 40 މީހުން އެބައުޅޭ، ދެން އަނެއްކާ ޖެހިގެން ހުރި ގޭގަ އެވަރަށް މީހުން އުޅޭ. އެހެން މިކަންތައްތައް މި ގޮތަކަށް ހައްލެއް ނުވާނެ. ޕާކިން ސްލޮޓްތަކެއް ހަމަ ދުވަހުން ދުވަހަށް ދާނީ އިތުރުވަމުން، ތަނެއް ނޯންނާނެ. އެއީ މި ވާހަކަ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އެހެން ބަހުސް ނިންމާލަން ފާނެ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑު ދެންމެ ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ފުރަތަމަ މިކޮޅަށް ގެންނާނެ މިހާރުގެ ސްޓޭޓަސް ރިޕޯޓެއް، ތަފްސީލް ރިޕޯޓެއް ގެނެސް އޭގެން އިނގޭނެ މިހާރު ކިތައް ސްލޮޓް ކޮން މަގަކުން ކިހިނެއްތޯ ހުރީ ދެއްތޯ. ދެން ހަމަ އޭގެ މި ހުރިހާ މި ދެންނެވި މިސާލަކަށް އެގްރީމަންޓްތައް ހެދިފަ ނޫނިއްޔާ ޕޭމަންޓްތައް ނުދައްކާ ނޫނީ ދައްކާ ވަރާ މި ހުރިހާ ތަފްސީލްތަކާއެކު ގެނައިމަ ދެން އަޅުގަނޑުމެންނަށް އިނގޭނެ އެއަށް ޑިސިޝަނެއް މޭކް ކުރަން ވެސް. ދެން އެއާ އެކީގަ އުސޫލެއް ވެސް ހަދާނީ، މި އެކި ކަހަލަ މި ހާއްސަ އިސްކަން ދޭން ޖެހޭ ކަހަލަ މި ފަރާތްތައް ހަމަ ސޮސައިޓީގަ އުޅޭ ހަމަ މި އެކި އެކި ބޭފުޅުން މި ހަމަ މި މުސްކުޅިންނާ، ނުކުޅެދޭ މީހުންނާ، ބަލި މީހުންނާ، ދެން ގޮސް ކުޑަކުދިން ގެންގުޅޭ ތަންތަން، މި ދެންނެވި މި ޕްރީ ސްކޫލް ޑޭ ކެއާ މި ކަހަލަ ތަންތަން ވެސް ހަމަ މި އަޅުގަނޑުމެން ކެއަރިން ސޮސައިޓީ ޑިވެލޮޕް ކުރަންޏާ ހަމަ ވިސްނަންޖެހޭ ކަންކަން ދެއްތޯ ހުންނަނީ. ހަމަ އަޅުގަނޑުމެންނަށް ނޯ ނުޖެހޭނެ ހަމަ ކޮންމެ ފަހަރަކު ނެތޭ ކިޔާފަ ވެސް. އެހެންވީމަ މީގެ ޖެހެނީ ބެލެންސެއް ކްރިއޭޓް ކުރަން. އެއްވެސް ގޮތަކީ ރަނގަޅު ގޮތެއް ނޫން. ކޮންމެ ކަމެއްގަސް ހުންނާނެ އެޑްވާންޓޭޖް، ޑިސްއެޑްވާންޓޭޖް. އެހެން ނޫންތޯ؟ މި ވަރަށް ބޮޑު މައްސަލައެއް ވާހަކަ މި ދައްކަނީ. މި މާލެ ސިޓީ ކައުންސިލުން ކްރިއޭޓް ކުރި މައްސަލައެއް ނޫން. މިތަނަށް އައިއްސަ އޮތް މައްސަލައެއް. އެހެން ބައިވަރު ކަންތަކާ ހެދި މިތަނަށް ޖަމާވި މައްސަލައެއް މި. އާދެ، އެހެން އެގޮތަށް އަޅުގަނޑު މިއަދު މި ހިތުން، އަޅުގަނޑު ހިތުން އަޅުގަނޑު މިއަދުގެ ނިމުމަކަށް މި އަޅުގަނޑުމެން ތެރޭގަ މި ވާހަކަ ދެކެވި މި ކޮންސެންސަސްއަކަށް މި އާދެވެނީ. އަޅުގަނޑުމެން މިހާރުގެ ތަފްސީލް، މިހާރުގެ ސްޓޭޓަސްގެ ތަފްސީލް ރިޕޯޓެއް މިތަނަށް ގެނެސް، ދެން އަދި ކުރިއަށް އޮތްތާގަ ޕާކިން ދިނުމުގަ ގެންގުޅޭނެ މައިގަނޑު އުސޫލެއް މި މިންގަނޑުތަކެއް ތައްޔާރުކޮށްގެން ގެނެސް، އެޔަށް ބަހުސްކޮށްފަ ދެން ގޮތެއް ނިންމާނީއޭ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މި ދެވޭ ޕާކިން ސްލޮޓުގަ އެހެން މީހަކު ބާއްވައިފިއްޔާ ދެން ހަދާނެ ގޮތެއް. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ދާން ދެއްތޯ؟ އެގޮތަށް ކުރިއަށް ދިޔުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ވަރަށް ދިގުކޮށް މި ދެންނެވުނީ. އަޅުގަނޑު ހިތުން ޔައުމިއްޔާ ތައްޔާރު ކުރާ ރަނގަޅަށް ލިޔެވޭނެކަން އުއްމީދު ކުރަން. އާދެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން އެންމެންގެ ވޯޓު ވަކި ގޮތަކަށް ނުދެއްވާ ބޭފުޅެއް ނޫނީ އިދިކޮޅު ނެތް ދެއްތޯ؟ އާދެ، ވަރަށް ދިގު އަޅުގަނޑު އެދެން މި އަޅުގަނޑު ދެންނެވި ވާހަކަ ހިމެނޭ ގޮތަށް ހަމަ ނިންމުން ތައްޔާރު ކޮށްލެއްވުން. ޝުކުރިއްޔާ. ދެން މި ހަމަ މި އަޅުގަނޑުމެންނަށް އައިސް އިން ދެ މައްސަލަ ސްޓެލްކޯއިންނާ ޕޮލިސުން. ދެން މި އަޅުގަނޑުމެން މިހާރު މިކަހަލަ ކަންކަން ނިމުމުގަ ޖެހޭ ހަމަ މަޝްވަރާ ކޮށްލަން. ސްޓެލްކޯގެ ސިޓީގަ މި އޮންނަނީ އެބޭފުޅުން ވިލިނގިލީގަ، ވިލިމާލޭގެ ކަރަންޓު ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް އެބޭފުޅުންނަށް ދީފަ އޮންނަ އިންޖީނުގެއާ އިންވެގެން ޓްރާންސްފޯމަރ ބަހައްޓަން ބިންކޮޅެއް ދޭށޭ. ދެން ޗާޓް އޮންނާނެ. ދެން އަޅުގަނޑުމެން މިކަހަލަ ކަންކަން ނުދީފިއްޔާ އަޅުގަނޑުމެންނަށް އަންނާނެ މައްސަލައަކީ ސްޓެލްކޯއިން ބުނާނެ ވިލިނގިލިން ކަރަންޓު ކެނޑުނީ ސިޓީ ކައުންސިލުން ބިން ނުދީގެންނޭ. ދެން އެބޭފުޅުން ޓްރާންސްފޯމަރ ބަހައްޓަން ޖާގަ އިތުރު ކުރަން މިއޮތީ އެދިފަ. ދެން އަޅުގަނޑުމެން މިއަށް ގޮތެއް ނިންމާލަދޭން ޖެހޭ. މި ސިޓީގަ މިއޮތީ އެބޭފުޅުންގެ ސިޓީ ދެއްތޯ؟ މީގަ މި އޮންނަނީ ވިލިމާލެއަށް ދެމުންދާ ކަރަންޓު ޚިދުމަތް ފެންވަރު ރަނގަޅު ކުރުމުގެ ގޮތުން ޑިސްޓްރިބިއުޝަން ނެޓްވޯކް އަޕްގްރޭޑް ކުރުމަށްޓަކާ ވިލިމާލެ އިންޖީނުގެއާ އިންވެގެން ޓްރާންސްފޯމަރެއް ބަހައްޓަން މި ކުންފުނިން ބޭނުންވޭ. ވީމާ ދެންނެވިފައިވާ މަސައްކަތް ކުރުމަށް ބޭނުންވާ ޓްރާންސްފޯމަރ ބެހެއްޓުމަށްޓަކާ ވިލިމާލެ އިންޖީނުގެއާ ޖެހިގެން 30 ފޫޓު 30 ފޫޓުގެ ބިމެއް، 30 ބައި 30، 30 ފޫޓު 30 ފޫޓުގެ ބިމެއް ކުރެހުމުގައިވާ ގޮތަށް މި ކުންފުންޏަށް ލިބޭނެ ގޮތް ހަމަޖައްސާދިނުން އެދެމެ. މިކަމާ ގުޅޭ ގޮތުން، ސޮރީ، އެއީ މައިގަނޑު. އެހެންވީމަ ކިހިނެއްތޯ ހަދާނީ؟ ސުޖާ. މި އަނެއް އެ ބިމަކީ ސްޓެލްކޯ ބިން ތެރޭގަ ހިމެނޭ ބިމެއްތޯ؟ ޗާޓު އަޅުމެންނަކަށް. ނޫނޭ، އެއީ ސްޓެލްކޯ އަށް ދީފައި ބިމާ ޖެހިގެން، ވިލިމާލެ އިންޖީނުގެއާ ޖެހިގެން 30 ފޫޓު ބިމެއް. ސައިފް ނަހުލާ ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. މި ސްޓެލްކޯއިން އެދިގެން އަޅުގަނޑު ހިތުން އަޅުގަނޑު ސުވާލު، ސުޖާ ފުރަތަމަ. މާފު ކުރަން. މި އަނެއް ވިލިމާލޭގެ ސްޓެލްކޯގެ އިމާރާތުގެ ތެރޭގަ ނެތްތޯ މިހާ ޖާގައެއް ނެގޭ ވަރުގެ ތަންކޮޅެއް؟ އެ ބިމުގެ، އެ ބޭފުޅުންނަށް ދީފައި ސްޓެލްކޯގެ ބިމުގެ ތެރޭގަ 30 ފޫޓު، 30 ފޫޓު ޖާގައެއް މި ޓްރާންސްފޯމަ ބަހައްޓަން ނެތްތޯ އަޅުންމެން އެބަ ބޭނުންވޭ ކަށަވަރުކޮށްލަން. އިތުރު ބިމެއް ދިނުމުގެ ކުރިން. ނަހުލާ އެބައޮތްތޯ ޖަވާބެއް؟ އަޅުގަނޑަށް ހަމަ ނޭނގޭތި އިނގޭތޯ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ ސްޓެލްކޯއަށް މިހާރު ލިބިފައި ބިމުގެ ތެރޭގަ ޖާގަ އޮތް ކަމެއް ނެތް ކަމެއް. އެކަމަކު ފުދޭވަރަކަށް ބޮޑު ސަރަހައްދެއް މިހާރުވެސް އެބޭފުޅުންނަށް ލިބިވަޑައިގެންފަ އޮތީ ވެސް އިނގޭތޯ. ދެން މި އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުން މިވަގުތު ހަމަ މި ކައުންސިލްގެ ކަންކަމަށް އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ގިނަ ކަންކަމަށް އެއްބާރުލުން ނުދެއްވައޭ އިނގޭތޯ. އެހެންވީމަ މި ކަރަންޓުގެ މައްސަލަޔަކީ ބޮޑު މައްސަލައެއް. މޭޔަރ ތި ފާހަގަ ކުރެއްވި ގޮތަށް ބިމުން ތަންކޮޅެއް އަނެއްކާ ނުދީގެން ކަރަންޓު ކެނޑެން ފަށައިފިއްޔާ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެން ނަމަވެސް މި އެދިވަޑައިގަންނަވަނީ ވެސް އެއީ ފުދޭވަރަކަށް ބޮޑު ޖާގައެއް. އަނެއްކާ ޖެހިގެން އޮތް ބިމުން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް މީތި ފެންނަނީ މި މިހާރު ލިބިވަޑައިގެންފަ އޮތް ބިމުން އަނެއްކާ ޖެހިގެން އޮތް ބިމަށް އިތުރު ބައެއް ބޮޑުކޮށްލައިގެން ޖާގަ ބޮޑުކޮށްލަން މަސައްކަތް ކުރައްވާތަން އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ. އެހެންވީމަ މީ އަނެއް އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް ނޫނޭ. މި ވިލިމާލޭގެ ކައުންސިލަރު އަޅުގަނޑަކީ އިނގޭތޯ. ދެން އެތަނުގަ އެ ބިން ހަމަ ސީދާ އެ ބިމަށް ކީއްވެގެންތޯ އެ ބޭފުޅުން ޓްރާންސްފޯމަރު ބަހައްޓަން މި ރިކުއެސްޓް ކުރައްވަނީ؟ ޖެހިގެން އިން ބިން ބޭނުންފުޅުވެގެން ވިދާޅުވާނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޖާގަ ބޮޑު ކުރަން އިނގޭތޯ. އެނޫން އެއްވެސް ސަބަބެއް ނެތް. ޓްރާންސްފޯމަރު ބެހެއްޓޭނެ މާލޭގަ ވެސް އެކި ހިސާބުތަކުގަ ޓްރާންސްފޯމަރުތައް ހުރޭ ބަހައްޓާފަ އިނގޭތޯ. ކައުންސިލްގެ އެކި ކަންކަމަށް ބޭނުންވާ ބިންތަކަށް ފަހަރަކު ސިޓީއެއް، ފަހަރަކު ސިޓީއެއް، ފަހަރަކު އިދާރާއަކުން އައިމަ މީކީ މީ ވާނެ ގޮތެއް ނޫން. ދެން އަންނަންވީތޯ އެއްފަހަރު އަނެއްކާ ސިޓީ އަންނަންވީ އަޅުގަނޑުމެން ފްލެޓު އަޅާ ބިން ހޯދަން. ދެން އިރުކޮޅަކުން އަންނަންވީ އަނެއްކާ އަޅުގަނޑުމެން ޕާކު އަޅާ ބިން ހޯދަން. ދެން އަންނަންވީ ނޫންތޯ އެހެން ތަނެއް އަޅާނެ ބިން ހޯދަން. އެހެންވީމަ މިގޮތަށް އައިމަކާއި މި ކަމަކު ނުދޭ މި ދެންނެވީ. އަޅުގަނޑުމެން ވެސް އެބަހުރި ޕްލޭންތަކެއް ކުރެވިފަ، ކަންކަން ކުރަން އެބަހުރި ރޭވިފަ. އަޅުގަނޑުމެން ފުރަތަމަ ބަލަންވީ ނޫންތޯ މި ބިން އަޅުގަނޑުމެން އެބައޮތްތޯ އެހެން ކަމެއް ކުރަން ރޭވިފަ އިނގޭތޯ. މިވެސް ބަލާލަން ޖެހޭ ކަމެއް. ހަމަ މި ފަހަރަކު ސިޓީއެއް އައިމަ މި މިގޮތަށް ނިންމާލަން ގެނައުން އެއީ އަޅުގަނޑު އެހާ ތާއީދު ކުރެވޭ ކަމެއް ނޫން. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ބިން މި ބޮޑު ކުރަން އައިސް އޮތް ސިޓީއެއްގެ ގޮތުގަ އިނގޭތޯ. ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑުމެންގެ މި ސަރވޭ ޓީމެއް ގޮއްސަ ފުރަތަމަ ސްޓެލްކޯގެ ބިމުގައި ހުރި ޖާގަ ބަލާލަންވީހެން އަޅުގަނޑު ހީވަނީ. އެ ޖާގައިގެ ތެރޭގަ ޖާގަ އޮތްތޯ ދެއްތޯ ސައިފް؟ ޝުކުރިއްޔާ މޭޔަރ. މީގެ ކުރިން ދުވަހެއްގަ ވެސް މިތަނަށް މީ ހަމަ އަދި ނުވާނެ ކަންނޭނގެ 2 މަސް ދުވަހެއް. މީގެ އެހަކަށް ދުވަހު މިތަނުން އަޅުގަނޑުމެން ފާސްކޮށްދީފިން ސްޓެލްކޯގެ ޓްރާންސްފޯމަރ ބަހައްޓަން ވެގެން ބިން. މޭޔަރ، މި އެޑްހޮކްކޮށް އެދުވަސް އަޅުގަނޑު ދެންނެވިން ތީ ބޮޑު މަލްޓި މިލިއަން ޑޮލަރ ކުންފުންޏެކޭ. ތިޔަތަނަކުން ދުވާލަކު އެއްފަހަރު، ހަފްތާއަކު އެއްފަހަރު ހޭ ތިޔަތަނަށް ރިއަލައިޒް ވަނީ ޓްރާންސްފޯމަރު ބަހައްޓަން ޖެހޭ ކަމާ، ކެޕޭސިޓީ ބޮޑުކުރަން ޖެހޭ ކަމާ. ތިތަން ކޮން ބާވަތަކަށް ހިންގާ ތަނެއްތޯ ތީ؟ މާލޭގެ ކަރަންޓުގެ ކަންތައް ކުރަން ޖެހޭ ގޮތާ އެއީ މާލޭގެ ޕޮޕިއުލޭޝަން އިތުރުވާ ވަރާ ކެޕޭސިޓީ އިންކްރީޒް ކުރަންވާ ވަރުގެ ޕްލޭނެއް ނެތްތޯ؟ ކުރު ރާސްތާ، މެދު ރާސްތާ، ދިގު ރާސްތާގެ ޕްލޭނެއް ނެތްތޯ ސަރވިސް ޕްރޮވިޝަންގެ؟ ހަފްތާއަކު އެއްފަހަރު މިތަނަށް މި ސިޓީ ފޮނުއްވަނީ. ޓްރާންސްފޯމަރ ބަހައްޓަން ޖެހޭކަން އިނގެނީ، ބަހައްޓަން ޖެހޭ ހަފްތާ ފެށުނީމަތޯ އިނގެނީ ހަފްތާ ފަހުކޮޅުގަ ކަރަންޓު ކެނޑޭނެކަން ނުބަހައްޓައިފިއްޔާ. މި ކޮން ބާވަތަކަށް ހިންގާ ތަންތަނެއްތޯ؟ މި ޕްރޮފެޝަނަލްކޮށް ނޫންތޯ މިކަންތައްތައް ކުރަން ޖެހޭނެ؟ މި ދައްކަނީ މާލެ ދިވެހިރާއްޖޭގެ ކެޕިޓަލް ސިޓީ ކަރަންޓުގެ ވާހަކަ. އެކަންކަން ހުންނަން ޖެހެނީ ޕްލޭން ކުރެވިފަ، ރީސާޗް ކުރެވިފަ، ބެލިފަ. އިނގޭތޯ އެ ޕްލޭނާ އެއްގޮތަށް ދާން ވާނީ. ބައްލަވާ މޭޔަރ، ވަގުތީ ގޮތުން މާވެޔޮ މަގު އެދުވަސް އަޅުގަނޑު ދެންނެވިން ޓްރާންސްފޯމަރެއް ބަހައްޓަން ދިނީ މާވެޔޮ މިސްކިތުގެ ތެރޭގަ ހުރި ޓްރާންސްފޯމަރު މަގުގެ ބޭރުގަ ބަހައްޓަން މިސްކިތް ހަދަންދެން. މިސްކިތް ހަދާ ނިމުނީ. ބައްލަވާ ވަރަށް އަންސޭފްކޮށް އަދިވެސް އެހެރީ މާވެޔޮ މަގު ސްޕްލިޓްވާ ތަނުގަ ބޮޑު ޓްރާންސްފޯމަރެއް. ކަރަންޓު ޓްރާންސްފޯމަރެއް، ފާރެއް އެއްޗެއްވެސް ނެތް. އެތާ ހުރީ ވައްތަރެއްގެ ދަގަނޑު އެއްކަލަ ގްރިލް ގޮތަށް ޖަހާފަ ހަމަ އެހެރީ އަނެއްހެން ހަމަ ބަހައްޓާފަ. ވަގުތީ ދާއިމީ ވެފަ ރާއްޖޭގަ އާއްމުކޮށް ވާގޮތަށް. އަޅުގަނޑަކަށް ނުފެނޭ މޭޔަރ އަންޑަ ތްރެޓް މިތަނަކުން ކަންތަކެއް ނުކުރެވޭ. ކަރަންޓު ކަނޑާލަނީއޭ ބިން ދޭށޭ. އެހެނެއް އެކަމެއް ނުވާނެ. އެދުވަސް އަޅުގަނޑު ދެންނެވިން އެހެން ވިޔަ ނުދެއްވާށޭ. އެގޮތަކަށް އަޅުގަނޑުމެން ކޮމްޕްލައިއެއް ނުކުރާނަމޭ. މިތަނަށް ސްޓެލްކޯއިން ފޮނުއްވާ ކުރިއަށް އޮތް 3-4 އަހަރުގެ ޕްލޭނަކީ ކޮބާތޯ؟ އިންކްރީޒް ކުރަން ޖެހެނީ ކޮންތަންތާކުންތޯ؟ ޓްރާންސްފޯމަރ ބަހައްޓަން ޖެހޭކަން އިނގޭނެ އެމީހުންނަށް. ދުރާލާ އެކަންކަން ރޭވޭނަމަ، ބެލޭނަމަ، ކުންފުނި ރަނގަޅަށް ހިންގޭނަމަ. އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ ފެންނަނީ ދެން ތި ޓްރާންސްފޯމަރ ބަހައްޓަން އަޅުގަނޑުމެން ދިން ތަނުގެ ތަންތަނަށްވެސް ވެފަ ހުރި ގޮތްވެސް އެއީ ބަލާލުން ނެތްކަމެއް ނޫން. ބައްލަވާ އެތަންތަނުން އާމްދަނީ ހޯދަމުން އެދަނީ ސްޓެލްކޯއިން. އަޅުގަނޑުމެން ކީކޭ ދަންނަވާނީ މަދު ލާރިކޮޅަކަށް އަކަފޫޓުގެ ރޭޓުން ރައްޔިތުންނަށް ޚިދުމަތް ދޭ ތަންތަން ވީމާ އަޅުގަނޑުމެން އެމީހުންނަށް ދޫކޮށްލަނީ. އެމީހުން އެތަނުގަ ކޮމާޝަލް ބޭނުމެއް ކުރަނީ. ބޮޑެތި ސްކްރީން ބަހައްޓާ މާ އަޅުގަނޑު މިހާރު އެބަހުރި މާލޭގަ އެތައް ބައިވަރު ލޮކޭޝަނެއްގަ ސްޓެލްކޯއިން އަޅުގަނޑުމެން ދޫކުރި ބިމުގަ ބޮޑެތި ލެޑް ޕެނަލް ހަރުކޮށްފަ. މާ މިއޮއް އަންނަނީ އިންތިހާބު. އެތަން ހިންގަވަން އެހެރަ ބޭފުޅާ އަޅުގަނޑުމެން ދަންނަން. މާދަން ހުންނާނީ އެތާ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ކެމްޕޭން ފޮޓޯއެއް ބޮޑު. އިނގޭތޯ؟ އެއީ އެ ހައްދަވަން އުޅުއްވާ އެއްޗަކީ. އަޅުގަނޑުމެން އެތަންތަން ދޫކުރީއަކީ ކޮމާޝަލް ބޭނުން ކުރާކަށް ނޫން. މިހާރުވެސް އެތަންތަނުން ކޮމާޝަލް ބޭނުން ކުރާ ކަމަށް ވަނީވިޔާ ހުއްޓުވެން ޖެހޭނެ. ނޫނީ އަޅުގަނޑުމެންނަށް އޭގެ މާލޭގެ ރައްޔިތުންނަށް ބައިނޭޅޭ ގޮތަށް ކިހިނެއްތޯ އެކަން ކުރެއްވޭނީ؟ މާލޭގެ މީހުންގެ ބިމުގަ ޚިދުމަތް ފޯރުކޮށްދިނުމަށް، އެސެންޝަލް ސަރވިސްއެއް ފޯރުކޮށްދިނުމަށް، މުނިސިޕަލް ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށް ދިން ޖާގައެއްގަ އަޅުގަނޑު އެތާނގަ ހެދިދާނެތޯ ކެފޭ؟ ނުހެދޭނެ. އެތާ ހެދިދާނެތޯ މި އެބޭފުޅުން ހަމަ ބޭނުންވީމަ އެތަން ކުއްޔަށް ދީގެން ވެސް ގެންގުޅުއްވޭ. އެހެން ނުގެންގުޅުއްވޭނެ. އިނގޭތޯ؟ އެ ވަކި ކަމަކަށް ދީފަ. އެ ކުރިން ފަހަރުވެސް އަޅުގަނޑު ދެންނެވިން މިތަނަށް އައިމަ އަޅުގަނޑުމެން ފޮނުވާ ސިޓީގަ އޮންނަން ޖެހޭނެ ސާފު ކުރަން އެބަ ޖެހޭ. ކޮން ހަމަޔަކުންތޯ އެބޭފުޅުން އެތަންތަން ކޮމާޝަލް ކަންކަމަށް ބޭނުން ކުރަން؟ އަޅުގަނޑުމެން އިއުތިރާޒް ކުރަން އެތަންތަން ކޮމާޝަލް ބޭނުމަށް މާލޭގެ މީހުންނަށް ލާރިއެއް މި ސިޓީ ކައުންސިލަށް ފައިދާއެއް ނުވާ ގޮތަކަށް މާލޭގެ މީހުންގެ ކަރަންޓު އަގު ހެޔޮވާނަމަވެސް އެންމެ ރަނގަޅު. އެކަހަލަ ކަމެއްވެސް އޮތީއެއްނު. އެތަނުން ލިބޭ އަޅުގަނޑުމެން ކޮންސެޝަނަލް ރޭޓެއްގަ މި ދީފަވެސް މި ހުންނަނީ. ދެން އެތަންވެސް ކޮމާޝަލީ ބޭނުން ކުރައްވަނީ. އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ ހަމަ ބުނާއިރަށް އަޅުގަނޑުމެންނަށް ތިގޮތަކަށް ތްރެޓުކޮށްގެން ނުކުރެއްވޭނެ. އޭރުވެސް ވިދާޅުވި ދެން ކަރަންޓު ކަނޑާލާ ޖެހޭނެ. އިނގޭތޯ؟ ކަރަންޓު ކަނޑާލާ ހިސާބަށް މި ހަފްތާގެ އާދިއްތަ ދުވަހު ފޮނުވާ ސިޓީގަ މި އޮންނަނީ ޓްރާންސްފޯމަރެއް ބަހައްޓަން ޖެހޭ. ބުރާސްފަތި ދުވަހަށް އަޅުގަނޑުމެން އެ ޓްރާންސްފޯމަރ ބަހައްޓަން ބިން ނުދީފިޔާ ކަރަންޓު ކެނޑޭ ފެންވަރުގަ ހިންގާކަށް ނުޖެހޭ ތިތަން ގެޔަށް ވަޑައިގަންނަވާ ނުހިނގެންޏާ. އިނގޭތޯ؟ މިރަށުގަ އެބަ ތިއްބޭ ކޭޕަބަލް މީހުން ތިކާ ކަންތައް ކުރަން. ތަން ހިންގަން ނޭނގެން ނޫންތޯ ތި އުޅުއްވަނީ. ހަފްތާއަކު އެއްފަހަރު މިތަނަށް ތި ޓްރާންސްފޯމަރ ބަހައްޓާ ސިޓީ ތި ފޮނުއްވަނީ. ޕްލޭނެއް އެއްޗެއްވެސް އޮތީއެއް ނޫން އިނގޭތޯ؟ ލަދުން ބޯ ހަލާކު. އަޅުގަނޑުމެން މާލޭގެ މީހުން ދެން ތިބެންވީ ބިރުން ހަމަ ޝަރީފް ވިދާޅުވީމާ ބިންދީދީ. ކަރަންޓު ކެނޑިދާނެތީ. އެހެން ތްރެޓް ކުރައްވާ ނުހިންގެވޭނެ އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ ކޮމްޕްލައި ކުރައްވާކަށް. ސުޖާ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އެއްގޮތަކަށް ތި ބިން ދޭނެކެއް ނެތް އިނގޭތޯ؟ މާލޭގެ ރައްޔިތުންނަށް އަޅުންމެން އެބަޖެހޭ ވަރަށް ސާފުވާން އިނގޭތޯ؟ ސްޓެލްކޯއަކަށް އެހެނެއް ބިރުދައްކާގެން މާލޭގެ ރައްޔިތުންގެ ގެތަކަކުން ކަރަންޓެއް ނުކެނޑޭނެ. ޝަރީފު މޮޔަ ނުވަން އަޅުންމެން އަންގަންވީ އިނގޭތޯ؟ އަޅުގަނޑަށް ފެންނަނީ މިހާރު ސްޓެލްކޯގެ އިމާރާތް ބޭރު ބޭރުން ވިލިމާލެއަށް އަރާ ބަލާލީމަ އަޅުގަނޑުމެންނަށް ފެނޭ އެތަނުން ޖާގަ. މާލޭގެ ރައްޔިތުންނަށް އެބަ އެނގެންޖެހޭ މި ވަނީ ކީއްކަން. ދެންމެ ޝަރީފް ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން ޕްލޭނެއް ނެތް. ޝަރީފް ތަން ހިންގުމަށްވުރެން އުޅެނީ ރައީސް ސޯލިހު ކައިރީގަ މެޑަލް ޖަހަން ވެގެން. އިނގޭތޯ؟ ކެމްޕޭނުގަ ރަށްރަށަށް އަރާފަ ރީނދޫ ތޮފި އަޅައިގެން ކެމްޕޭނުގަ އުޅެނީ. ތަނެއް ނުހިނގާ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންނަށް މި ކައުންސިލަށް، މި ކައުންސިލުން ހިދުމަތަކަށް އެދުނީމާ، ވަގުތީ ބޯޑެއް އަޅަން އެދުނީމާ، އެބަ ހިފަހައްޓާލަ ބޯޑު ނާޅާ ސްޓެލްކޯއިން ނުހިފެހެއްޓޭނެ. ނުހިފެހެއްޓޭނެ. ދެން މި ވިދާޅުވަނީ ތިތަނުން ދައްކަންޖެހޭ ފައިސާ ދައްކާނެ. ބަލަ، މާލޭގެ ރައްޔިތުންނަށް ދައްކަންޖެހޭ ފައިސާ އެބައޮތޭ ސްޓެލްކޯގަ. ޑެޕިއުޓީ މޭޔަރު އަތުގަ އޮންނާނެ މިހާރުވެސް ތަފްސީލު. އެއީ އަޅުގަނޑާ ޑެޕިއުޓީ މޭޔަރާ ކައުންސިލް އައިފާނާ އަދި ޓީމަކާ އަޅުންމެން ދިޔައިން. މި ކައުންސިލްގެ ދައުރުގެ ފުރަތަމަ އަހަރުގެ ތެރޭގަ މިހެން ހުރި މައްސަލަތައް ހައްލުކުރަން ބައިވަރު ފައިސާ އެބަހުރި ބިންތަކުން މާލޭގެ ރައްޔިތުންނަށް ދޭންޖެހޭ ފައިސާ ސްޓެލްކޯއިން ނުދީ. ދެން ގާނޫނީ ބަހުސްއަކަށް ގޮސްގެން ގާނޫނީ ޓީމަށް އެތަނުގެ ލޯޔަރުންނަށްވެސް ޖަވާބު ނުދެވޭ. އެތާގެ ފައިނޭންސް ޑިޕާޓްމަންޓަށް ޖަވާބު ނުދެވޭ. މާލޭގެ ބިމެއް ބޭނުން މި ކުރަނީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް ވިޔަފާރި އުސޫލު. އެއަށް ލާރި ދައްކަން ޖެހޭނެކަން އެއީ ކުޑަކުއްޖާއަށްވެސް އެނގެން ޖެހޭނެ ކަމެއް. ދެން މިއާ އަޅުވާފަ އަޅުގަނޑުމެން ފައިސާ ނުދެއްކިޔޭ ކިޔާފަ މީގެ ކުރީގަ އިނގޭތޯ، މީގެ ކުރީގަ މާލޭގެ ރައްޔިތުންނަށް އެބަ އެނގެންޖެހޭ ވަރަށް ސާފުކޮށް މި ވަނީ ކީއްކަން. މި ކައުންސިލްގެ ފުރަތަމަ ދުވަސްކޮޅު މި ކައުންސިލްގެ ފައިސާޔާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ އަމިއްލަ އެކައުންޓެއް، އަމިއްލަ އެކައުންޓެއް މޭޔަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ، އަމިއްލަ އެކައުންޓެއް ނުހުޅުވާ ސަރުކާރުން ހިފޭއްޓި މިންވަރު. އޭރު މުޅި ދައުލަތުން ސަރުކާރުން ކޮންޓްރޯލް ކުރަނީ މި ކައުންސިލްގެ އެކައުންޓު. ކައުންސިލްގެ އެކައުންޓު އަޅުގަނޑުމެންނަށް އާމްދަނީ ވަނީމާ، ފުރަތަމަ މި ދައްކަން ޖެހެނީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ދައްކަން ޖެހޭ ފައިސާ. އިނގޭތޯ ދައްކަން މި ޖެހެނީ. އެހެޔޮ ވެމްކޯ ވިޔަސް، އެހެޔޮ އެމްޑަބްލިއުއެސްސީ، އެހެޔޮ ސްޓެލްކޯ. ބަލަ، އެތަންތަނުން ދައްކަން ޖެހޭ ފައިސާ ދެއްކުމެއް ނޯވޭ. މީ ކިހާ ހެއްވާ ގޮތެއް؟ އެހެންވީމަ މި ދަންނަވަނީ، ސްޓެލްކޯއިން ދައްކާހާ ބިރަކަށް، މާލޭގެ ރައްޔިތުން މާލޭން ކަރަންޓު ކަނޑާލައިފިއްޔާ ދާންޖެހޭނެ ޝަރީފްމެން ގެ ކައިރިއަށް މުޒާހަރާ ކުރަން އެންމެން. ނުކެނޑޭނެ ކަރަންޓެއް. ކިހިނެއް ކެނޑޭނީ؟ ސްޓެލްކޯ ހިންގުމުގެ ބަދަލުގަ ރަށްރަށަކަށް ކެމްޕޭނަކަށް ޝަރީފަކަށް ނުދެވޭނެ. ޕްލޭނެއް އޮންނަންޖެހޭނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން ޕްލޭނަކާ އެއްގޮތަށް ސްޓެލްކޯއިން މިތަނަށް ގެނައިމަ އަޅުގަނޑުމެން ބަލާ ދިރާސާ ކޮށްފަ އެއީ ޓްރާންސްފޯމަރ ބަހައްޓަން ޖެހޭ ކަމެއްތޯ ނުވަތަ އެތަނުގަ އެ ބިމެއްގަ ޖާގަ އޮތްތޯ ބަލާފަ އަޅުގަނޑުމެންނަށް އެކަން ކޮށްދޭ. މީގަ ނުކުރާކަށް ނޫން މިއުޅެނީ. މާލޭގެ ރައްޔިތުންނަށް ޔަގީން ކުރައްވާ، މާލޭގެ ރައްޔިތުންނަށް އުނދަގޫވާ ކަމެއް، ދަތިވާ ކަމެއް މި ކައުންސިލަކުން ނުކުރާނެ. އަޅުގަނޑުމެން ނުކުރާނެ. އެހެން ނަމަވެސް، ހަމަ މިސާލަކަށް ވެދާނެ، މާދަމާ ވިލިމާލެއިން ކަރަންޓު ކެނޑެން އޮތީމަ ކަމަށް، އަޅުގަނޑުމެން އެ ބިން ނުދީފާނެ ކަމަށް ހަމަ ޕްލޭނެއްގެ ދަށުން ވެސް ކޮށްފާނެ ތިކަން. ޝަރީފު އިނގޭތޯ މި ދައްކަނީ. ސައިފުމެންނަށްވުރެ މާ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް މި ޝަރީފު އެނގޭނެ. އެއީ އިންތިހާބެއް ވަގަށް ނަގާފަ ހުރި މީހެއް. އެހެންވީމަ، ކޮންމެ ފަދަ ކަމެއްވެސް އޭނަ ކޮށްފާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އެހެންވީމަ، އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުގަނޑަކަށް ނުފެނޭ ތިޔަ ބިމަކަށް ގޮތެއް ނިންމާކަށް. އަޅުގަނޑަށް ފެންނަނީ ހަމަ މޭޔަރ ތި ވިދާޅުވި ގޮތަށް އެތަނަށް ގޮސް ސަރވޭކޮށް ބަލާ އެތަނުގަ އެވަރުގެ ޓްރާންސްފޯމަރެއް ބޭއްވޭހާ ޖާގަ ސްޓެލްކޯއަށް ދީފައި ގޯތި ތެރެއިން ލިބެން އޮތްތޯ ބަލާފަ އެކަން ކޮށްދޭން. އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ތިޔަކަށް ގޮތެއް ނިންމާފަ ޖެހިގެން އޮތް ބިމުން ބިން ކަނޑާފަ ސްޓެލްކޯއަކަށް ދޭކަށް ތާއީދެއް ނުކުރަން. ޝުކުރިއްޔާ. މިހާރު އާދެ، ބަހުސް ކުރުކޮށްލަން ވެސް ޖެހޭތީ އަދި އެއް އައިޓަމް އެބަ. މި ނަހުލާ އެ ހުށައެޅުމަށް އިދިކޮޅު ހިޔާލެއްތޯ ނޫނީ ހަމަ އެ ވާހަކަ ދެއްތޯ؟ ވަރަށް ކުރުކޮށް އިނގޭތަ؟ ވަރަށް ކުރުކޮށް. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުން ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ޓްރާންސްފޯމަރަކީ މި ކޮންމެ ތަނެއްގަ ވެސް ބެހެއްޓޭނެ އެއްޗެއް އިނގޭތޯ. ޓްރާންސްފޯމަރަކީ ޖެހިގެން އޮތް ބިން މިއަށް ޑިމާންޑް ކުރައްވާތީވެ އެއީ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ފަހަރުގަ ޖާގަ އެތަނުގަ އޮވެވެސް ދާނެ، ނެތިވެސް ހިނގައިދާނެ. މި ސްޓެލްކޯއަށް މިހާރު ދެވިފަ ހުރި ބިމުގަ އިނގޭތޯ. މި އޮވެއްޖެ ކަމަށް ވަންޏާ މި ވަރަށް ރަނގަޅު. ނެތްކަމަށް ވަންޏާ ވެސް ޖެހިގެން އޮތް ބިން ކޮންމެހެން އަޅުގަނޑުމެން ދޭކަށެއް ނުޖެހެޔޭ މި ދެންނެވީ އިނގޭތޯ. މި ޓްރާންސްފޯމަރު ބަހައްޓަން ކޮންމެހެން ޖެހޭ ކަމަށް ވަންޏާ އެތަނުގަ ޖާގަ ނެތިގެން އެހެން ސަރަހައްދެއްގަ ވެސް ޓްރާންސްފޯމަރު ބެހެއްޓޭނެ. އަޅުގަނޑުމެން ވެސް މި މޮޔައިންނެއް ނޫން. އެހެންވީމަ ހަމަ އެ ވާހަކަ ދަންނަވާލަން ބޭނުންވޭ. ޖެހިގެން އޮތް ބިން ދޭކަށް އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ތާއީދެއް ނުކުރަން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގެ ބޭނުން ހިފާލީ، އަޅުގަނޑު ހިތުން ކުރިން ދުވަހު އަޅުގަނޑުމެން މިގޮތަށް އައިސްގެން އަޅުމެން އިންނަ ރިޒަވޭޝަންސްތަކެއް ލާފަ އަނެއް ސްޓެލްކޯއަށް އަންގަން އިނގޭތޯ. އެ ރިޒަވޭޝަންސްތަކާ އެކީގަ އަޅުމެން ފާހަގަކުރިން އަޅުގަނޑަށް ހަމަ ވަރަށް އުނދަގޫވެގެން މިއުޅެނީ. އަޅުގަނޑަށް މި ކައުންސިލުން ސާފުކޮށްލަދޭން އެބަޖެހޭ ކާކު ހުއްދަ ދީގެންތޯ ތި ލެޑު ޕެނަލް ހަރުކޮށްގެން އުޅެނީ. މިތަނުން ހުއްދައެއް ދީގެން އުޅޭކަމަށް އަޅުގަނޑަށް ސާފުވަނީ އެކަން. އިނގޭތޯ؟ ކާކުތޯ ހުއްދަ ދިނީ ސާފުކުރަން އަޅުގަނޑު ބޭނުންވޭ. މިތަނަށް އެންމެ ލޯލާރިއެއް ވެސް ނުލިބޭ. މިތާގަ ބިންތަކަކުން ލާރި ނަގާ ކޮމާޝަލް ރޭޓުގަ އިސްތިހާރު ދައްކާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ޕްރޮމޯޓުކޮށްގެން ކުރަން މުޅި މާލޭގެ ލެޑު ޕެނަލް ޖަހަން ހުއްދަ ދިނީ ކާކުތޯ ސާފުކުރަން އަޅުގަނޑު ބޭނުން އެބަވޭ. މިތާގަ ބިންތަކެއްގަ މިތަނުން ހުއްދަ ނުހޯދާ އެ މަސައްކަތެއް ނުކުރެވޭނެކަން އެ ސާފުކޮށް އެނގެން އޮތް ހަގީގަތް. އެހެން ވެއްޖިޔާ ކުރިން ދުވަސް ތަކުރާރުކޮށް އަޅުގަނޑު މިތާ ދެންނެވިން، މިތަނުން އެ ހުއްދަ ދީފަ ދެއްޖިޔާ އެ ސިޓީ މި ކައުންސިލަށް ފެންނަން ޖެހޭނެ. މިތަނުން ހުއްދަ ދީފަ ދެއްޖިޔާ އެ ސިޓީ މި ކައުންސިލަށް ފެންނަން ޖެހޭނެ. ހުއްދަ ނުދޭ ކަމަށް ވަންޏާމު މި ވަގުތުން ވަގުތަށް އެކަން ހުއްޓުވަން ޖެހޭނެ. އެކަން ހުއްޓުވަން ޖެހޭނެ. އަޅުގަނޑު މި އެދެނީ މި ކައުންސިލްގަ ވަރަށް އިހުތިރާމާ އެކީގަ އެ ސިޓީ މިތަނުން ފޮނުވާފަ ދެއްޖިޔާ އެ ސިޓީ މި ކައުންސިލަށް ފްލޯއަށް ދައްކަދޭން. ނުދޭ ކަމަށް ވަންޏާ ވަގުތުން ވަގުތަށް އެކަން ހުއްޓަން ސްޓެލްކޯ އެ ސިޓީއެއް ފޮނުވަދޭން. އަޅުގަނޑު އެދެން ކައުންސިލަރުން މި ތާއީދު. ހުއްދައެއް ނުދެން އަޅުގަނޑު ދެއްތޯ؟ އާދެ، ހުއްދައެއް ދީފައެއް ނެތް އަޅުގަނޑުމެން އިނގޭތޯ؟ އާދެ، ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. ނަހުލާގެ އެ ވާހަކައިން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު. ކޮންމެހެން ޖެހިގެން އޮތް ބިމެއް ހޯދާކަށް އެދޭނެ ކަމެއް ނެތް ބިން ބޮޑުކުރަން ނޫނިއްޔާ. އަނެއްކާ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މާލޭ ސިޓީގަވެސް ސްޓެލްކޯއަށް ސަބްސްޓޭޝަން ބަހައްޓަން ދީފަ ހުރި ތަންތަނުގަ މަތިމައްޗަށްވެސް އެތަނުގަ ފޯމަރުތައް، ސަބްސްޓޭޝަންތަކުގަ ފޯމަރުތައް ބަހައްޓާ ތަން. އެހެންވީމަ، މިހާރުވެސް ވިލިނގިލީގެ ބިމަކީ ހަމަ އެކަށީގެންވާ ބޮޑު ބިމެއް. އެތަނުގަ ކޮންމެހެން ގްރައުންޑުގަ ފޯމަރު އިންނާކަށް ނުޖެހޭ. އެހެންވެ، އެބޭފުޅުންނަށް އޭތި ބިމުން މައްޗަށް ވެސް ހިއްލޭނެ. އެހެންވެ، ކޮންމެހެން އެތަނާ ގުޅުވައިގެން އެބޭފުޅުން ބިމެއް ހޯދަން އެދެނީ ހަމަ އަޅުގަނޑަށް ވެސް ވިސްނޭ ގޮތުގަ ބިން ބޮޑުކުރަން. އެހެންވެ، އަޅުގަނޑު އެއްގޮތަކަށް ތާއީދެއް ނޫން އެތަނާ ގުޅުވައިގެން އެބޭފުޅުންނަށް އިތުރު ބިމެއް ދޭކަށް. އެބޭފުޅުން ޖެހޭނެ އަޅުގަނޑުމެންނަށް އެހެން ސޮލިއުޝަނެއް ދައްކަން. ފޯމަރު ހަރުކުރެވޭނެ. އެބޭފުޅުންނަށް ފޯމަރު ހަރުކުރެވެން ޖެހޭނެ. ދެން އަދި، އަނެއް، މި ސައިފް ފާހަގަ ކުރެއްވިހެން އަޅުގަނޑުމެން ކުރިން ވެސް، އަނެއް، މި ކުރީގަ މި ބިން ހޯދަން އެދުނު އެދުމުގަ ވެސް އަޅުގަނޑުމެން އޮންނާނެ އޭގަ މި ހުށައެޅުންތަކެއް ހުށައަޅާފަ އެބޭފުޅުން މިކޮޅަށް ޕްލޭނެއް ހުށައަޅަން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އެބޭފުޅުން އެ ކުރިއަށް އޮތް ތަނުގަ ސްޓެލްކޯއަށް ބިން ބޭނުންވާނެ ގޮތާ ކުރިއަށް އޮތް އަހަރުތަކުގަ އެ ޕްލޭނަކާ އެއްކޮށް މިކޮޅަށް ހުށަހަޅަން އަޅުގަނޑަށް ފެނޭ މި ސިޓީއަށް ޖަވާބު ދޭން އެބޭފުޅުންނަށް. އަޅުގަނޑުމެން ކުރިން އެބޭފުޅުންނަށް ޖަވާބު ދެއްވާފަ އެއްގޮތަށް އެބޭފުޅުންގެ ކުރިއަށް އޮތް ޕްލޭނާ އެއްކޮށް މިތަނަށް ހުށަހަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބަހުސް ކުރެވިފަ މި އައިފަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ހަމަ އަޅުގަނޑު ހަމަ މި އަނެއް ދެން ހުށަހެޅި ހުށަހެޅުންތަކަށް ވެސް ތާއީދު ދީފަ. ދެން ދެންމެ އަނެއް ޑެޕިއުޓީ ހުށަހެޅުއްވި ހުށަހެޅުމުގަ ދެން އެ ސުވާލަށް ޖަވާބު ލިބިއްޖެ. އަނެއް މިކޮޅުން ސިޓީއެއް ފޮނުވާފަ ނުވާ ކަމަށް އެ ހުއްދަ ދީފަ. ދެން އަނެއް އެކަމަކު އަނެއް އެއާ އެކީގަ ހަމަ ސްޓެލްކޯއަށް ހަމަ ސިޓީއެއް ފޮނުވާފަ އެކަން ވަގުތުން ހުއްޓުމަށް ސްޓެލްކޯއިން އެންގުމަށް ހަމަ ސިޓީއެއް ފޮނުވަން ހަމަ އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ. މިތަނުން ކަނޑައަޅާ އުސޫލެއްގެ މަތިން ނޫނީ އެކަންކަން ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް. ޝުކުރިއްޔާ. އެއީ ހަމަ ވަރަށް ސާފު ކަމެއް. އަޅުގަނޑު މިތަނުން ނިންމާފަ އޮންނާނެ އެތަން ވިޔަފާރި ބޭނުމަކަށް އެއްވެސް އިތުރު ބޭނުމަކަށް ބޭނުމެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެކަން ކުރިއަށް ގެންދަން ޖެހޭނެ. އިނގޭތޯ؟ އެކަން ހަމަ އަޅުގަނޑުމެން އެބޭފުޅުން ޖަވާބުދާރީ ވާން ޖެހޭނެ އެތަން އެހެން ގޮތަކަށް ބޭނުން ކުރާ މައްސަލައިގަ. އާދެ، އެހެންވީމަ މި ސްޓެލްކޯއިން މި އެދިފައިވާ މައްސަލައިގަ އެބޭފުޅުންގެ އިމުގެ ތެރޭގަ އެ އޮތް ޖާގަ އޮތް މިންވަރު އަޅުގަނޑުމެން ވެސް ބެލުމާ އަދި ބަލާފަ އަދި އެ ޖާގައިގެ ތެރެއިން އެކަން ހަމަޖެއްސުމަށް އެބޭފުޅުންނަށް ދަންނަވަން. ދެން މި އެ ޖާގައިގެ ތެރޭގަ ހަމަ ނުޖެއްސޭނެ ހާލަތެއް އައިއްސިއްޔާ ދެން އަޅުގަނޑުމެން އިތުރަށް މަޝްވަރާ ކުރާ ގޮތަށް. މިވަގުތު އަޅުގަނޑުމެން ހަމަ ފުރަތަމަ ހުށަހަޅާނީ އަޅުގަނޑުމެން ވެސް އެތަން ބަލާފަ. އާދެ، އަދި އޭގެ އިތުރަށް ކުރިއަށް އޮތް 3 އަހަރަށް، މި މަދުވެގެން 3 އަހަރަށް މާލެ ސިޓީގެ ސަރަހައްދުން ސްޓެލްކޯއަށް ޖާގަ ބޭނުންވާ ވަރުގެ މައުލޫމާތު އެ ހިމެނޭ ޕްލޭނެއް އަޅުގަނޑުމެންނަށް ލިބެން ވާނެ ކަމަށް. އޯކޭ. އެހެންވީމަ މިގޮތަށް ކުރިއަށް ގެންދަން އެބޭފުޅުންނަށް ދަންނަވަން. ތާއީދު ކުރާ ބޭފުޅުން ވޯޓަކަށް އަޅުގަނޑު ދަންނަވާލަން. ވޯޓު. އާދެ. ޝުކުރިއްޔާ. ތާއީދު. ޝުކުރިއްޔާ. ފަހު މައްސަލަ މިހާރު، އާދެ، މިވެސް ހަމަ ބިމެއް ނޫން، މީ މަގަކާ ބެހޭ މައްސަލައެއް. ޕޮލިސްގެ ހެންވޭރު ފޯ ވިންޑްސް އިމާރާތް. އެބޭފުޅުންގެ ސިޓީ ތިބޭފުޅުން އަތްޕުޅުގަ މިއޮތީ. ފޯ ވިންޑްސް އިމާރާތް އެއީ ތީ ހެންވޭރު ދަނޑު ކުރިމަތީ އިންނަ އިމާރާތް. އިންވެގެން އިމާރާތް ހިމެނޭ ސަރަހައްދުގަ ހަތަރު ފުޅުލީ ވެހިކަލް ޕާކްކުރަން އިންތިޒާމް ހަމަޖެހިފަ ނުވާތީ، އިމާރާތުގެ ވެހިކަލް ޕާކިން ހެދިފައިވާ ސަރަހައްދަށް ވަދެ ނިކުތުމަށް ލަންސިމޫ ގޯޅީގަ ނޯ ޕާކިން ބޯޑު ހަރުކުރުމާ މަގު ކުރުން. މީ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާނެ ކަމެއްހެން ހީވާތީ މި އަދި އަމުދުން މި އަޅުގަނޑުމެން މިހާރު ދެން މިވަރު ކަމެއް ނިންމަން ވާނީ ވަރަށް ވިސްނާފަ. އެއީ މަގެއް ލަންސިމޫ ގޯޅި ނޯ ޕާކިން މަގަކަށް ހަދަން ބޯޑު ހަރުކުރުމަށް މިއޮތީ އެދިފަ. އެހެންވީމަ މިކަން ކޮށްފިއްޔާ އޭގެ އަންނާނެ ރިޕަކަޝަންސްއަށް ވިސްނަން ވާނެ. އާދެ، ރަމީޒް. ޝުކުރިއްޔާ މޭޔަރ. މި ލަންސިމޫ ގޯޅިއަކީ ވަރަށް ހިމަ ގޯޅިއެއް. އެއީ ވެސްޓަން ޔޫނިއަން ކުރީގެ ޖެހިގެން ގޯޅި. އެ ގޯޅިން ޕޮލިސް ސަރވިސުން ތިއޮތީ ވަރަށް ބައިވަރު ޕާކިންތަކެއް ނަގަން އަނެއް ރިކުއެސްޓް ކޮށްފަ. ތީ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ވެސް ތާއީދު ކުރަން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންވީމަ ތީތި މި ތިކަން ކުރުމަށް އަޅުގަނޑު އިންކާރު ކުރަން ތި. ވަރަށް ހަނި، ވަރަށް ގިނަ ސައިކަލްތައް ބަހައްޓާފަ ހުންނަ މަގެއް. އައިފަން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ހަމަ އަޅުގަނޑުވެސް ހަމަ މީގަ ހަމަ މިކަން މި ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން ކަމަށް ހަމަ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުން. ދެން މި ފްރީ ވިންޑް، މި ފޯ ވިންޑް އިމާރާތް، މި ޕޮލިސް ސްޓޭޝަން މި އިންނަނީ ވެސް މަޖީދު މަގުގެ ކަންމައްޗަކަށް އިންނަ އިމާރާތެއް. ދެން އަޅުގަނޑަކަށް ހަމަ އެއްވެސް ގޮތަކަށް ނޭނގޭ ޕޮލިސް ސްޓޭޝަނަށް އިންނަ ކޮންމެ ސަރަހައްދެއް މި ޕާކު ނުކުރެވޭ ގޮތަށް މި ހަދަން މިވަނީ ކީއްވެގެން ކަމެއް. މި އާއްމު ރައްޔިތުންނަށް ލުއިފަސޭހަ ނޫނީ އާއްމު ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ފުލުހުން ފުރަތަމަ ކަށަވަރު ނުކޮށްދީގެން މިވަނީ. އަދިވެސް އޭގެ އެކަން ނުވެގެން އުޅޭ ތާގަވެސް ފުލުހުންގެ ފަރާތުން ދެންވެސް މި ބަލަނީ ރައްޔިތުންނަށް އިތުރު އުނދަގުލެއްކޮށް، އިތުރު ނުހުރައްޕާނެއްކޮށް، މި ދުއްތުރާއެއް ކުރެވޭނެ ގޮތަކަށް ކަންކަން ކުރުން. ފުލުހުންނަށް އެބަ އެނގޭ މިހާރުވެސް މާލޭގަ ސްޓިކާ ޖަހާތީ ރައްޔިތުން އެކަމާ އިންތިހާއަށް ހިތްހަމަނުޖެހިފަކަން ހުރި. މިހެން މިކަން އޮއްވަވެސް ހަމަ ފުލުހުން މި ބޭނުންވަނީ އަނެއްކާވެސް އެއްކަލަ ރައްޔިތުން ޕާކްކޮށްލަން ވެގެން މި އޮތް އަނެއް ތަންކޮޅުގަ ހުރި ޕާކިންތައް ނަގާ، އެތަން މި ބޭފުޅުންގެ ބޭނުމަށް އެ މަގު ކްލިއަރކޮށް ނޫނީ ކަމެއް ކުރަން. އެހެންމަ މިގޮތަށް މިކަންކަމެއް ނުވާނެ. ހަގީގަތުގަ މާލޭގަ މިހާރުވެސް މި ސަރުކާރުގެ ވައުދެއް މި ޕާކްކުރާނެ ޖާގަ ނުދައްކާ ސްޓިކާ ނުޖެހުން. އެހެންމަ ހަގީގަތުގަ މިއަދުވެސް އިންތިހާއަށް ހަމަ ޕާކިން ސްޓިކާ ޖެހުމާ ރައްޔިތުން އެކި އެކި ކަންކަމުގަ ޖޫރިމަނާ ކުރުން ދަނީ ހަމަ ހައްދު ފަހަނަ އަޅަން. އެހެންމަ އަޅުގަނޑު ހަމަ އެއްވެސް ވަރަކަށް އަދިވެސް ހަމަ މިކަމަކަށް ތާއީދު ހަމަ ނުކުރާ ވާހަކަ ދަންނަވަން. ހަމަ މީގަ ހަމަ އަޅުގަނޑުމެން މީގަ ޖަވާބުގަ މިކަން މީ ވާން ނެތްކަމެއް ގޮތުގަ ހަމަ އަޅުގަނޑު ފުލުހުންނަށް އެންގުމަށް ހަމަ އަޅުގަނޑު ހަމަ އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. މި އިމާރާތް މިތާނގަ ހުއްޓަކާ، މިތާނގަ އުފެދުނު ގޯޅިއެއް ނޫން މި ގޯޅިއަކީ. މި ގޯޅިއަކީ ވަރަށް ޒަމާންވީ މި މާލެ އުފެދުނުއިރުގަވެސް މި ތަނުގަ އޮތް ހަމަ ހަނި ގޯޅިއެއް މި ގޯޅިއަކީ. މި ގޯޅި މިހެން އޮއްވާ މި އިމާރާތް ޕްލޭން ކޮށްގެން އިމާރާތް މި ހެދީވެސް. ހެދިއިރުގަ މި ބޭފުޅުންނަށް އިނގެންވާނެ ނޫންތޯ މި ހަނި ގޯޅިއަށް ގަރާޖް ބައި ލައިގެން ނުވާނެކަން. މަޖީދީ މަގު މަތީ ބޮޑުސިނގާ ފުޅާ މަގެއް. އެންއިރުގަ މަޖީދީ މަގުން މި ބޭފުޅުންގެ ގަރާޖަށް ވެހިކަލް ވެއްދޭނެ ގޮތަކަށް ނޫންތޯއޭ މިތަން މި ބޭފުޅުން ޑިޒައިން ކުރަން ޖެހޭނީ. އަނެއްކާ މިހާރުވެސް ހަމަ އެގޮތަށް އެކަން ބަދަލު ކުރެވެން ވެސް އޮބޭ. ގްރައުންޑް ފްލޯގަ އެ ބޭފުޅުން ކަންމައްޗަށް ލާފަ އެނދަ އޮފީސް ބައި ހަމަ އެތެރެ ބަޔަށް ލާފަ މަޖީދީ މަގުން ވެހިކަލް ވެއްދޭ ގޮތަށް މި ބޭފުޅުންނަށް ބަދަލު ކުރެވެން އޮބޭ. އެކަމަކު މީގެ ބަދަލުގަ ގާތްގަނޑަކަށް 86 ފޫޓު މަގުމަތިން އެއްކޮޅުން އަނެއްކޮޅަށް ނަގަން މި ޖެހެނީ ގޯޅި ކަންމަތިން ފުރިގެން އެތެރެއަށް. ނެގީމަ އެ ހިސާބުގަނޑުގަ ދިރިއުޅޭ ރައްޔިތުންގެ ހުރިހާ ސައިކަލްތައް ޕާކުކުރާނީ ކޮންތާކުތޯ؟ މަޖީދީ މަގަކީ ނޯ ޕާކިން މަގެއް، މަޖީދީ މަގު މަތީ ނޯ ޕާކިން ހަދާފަ، މަޖީދީ މަގާ ގުޅިފަ ހުރި ގޯޅިތަކު ތެރެއިން ގޯޅިއަކުން 86 ފޫޓުގެ ނޯ ޕާކިން ހެދީމާ ދެން އެ ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންގެ ސައިކަލްތައް ޕާކުކުރާނީ ކޮންތާކުތޯ؟ ފުލުހުން ދައްކާނެތޯ އެތަން؟ ނޫނިއްޔާ ފުލުހުން ކުރައްވާނެ ކަމަކީ އެތާ ތެރޭގަ ތިބެފަ ނިކުމެ މަޖީދީ މަގު ސައިކަލް ބެހެއްޓީމަ ސްޓިކާ ޖަހާނީތޯ؟ ނޫނީ އެބޭފުޅުންނަށް ސައިކަލް ބަހައްޓަން ޖާގައެއް ދެއްވާނީތޯ؟ ނޫނީ ތިމަންނަމެންނަށް އެތަނަށް ވެހިކަލް މަޖީދީ މަގުން ވެއްދޭނެ ގޮތަކަށް ގްރައުންޑް ފްލޯ ޕްލޭން ބަދަލު ކުރާނީތޯ؟ ފުލުހުން މިކަން މާ ވަކި ގޮތެއް އެބަ ނިންމަންޖެހޭ. އަޅުގަނޑުމެންނަކަށް ނެތް މާލޭގެ ރައްޔިތުން ޕާކުކުރަން، ސައިކަލް ޕާކުކުރަން އޮތް ގޯޅިން 86 ފޫޓު ފުލުހުންނަށް ދެވޭކަށެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އެހެންވެސް ކައުންސިލަރުން އެ ވިދާޅުވި ހެން އިނގޭތޯ މިތަން ޕްލޭން ކުރިއިރު އަޅުގަނޑަށް ލަންސިމޫ ގޯޅި އެހާ ހިމަކޮށެއް ނޫން ކަންނޭނގެ އޮތީކީ. އެހެން ކަންނޭނގެ އެ ވަނީ. ދެން މިއަދު ޓަސްލާފަ ގޯޅި ހިމަވީ ކަންނޭނގެ. އެތަން އެޅިއިރުވެސް ގައިމު އިނގޭނެ ނޫންތޯ ލަންސިމޫ ގޯޅިއަކީ ކިހިނެއް އޮތް ތަނެއްކަމާ، ޒަމީރު އެ ވިދާޅުވި ގޮތަށް އެ ގޯޅީގެ ތެރެއަށް ބޮޑު މި ޕާކިން ގަރާޖެއް ލާއިރުގަ ގެނެސް ކާރާ ވެހިކަލް ނުވެއްދޭނެކަން. ދެން އެވަރެއް ޕްލޭނެއް ނުކުރައްވާ. އެހެން ނަމަވެސް ދެން އަޅުގަނޑުމެން އެކަމަށް ސޮލިއުޝަނެއް ހޯދަން ނުދޭކަށް ނޫން. އެހެން ނަމަވެސް އާއްމުންނަށް ގެއްލުން، ދައުލަތް ހިނގަން ޖެހެނީ ދައުލަތުގެ މުވައްޒަފުންނާ ދައުލަތުގެ އޮފީސްތައް ހިންގުމުގެ ފަސޭހައަކަށް ނޫން. ރައްޔިތުންނަށް ހިނގާ ތަނެއް ދައުލަތަކީ. ފުލުސް އޮފީސް ވެސް ހިނގަނީ ރައްޔިތުންނަށް، ސިޓީ ކައުންސިލް ވެސް ހިނގަނީ ރައްޔިތުންނަށް ފަސޭހަކޮށްދޭ. އެހެމަ ރައްޔިތުންގެ ހައްގުތަކަށް އުނިކަން ލިބޭނެ ގޮތަށް، ރައްޔިތުންނަށް ދަތިވާނެ ގޮތަށް ސޮލިއުޝަނެއް ނުހޯދާ ހަމަ ފުލުހުންނަށް ފަސޭހަކޮށްދޭކަށް އަޅުގަނޑުމެންނަކަށް މިކަމެއް މިގޮތަކަށް ނުކުރެވޭނެ. ދެން އޮތް އަނެއް ވާހަކަޔަކީ ފުލުހުންނަކީ ސްޓިކާ ޖެހުމުގެ ބާރާ އިޚްތިޔާރު ލިބިގެންވާ މީހުން. އެހެންވީމަ، އެ ގޯޅީގަ އަޅުގަނޑު ހިތުން މި އެބޭފުޅުންގެ ގަރާޖަށް ނުވެއްދޭ ވަރަށް އެއްޗެއް ބޭރަށް ދިއްވެފަ ހުރެއްޖިޔާ، އެބޭފުޅުން ސްޓިކާ ޖައްސަވާ ނޫނީ އެ ގާނޫނީ އިމުގެ ތެރެއިން އެބޭފުޅުން އަޅުއްވަން ޖެހޭ ފިޔަވަޅެއް އަޅުއްވާގެން އެކަން ކުރެއްވޭނެ. އެކަމް އެބޭފުޅުން ކޮންވީނިއަންސަށްޓަކާ، ފަސޭހަ ކުރުމަށްޓަކާ، އެބޭފުޅުންނަށް އަރާމުގަ އުޅުއްވޭނެ ގޮތް މެދުވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވަރަށް ދައްޗޭ އަމްދުން ސަރުކާރުން ޕާކިން ބިލްޑިންއެއް އެޅިޔަ ނުދީ ހިފަހައްޓަމުންދާ އިރުގަ، ރައްޔިތުންގެ ހައްގު ކޮމްޕްރޮމައިޒް ކޮށްފަ، ރައްޔިތުންނަށް ދަތިވާނެ ގޮތް ހަދާ ފުލުހުންނަށް ފަސޭހަކޮށްދެވޭކަށް މިތަނަކަށް ނެތޭ. އެހެނެއް ނޫން، އަޅުގަނޑުމެން ހަމަ އެކޮމޮޑޭޓް ކޮށްދޭން. އަދިވެސް އެތަން އަޅުގަނޑުވެސް އަންޑަސްޓޭންޑް ވޭ، އެތަނު ލަންސިމޫ ގޯޅި ތެރެއިން ވަދެވޭ ގޮތަށް ޕާކިންއެއް އެއްވެސް ބުއްދިއެއް ނެތި ހައްދަވާފައި އޮތީ. ދެން އެތަނަށް އެއްޗެއް ވައްދަން ދަތިވާ ކަމަށް ވަންޏާ ކުރިމަތީގަ މާ ބޮޑަށް މިދަންނަވާ ގޮތަށް ބޭރަށް ސައިކަލެއް ހުރިއްޔާ ދެން ސްޓިކާ ޖައްސަވަންވީ ނޫންތޯ؟ އަޅުގަނޑުމެންނަކަށް ކިހިނެއްތޯ ޕާކިން އެއްކޮށް އުވާލެވޭނީ؟ އެމަ މި ޕްލޮޓު ގެއްލިފަ ތިބި ބަޔަކު ކަންކަން ކުރަން ހަވާލުވީމަ ވާ ގޮތެއްހެން އަޅުގަނޑަށް ހީވަނީ މި ރައްޔިތުން ފޯކަސްއަކީ. އެ ފުލުހުންނެއްވެސް ނޫން، އަދި އަޅުގަނޑުމެންނެއްވެސް ނޫން، އަދި ދައުލަތުގެ މުއައްސަސާތަކާ މުވައްޒަފުންނެއްވެސް ނޫން. ރައްޔިތުންނަށް ދަތިވާ ގޮތަށް އެކަން ކުރުމަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުވެވޭނެ. ޝުކުރިއްޔާ. އާދެ، މި ކުރެހުމަށް ބަލާލާއިރު މީގަ މިއޮތީ މުޅިން އެކޮޅުކޮޅު ނޫންތޯ މި މައްސަލަ. މި އަނެއް އޮފީސް ޖާގަ އެތެރެއަށްލާ ޕާކިން މަޖީދީ މަގު ފަޅިއަށް ލީނަމަ މުޅި މައްސަލަ ހައްލުވީ. އެހެންވީމަ، މި ކަމެއް އަޅުގަނޑުމެން އެއްވެސް މީހަކު ތާއީދެއް ނުކުރޭ. އާދެ، އެހެންވީމަ، އަޅުގަނޑުމެން މި ހުށަހެޅިފައިވާ މައްސަލައިގަ ފުލުސް އޮފީހަށް ދަންނަވަން މިގޮތަށް މިކަން ހަމަޖައްސާދެވެން ނެތްކަމަށް، އެބޭފުޅުންގެ އިމާރާތުގެ އެތެރޭގެ ރީ އެރޭންޖްމަންޓް އެހެން ގޮތަކަށް ބަދަލު ކުރައްވާ މަޖީދީ މަގުން ވަދެވޭ ގޮތަށް ބަދަލު ކުރުމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ވާހަކަ ދަންނަވަން. އެގޮތަށް ދަންނަވަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، އިއްތިފާގުން ފާސް. ޝުކުރިއްޔާ. މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ، މާފުކުރާ، އާދެ. ވޯޓް ދެއްވިކަމަށް ބަލާ އަޅުގަނޑަށް އިޢުލާނުވެސް ކޮށްލެވިއްޖެ. އާދެ. މި ހުށަހެޅިފައިވާ މައްސަލަތައް ނިމުމާއެކީގަ މިއަދުގެ ބައްދަލުވުން އަޅުގަނޑު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.